އައިންތު ރެޑީތަ؟ ޔާ. ހިނގާ އިސާމް ފަށަމާ ދޯ، ވަގުތު ސަލާމަތް ކުރުމުގެ ގޮތުން އަނެއް ދެން އެހެން ބައިވެރިން ހަމަ ޖޮއިން ކުރަމުން ގެންދާނެ ދޯ. އޯކޭ. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ހުރިހާ ބައިވެރިންނަށް ވެސް މަރުޙަބާ. މިރޭ މި ބައްދަލުވުން އެހެން ނޫނިއްޔާ މި ސެޝަންގަ މައިގަނޑު ގޮތެއްގަ އަހަރުން އެންމެން ވެސް މި ގަބޫލުކުރާ ގަބޫލުކުރުންތަކުގެ ތެރޭގަ ދަރިން ތަރުބިޔަތު ކުރުމަކީ ވަރަށް ބުރަ ޒިންމާއެއްކަން އެންމެން ވެސް އެބަ ހަމަ ގަބޫލު. އެހެންވީމަ، އެކުދިން މި ދުނިޔެއިން އުފަންވި ހިސާބުން ފެށިގެން އެދަރިން ތަރުބިޔަތު ކުރުމުގަ ހުރިހާ ޒިންމާއެއް މި އެޅިފަ މިވަނީ މައިންބަފައިން ނުވަތަ ބެލެނިވެރިންގެ ބޮލުގަ. މި ޒިންމާ އެންމެ އެދެވޭ ގޮތުގަ އަދާކުރުމަށްޓަކާ މައިންބަފައިން އަތުކުރި އޮޅާލަން އެބަޖެހޭ. ދަރިންނަކީ މައިންބަފައިންނަށްވާ އަމާނާތެއް. އެ ދަރިން ހެޔޮގޮތުގަ ތަރުބިޔަތު ކުރުމަކީ އިސްލާމްދީނުގަ ނުހަނު ބާރު އަޅުއްވާފައިވާ ކަމެއް. އަޅުގަނޑުމެން ދަސްކޮށްދޭ ކަންކަން ވާން މިޖެހެނީ އެކުދިން ހެދިބޮޑުވާ އަދި ހެޔޮ ބަދަލުތަކެއް ގެންނަ ކަންކަން ކަމުގަ. މިގޮތުން ދަރިންގެ ކިބައިގަ ހާއްސަ ނުވަތަ މުހިއްމު ވެލިއުސްތަކެއް ހަރުލެއްވުމަކީ އެކުދިން ބޭނުންތެރި ބަޔަކަށް ހެދުމަށްޓަކާ ވަރަށް މުހިއްމު ކަމެއް. އަދި މި މުޖްތަމަޢު މިއަށްވުރެ ރަނގަޅު މުޖްތަމަޢަކަށް ހެދުމަށްޓަކާ ވަރަށް މުހިއްމު ކަމެއް. އެހެންކަމުން އަޅުގަނޑުމެން ޕްރޮފެޝަނަލް ކޯޗިން އެންޑް މެންޓަރިން އެސޯސިއޭޝަންގެ ފަރާތުން މި ސީރީޒް އޮފް ސެޝަންސްތަކެއް ބާއްވަން ގަސްތުކުރި ހިސާބުން އެންމެ ފުރަތަމައިނުން ވެސް ހަމަ އެންމެ ޅަފަތުން ފެށިގެން ކުޑަކުދިންނާ ހިސާބުން ފެށުން އެ ވަރަށް މުހިއްމު ކަމެއްގަ ދެކިގެން މިރޭގެ ފުރަތަމަ ސެޝަން މި ހާއްސަ މިކޮށްލަނީ ވެލިއު ބޭސްޑް ކޯޗިންގާ ބެހޭ ގޮތުން. އަދި ހާއްސަކޮށް ޕޭރެންޓިން މިބަޔަށް ހާއްސަ އަލިއަޅުވާލާ، މިބަޔަށް ހާއްސަ ކޮށްލައިގެން. އެހެންވެ މި ޓޮޕިކާ ބެހޭ ގޮތުން ވާހަކަ ދައްކާލުމަށްޓަކާ އަޅުގަނޑުމެންނާ އެކީގަ މިރޭ ޕެނަލިސްޓުންގެ ގޮތުގަ މި ބައިވެރި މިވަނީ ލީޑަޝިޕް ކޯޗް އަދި ޓްރޭނަރ އަދި ސްޕީކަރ ޑިއުޑްރޮޕް ޝަހީނާ، International Trainer on Living Values Education މިސް އާމިނަތު އިސްމާއިލް، އަދި ލީޑިން ޓީޗަރ ކާފަތޮޅު ސްކޫލް، ކެމްޕަސް މެނޭޖަރ އެމްއައި އައިޝަތު އަޒްކާ އިސްމާއިލް. އެހެންވީމަ މި ތިން ބޭފުޅުންނަށް އަދި ތި ބައިވެރިވި އޯޑިއަންސްގެ ހުރިހާ އެންމެނަށް ވެސް ވަރަށް ހޫނު މަރުޙަބާއަކާ އެކީގަ މިރޭގެ ސެޝަން ފަށާނަން. ކުރިން ވެސް ބުނެވުނު ފަދައިން މިރޭގެ ސެޝަންއަކީ Value Based Coaching for Effective Parenting. މިރޭގެ ސެޝަން ކުރިއަށް ދާއިރު މައިގަނޑު ގޮތެއްގަ މި ބަހާލެވިގެން މިވަނީ ތިން ބައެއްގެ މައްޗަށް ނުވަތަ ތިން ރައުންޑެއްގެ މައްޗަށް. އެހެންވީމަ މި ކޮންމެ ރައުންޑެއްގަ ވެސް ކޮންމެ ޕެނަލިސްޓަކަށް ވެސް ސުވާލުތަކެއް ކުރެވިގެން ދާނެ. އަދި މި ސުވާލުތަކަށް ޖަވާބު ދިނުމާއެކީގަ ހަމަ ކުރިއަށް ދާ ވަރަކަށް މި ތިން ރައުންޑް ނިންމާލުމަށް ފަހު ހަމަ މުޅި އޯޑިއަންސަށް ހުޅުވާލެވިގެން ދާނެ ސުވާލު ކުރުމުގެ ފުރުސަތު ވެސް. އެހާ ހިސާބަށް މަޑު ނުކޮށް ހަމަ ބޭނުންވެއްޖެ ހާލަތެއްގަ ޗެޓް މެދުވެރިކޮށް ވެސް ހަމަ ސުވާލުތައް ކުރިއަށް ހަމަ ހުށަހަޅަމުން ގެންދަންވީ. އެހެންވީމަ އެ ކުއެސްޗަން އެންޑް އާންސަރ ހިސާބަށް ދިޔައިމަ ހަމަ އެ ރެސްޕެކްޓިވް ބޭފުޅަކަށް ހަމަ ހުޅުވާލައިގެން، ޕެނަލިސްޓުންނަށް ހުޅުވާލައިގެން އެ ސުވާލުތަކުގެ ޖަވާބު އިރާދަކުރެއްވިޔާ މިރޭ ފޯރުކޮށްދެވޭތޯ މަސައްކަތް ކުރާނަން. އެހެންވީމަ ލަސްނުކޮށް ހިނގާ ފުރަތަމަ ރައުންޑާއެކީ ފަށަމާ. އެންމެ ފުރަތަމަ ސުވާލު ކޮށްލަން މި ބޭނުން މިވަނީ ޑިއުޑްރޮޕް ޝަހީނާއަށް. ފުރަތަމަ ސުވާލަކީ، އަހަރުމެން މައިންބަފައިން ވެލިއުސްތަކެއް ދެނެގަތުމަށްޓަކާ ކުރެވޭނީ ކޮންކަހަލަ ކަންތައްތަކެއްބާއޭ؟ އަދި ކުދިން ބަލާބޮޑުކުރުމުގަ މި ވެލިއުސްތައް ބޭނުންކުރާނީ ކިހިނެއްބާއޭ؟ އާދެ. ޝުކުރިއްޔާ އިސާމް. އަނެއް އަޅުގަނޑުމެންނާ އެކު މިރޭ މި ބައިވެރިވި ހުރިހާ ބައިވެރިންނަށް އަނެއް އޯޑިއަންސްގަ މި ސެޝަން އަޑުއަހާލުމަށްޓަކާ މި ބައިވެރިވި ހުރިހާ ބައިވެރިންނަށް ވެސް ހަމަ އެއްފަހަރު އަދި އެއްފަހަރު ޝުކުރު އަދާކޮށްލަން އަޅުގަނޑު ބޭނުންވޭ. އެއީ އަނެއް ޕިކޮމާގެ ރައީސްގެ ހައިސިއްޔަތުން އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތުގަ ތިބޭފުޅުން ދެއްވާ އެއްބާރުލުމަށްޓަކާ ޝުކުރު އަދާކުރަން. އަދި އަޅުގަނޑުމެންގެ މަގްސަދަކީ ރާއްޖޭގެ ކޯޗިން ކަލްޗާއެއް ގާއިމު ކުރުމަށްޓަކާ، އަޅުގަނޑުމެން ކޮންމެ މީހަކީ ކޯޗެއްގެ ގޮތުގަ ހަރަކާތް ކުރެވޭނެ މީހަކަށް ހެދުމަށްޓަކާ އަޅުގަނޑުމެން މި މަސައްކަތް ކުރަނީ. މިހާރު ކޯޗެއްގެ ވާހަކަ ދައްކާލީމަ، އަނެއް ތިބޭފުޅުން ހިތަށް އަރާފާނެ ކާކު ބާއޭ ކޯޗަކީ. އެހެންވީމަ އަޅުގަނޑުގެ އިސާމް އަޅުގަނޑަށް ހުށަހަޅާލި ސުވާލަށް ދިއުމުގެ ކުރިން އަޅުގަނޑު ކުޑަކޮށް ކޯޗިންނަކީ ކޮބައިކަން ތި ބޭފުޅުންނަށް އަނެއް ދަންނަވާލަދޭނަން. މިހާރު ކޯޗިންނަކީ އެއްގޮތަކަށް ވެސް މި ސައިންސުން ނުވަތަ މި ވަކި ފޮތެއް ގޮވައިގެން ވަކި ގޮތަކަށް އަންނަ އެއްޗެއް ނޫން. އޭގެ ބަދަލުގަ ކޯޗިން އަޅުގަނޑުމެން ވަރަށް ވަރަށް ބޮޑަށް މި ބޭނުން ކުރަނީ މި ކްރިއޭޓިވް ޕްރޮސެސް. ދެމީހެއްގެ ދޭތެރޭގަ މުއާމަލާތު ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ބޭނުން ކުރާ ކްރިއޭޓިވް ޕްރޮސެސްއަކަށް މި ކޯޗިން މި ކިޔަނީ. އެ އަނެއް މީހާގެ އަޑު ވަރަށް ރަނގަޅަށް އަޑުއަހާ، އަޅުގަނޑުމެން އެމީހާ އަސްލު އެ ބުނަން ބޭނުންވާ އެތި އަޅުގަނޑުމެންނަށް އިނގިގަތުމަށް ކުރާ މަސައްކަތް. އަދި އެއާއެކު އަނެއް މީހާޔަށް އެއްކަލަ އެ ބުނި މިސާލަކަށް މި ޝުޢޫރު ފާޅުކުރާ، ޝުޢޫރު ފާޅުކުރުމެއްގެ އަޑު އަޅުގަނޑުމެން އަޑުއަހާ، އެއަށް އަނެއް މީހާޔަށް އެ ބޭނުންވާ ކަހަލަ ރައްދެއް ދިނުމަށްޓަކާ އަޅުގަނޑުމެން ކުރާ މަސައްކަތް. ދެން އަޅުގަނޑުމެން މި ގެންގުޅޭ ޕްރޮސެސްގަ ކޯޗިންގަ އަޅުގަނޑުމެން މި ބޭނުން ކުރަނީ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން އަޑުއަހާނީ، އަޑުއަހާފަ އެއަށްފަހު އަޅުގަނޑުމެން އެއްކަލަ މިވެނި ގޮތަކަށް ހަދާށޭ، އަނެއް ގޮތަކަށް ހަދާށޭ، އެހެން ބުނުމުގެ ބަދަލުގަ އަޅުގަނޑުމެން މި މަސައްކަތް ކޮށްދެނީ އެއްކަލަ އެމީހާ އަމިއްލައަށް ތިމަންނަގެ މި ބޭނުންވާ ކަންތައްތައް ކުރާނީ، ޑިސިޝަން މޭކް ކުރާނީ ތިމަންނަ އަމިއްލައަށޭ، އެގޮތަށް އެ ނިންމައިގެން އެ ޑިސިޝަން އަމިއްލައަށް މޭކް ކުރުމަށްޓަކާ އެހީތެރިވެދެނީ. އެގޮތުން އަޅުގަނޑުމެން މިރޭގެ އަނެއް މައުޟޫއަށް ޖެހިލަމާ ހިނގާ. މިރޭގެ މައުޟޫއަކީ އަނެއް value based coaching for effective parenting. މިހާރު އިފެކްޓިވް ޕޭރެންޓިން އާދެ، ކާމިޔާބު އަނެއް ދަރިން ތަރުބިޔަތު ކުރުމަށްޓަކާ، އުފާވެރި ހިތްހަމަޖެހޭ އުފާވެރި ދަރިންތަކެއް ތަރުބިޔަތު ކުރުމަށްޓަކާ އަޅުގަނޑުމެން މައިން ކޮންގޮތަކަށްތޯ އަމަލު ކުރާނީ؟ އެއީ އަޅުގަނޑުމެން މިރޭ މި ވާހަކަ ދައްކާ. އެހެންވީމަ އަޅުގަނޑުމެން ކޯޗެއްގެ ހައިސިއްޔަތުން ކޮންމެ މަންމަޔަކީ ވެސް ކޯޗެއް ކަމަށް ހިނގާ މިރޭން ފެށިގެން ބަލަމާ. އެހެން ވެއްޖެ ކަމުގަ ވެއްޖެޔާމު އެ މަންމަޔަކު ކޮންގޮތަކަށްތޯ އެ މަންމައެއްގެ ދަރިން ތަރުބިޔަތު ކުރުމަށްޓަކާ މަސައްކަތް ކުރާނީ. ހަމައެކަނި އަޅުގަނޑުމެން ވިސްނަންވާނީ މަންމައިންގެ ހައިސިއްޔަތުން އަޅުގަނޑުގެ ދަރިންގެ ވާހަކަ އެކަންޏެއް ނޫން. އަޅުގަނޑުގެ ކައިރީގަ ގޭތެރޭގަ އުޅޭ އަޅުގަނޑުގެ ދައްތައިން ބޭބެއިންގެ ކުދިންނާ، އަދި އަޅުގަނޑުގެ ޖެހިގެން ހުންނަ އަވަށްޓެރިޔާގެ ކުދިންނާ، މިހާ ހިސާބުން ވެސް އަޅުގަނޑުމެން ދަރިން ތަރުބިޔަތު ކުރުމުގަ ވިސްނާލަން ޖެހޭނެ. އެ އަޅުގަނޑުމެންގެ ދަރިން ކިތަންމެ ރަނގަޅަށް އަޅުގަނޑުގެ ހަތަރު ފާރު އެތެރޭގަ ތަރުބިޔަތު ކުރި ކަމުގަ ވިޔަސް، އެއްކަލަ ބޭރަށް އެ ކުއްޖާ ނިކުންނަން އެބަ ޖެހޭ. މުޖުތަމަޢުއާ އެއްކޮށް އެބަ އުޅެން ޖެހޭ. އެހެންވީމަ އެހާ ހިސާބުން އަޅުގަނޑުމެންގެ ވިސްނުން ވަރަށް ބޮޑަށް ބެލެނިވެރިއެއްގެ ހައިސިއްޔަތުން ވިސްނަން ޖެހޭނެ. އަޅުގަނޑުމެން މި ނަޒަރުން މިހެން ވަކި ދިމާލަކަށް ހުއްޓި ހުރެގެން ބަލާ ބެލުމުގެ ބަދަލުގަ އަޅުގަނޑުމެންގެ މިހެން ވަށައިގެން ހޯދާ ބަލާލަން އެބަ ޖެހޭ. އަޅުގަނޑުމެންގެ ދަރިން ރަނގަޅު ގޮތުގަ ތަރުބިޔަތު ކުރެވޭތޯ ބަލަން އެބަ ޖެހޭ. ފުރަތަމަ ސުވާލަކީ ކިހިނެއްތޯ އަޅުގަނޑުމެން މި ވެލިއުސްތައް ދެނެގަންނާނީ؟ މިހާރު ވެލިއުސްތަކުގެ ވާހަކަ ދައްކާއިރު އަޅުގަނޑު އެންމެ ފުރަތަމަ ވެސް އަނެއް މިސާލެއްގެ ގޮތުގަ ޖަހާލާ ހިތްވަނީ އަޅުގަނޑުމެންގެ ލޮބުވެތި ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. އަޅުގަނޑުމެންގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ރަސޫލު ކަމާގެން ވަޑައިގެންނެވީމަ، ރިސާލަތު ފަތުރަ ފެއްޓެވީމަ، މައްކާގެ މުޝްރިކުން ގަބޫލެއް ނުކުރެއްވި. އެއީ އެކަލަ ރަސޫލެއްކަމަށް ގަބޫލެއް ނުކުރެއްވި. އެހެން ނަމަވެސް، ހުރިހާ އެންމެން ވެސް ގަބޫލުކުރި އެއްކަމެއް އޮތް. ކޮބާތޯ އެކަމަކީ؟ އެއީ އަމާނާތްތެރިއެއްކަން. ތެދުބަހުންކަން ވާހަކަ ދައްކާނެ. ދޮގެއް ނަހަދާނެކަން. އެހެންވީމަ މީ އެއްކަލަ އަޅުގަނޑުމެން މި ދަންނަވާ ވެލިއުސްތަކަކީ. ރިސާލަތު، ރަސޫލުކަން ބަލައެއް ނުގަނޭ ކާފިރުން. އެހެން ނަމަވެސް އެއްކަލަ ކުރިއަށްދިޔަ 23 އަހަރު، 40 އަހަރު ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ދިރިއުޅުއްވުމުގަ އެބައިމީހުންނާ އެއްކޮށް އުޅުނީމަ، ކޮންމެ މީހަކުވެސް އެ ކާފިރުންގެ ތެރެއިން ކޮންމެ މީހަކުވެސް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ސިފަކުރައްވަމުން ދިޔައީ އަމާނާތްތެރިއެއްގެ ގޮތުގަ. އެހެންވީމަ އަޅުގަނޑުމެން އެ މިސާލު ނަގާފަ އަޅުގަނޑުމެން ދެން ބަލާލަންވީ ކޮބާތޯ އަޅުގަނޑުމެންގެ ވެލިއުސްތަކަކީ؟ އަޅުގަނޑުމެންނާ ދޭތެރޭގެ އެހެން މީހަކު ކިހިނެއްތޯ އަޅުގަނޑުމެންގެ ވާހަކަ އަޅުގަނޑުމެން ސިފަކޮށްދޭނީ؟ މީ ވާންޖެހެނީ އަޅުގަނޑުމެންގެ ދިރިއުޅޭއިރު ދިރިއުޅުމަށްޓަކާ ބޭނުން ކުރާ ހަމަތައް، އުސޫލުތަކަށް އަޅުގަނޑުމެން ވެލިއުސްއޭ މި ކިޔަނީ. އެ ވެލިއުސްތައް އަޅުގަނޑުމެން އަށަގަނުމަށްޓަކާ އަޅުގަނޑުމެން ކޮންމެ މީހަކުވެސް ފުރަތަމަ އިށީނދެފަ ވިސްނާލަން ޖެހޭނެ. މައެއްގެ ހައިސިއްޔަތުން އަދި އެއަށްވުރެ މާކުރިން ތިމަންނަ މާނަ އިންސާނެއްގެ ހައިސިއްޔަތުން ކޮބާ ހެއްޔޭ ތިމަންނަ ދިރިއުޅުމުގަ ގެންގުޅެން ބޭނުންވާ އުސޫލުތަކަކީ؟ އެ އުސޫލުތައް އަމިއްލައަށް އެބަ ކަނޑައަޅަން ޖެހޭ، ކަނޑައަޅާފަ އަދި މައެއްގެ ހައިސިއްޔަތުން ތިމަންނަގެ ދަރިފުޅު ކޮންކަހަލަ މީހަކަށްތޯ ތިމަންނަ ހަދަން ބޭނުންވަނީ؟ ދަރިފުޅު ބޮޑުވެގެން މުޖުތަމަޢު ތެރެއަށް ނިކުންނައިރު ކޮންކަހަލަ ދަރިއަކަށްތޯ އެ ދަރި ވާންޖެހެނީ؟ އެ ސުވާލަށް ފުރަތަމަ އަޅުގަނޑުމެންގެ އެކަލަ މުސްތަޤްބަލަށް މީގެ 15 އަހަރު ކުރިއަށް، 20 އަހަރު ކުރިއަށް އަޅުގަނޑުމެންގެ ވިސްނުން ވިސްނާލަން ޖެހޭނެ. ވިސްނާފަ ދެން އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭނީ ކޮންކަހަލަ ވެލިއުސްތަކެއްތޯ އަޅުގަނޑުމެން އަށަގަންނަވާނީ. މިސާލަކަށް އަޅުގަނޑުގެ ދަރިފުޅަކީ ތެދުވެރި ކުއްޖެއްގެ ގޮތުގަ އުޅުމަށް ބޭނުންވާ ކަމުގަ ވާނަމަ، އެންމެ ފުރަތަމަ އަޅުގަނޑު އިސްކުރަން ޖެހޭނީ އަޅުގަނޑުގެ ތެދުވެރިކަން. އަޅުގަނޑުގެ ދަރިފުޅަކީ އަނެއް އޯގާތެރިއެއް ކަމަށް ވާން ބޭނުންވާ ކަމުގަ ވާނަމަ، އަޅުގަނޑުގެ ގައިގަ އަޅުގަނޑު އަށަގަންނަވަން ޖެހޭނީ އަޅުގަނޑުގެ ވެލިއުއަކީ ނުވަތަ އަޅުގަނޑުގެ އުސޫލަކީ އޯގާތެރި މީހެއްގެ ގޮތުގަ އަޅުގަނޑު ސިފަކުރަން ޖެހޭނީ. މިގޮތަށް މިސާލަކަށް ރަހުމަތްތެރިކަން، ބުރަކޮށް މަސައްކަތްކުރުން، އަމާނާތްތެރިކަން، ތެދުބަހުން ވާހަކަ ދެއްކުން، ލޯބިވުން، އަޅާލުން، މިކަހަލަ ކަންތައްތަކަކީ އަޅުގަނޑުމެން ވެލިއުސްތަކުގެ ގޮތުގަ ކަނޑައަޅަން ޖެހޭނެ ކަންތައްތައް. އެހެންވީމަ މި ދެންނެވި އުސޫލުން އަޅުގަނޑުމެން މީގެ މުސްތަޤްބަލުގަ އަދި ޚާއްޞަކޮށް އަޅުގަނޑުމެން ހިނގާ، އަޅުގަނޑުމެން މި ދުނިޔެއިން ނިމިގެން ދިޔާމަ އަޅުގަނޑުމެންނާ ދޭތެރޭގަ އަނެއް މީހާ އަޅުގަނޑުމެން ސިފަކުރާނީ ކޮން ގޮތަކަށްތޯ. އެއަށްފަހު އެގޮތަށް އެ ވިސްނުމުގަ އަޅުގަނޑުމެން އަމިއްލައަށް ލިޔެލަންވީ. މިހާރު އަޅުގަނޑުގެ ދިރިއުޅުމުގަ އަޅުގަނޑު މައިގަނޑު އުސޫލެއްގެ ގޮތުގަ ގެންގުޅޭނެ، މިސާލަކަށް ފަސް އުސޫލަކީ މިއޭ، ނުވަތަ 10 އުސޫލަކީ މިއޭ. އެއަށްފަހު ދެން އަޅުގަނޑުމެން ކަނޑައަޅަން ޖެހެނީ ކޮންމެ ދުވަހަކުވެސް އެ އުސޫލުގަ ހިފަހައްޓާލެވޭތޯ. އިންސާނުންގެ ހައިސިއްޔަތުން އަޅުގަނޑުމެންނަށް ހެދޭނެ މިސްޓޭކް. މިސާލަކަށް ބައެއް ފަހަރު ހަމަ ދޮގު ބުނަން ބޭނުންނުވާ ހާލަތުގަ އަޅުގަނޑުމެން އެބަ ދޮގުވެސް ބުނެލެވޭ. މިކަހަލަ ކަންތައްތައް އަންނާނެ. އެހެން ނަމަވެސް އަޅުގަނޑުމެންނަށް މި ވެލިއުސްތަކެއް ކަނޑައެޅިފަ އިންނަ ނަމަ، އަނެއް ދުވަހުވެސް ހަމަ އަޅުގަނޑުމެން ހެނދުނު އާ އަޒުމަކާ އެކު އެއްކަލަ ހަމަތަކުގެ މަތީގަ އުޅެން އަޅުގަނޑުމެންނަށް މަސައްކަތް ކުރެވޭނެ. ޝުކުރިއްޔާ. ތެންކް ޔޫ ޝަހީނާ. ވަރަށް ފުރިހަމަޔަށް ބަޔާންކޮށްދީފި އަހަރުމެން ވެލިއުސްތައް އައިޑެންޓިފައި ކުރާނީ ކިހިނެއްކަން، ބަލައިގަންނާނީ ކިހިނެއްކަން. އެންމެ ފުރަތަމަ ހަމަ ފަށައިގެން އެދިޔައީ ދީނީ ނަޒަރަކުން ބަލާލައިގެން، ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަޔާތްޕުޅަށް ބަލާލައިގެން، އެކަލޭގެފާނުގެ އަމާނާތްތެރިކަމާ، ތެދުވެރިކަމާ އެއްޗިއްސަށް ބަލާލައިގެން، އަދި އެއަށްފަހު އަހަރުމެން މައިންބަފައިންގެ ހައިސިއްޔަތުން ކޮން ހަމަތަކެއްގެ މަތިންތޯ، ކޮން އުސޫލުތަކެއްގެ މަތިންތޯ އަހަރުމެންގެ ދިރިއުޅުން ބިނާ ކުރަންވީ، އަދި އަހަރުމެންގެ ދަރިން ކޮން ގޮތަކަށްތޯ ބިނާ ކުރުމަށް ބާރު އަޅަންވީ. ތެދުވެރިންގެ ގޮތުގަތޯ، ލޯތްބާ އޯގާތެރިކަމާއެކީގަ އުޅޭ ބައެއްގެ ގޮތުގަތޯ، އެ ކޮން ވެލިއުސްތަކެއްތޯ އެމީހުންގެ ކިބައިގަ އަށަގަންނަވަން ބޭނުން މިވަނީ. ތެންކް ޔޫ ޝަހީނާ. މިރޭގެ ދެވަނަ ސުވާލު މިފަހަރު އަމާޒުކޮށްލަން ބޭނުންވަނީ އަޒްކާޔަށް. އަޒްކާޔަށް އަމާޒުކޮށްލަން ބޭނުންވާ ސުވާލަކީ، އާންމު ގޮތެއްގަ މައިންބަފައިން އެމީހުންގެ ދަރިންގެ ކިބައިގަ އަށަގަންނަވަން ބޭނުންވާނެ ވެލިއުސްތަކަކީ ކޮބައިބާއޭ؟ އަދި މި ވެލިއުސްތައް ޕްރިއޮރިޓައިޒް ކޮށްލާނީ، އެހެން ނޫނިއްޔާ އިސްކަން ދޭނީ މީގެ ތެރެއިން ކޮން ވެލިއުސްތަކަކަށްބާއޭ؟ އަޒްކާ. ޝުކުރިއްޔާ، ޝުކުރިއްޔާ. އަދި މި މައުޟޫޢަކީ އަޅުގަނޑު މިހާރު މަސައްކަތް ކުރަމުން ދާއިރާ ވެސް ވަރަށް ބޮޑަށް ގުޅުން ހުރި މައުޟޫޢެއް. އަޅުގަނޑުމެން ކޮންމެ ދުވަހަކު ވެސް ދެކެވޭ ވާހަކަތަކެއް މި ދަރިން ތަރުބިޔަތު ކުރުމުގަ ވެލިއުސްތަކަށް ދޭ ސަމާލުކަން އިތުރު ކުރަން ޖެހޭ ވާހަކަ މި އަބަދުވެސް އަޅުގަނޑުމެން ދެކެވޭ ވާހަކައެއް. ދެން އަޅުގަނޑުމެންގެ ދަރިން ކާމިޔާބު ބަޔަކަށް ހެދުމަށްޓަކާ ނުވަތަ މުޖުތަމަޢަށް ނިކުންނައިރު އެކުދިންނަކީ ވަކި ކަހަލަ އަގުކުރުންތަކެއް އަށަގަނެފައިވާ ބަޔަކަށް ހެދުމަށްޓަކާ އަޅުގަނޑުމެން މިކުރަންޖެހޭ މަސައްކަތަކީ ވަރަށް ބުރަ ބޮޑު މަސައްކަތެއް. އަޒްކާ މިއުޓް ވެފަ އިނީ. މާފަށް އެދެން. އެހެން އަޅުގަނޑު އަލުން އަނެއްކާ ފަށާލާނަން. އާދެ، މިރޭގެ މައުޟޫޢަކީ މި އަޅުގަނޑު މިހާރު މަސައްކަތް ކުރަމުން މިދާ ދާއިރާ ވެސް ވަރަށް ގުޅުން ހުރި މައުޟޫޢެއް. އަޅުގަނޑުމެން ކޮންމެ ދުވަހަކު ވެސް ދެކެވޭ ވާހަކަތަކެއް މި ދަރިން ތަރުބިޔަތު ކުރުމުގަ ކޮންކޮން ކަންތައްތަކަށްތޯ އިސްކަން ދޭންވީ، އަދި އޭގެ އިތުރުން ވެލިއުސްތަކަށް ދޭންވީ ކިހާ ސަމާލުކަމެއްތޯ، އެއީ ކިހާ މުހިއްމު ކަމެއްކަމަށް މި ވާހަކަތަކީ އަޅުގަނޑުމެން ކޮންމެ ދުވަހަކު ވެސް ދެކެވޭ ވާހަކަތަކެއް. އަޅުގަނޑުމެންގެ ދަރިންނަކީ ކާމިޔާބު ބަޔަކަށް ހެދުމަށްޓަކާ ނުވަތަ މުޖުތަމަޢަށް ނިކުންނައިރު އެކުދިންނަކީ ވަކި ކަހަލަ އަގުކުރުންތަކެއް ނުވަތަ ވެލިއުސްތަކެއް އަށަގަނެފައިވާ ބަޔަކަށް ހެދުމަށްޓަކާ އަޅުގަނޑުމެން މިކުރަންޖެހޭ މަސައްކަތަކީ އަސްލު ހަގީގަތުގަ ވަރަށް ބުރަ ބޮޑު މަސައްކަތެއް. ދެން އެކި އެކި ވެލިއުސްތަކަށް ބަލާލާއިރު، ބެލެނިވެރިން ކޮންމެ މައެއްވެސް މަސައްކަތް ކުރާނީ އެ މައެއްގެ ދަރިއަކީ ނުވަތަ އެ ބަފައެއްގެ ނޫނީ އެ ބެލެނިވެރިއެއްގެ ދަރިއަކީ ރަނގަޅު ދަރިއަކަށް، ރަނގަޅަށް ތަރުބިޔަތު ކުރެވޭ ދަރިއަކަށް ހެދުމަށްޓަކާ. މިގޮތުން އަޅުގަނޑު ދެން ބަލާލާނަން އާންމު ގޮތެއްގަ އަޅުގަނޑުމެން ކޮންމެހެން ވެސް އަށަގަންނަން ޖެހޭ ހުނަރުތަކެއް އެބަ ހުރޭ މި މުޖުތަމަޢަށް، ދަރިންނަކީ މި މުޖުތަމަޢަށް ފައިދާހުރި ގޮތެއްގަ މި މުޖުތަމަޢުގަ އުޅެވޭ ދަރިއަކަށް ހެދުމަށްޓަކާ ނުވަތަ އަމިއްލަ ނަފްސަށް އެ ގާބިލިއްޔަތުކަން އިތުރު ކުރުމަށްޓަކާ ކުރަންޖެހޭ ބައިވަރު ކަންތައްތަކެއް އެބަ ހުރޭ. މިގޮތުން އަޅުގަނޑު މިއަދު މިރޭ އަލިއަޅުވާލާނީ ހަތަރު ކަމަކަށް، ހަތަރު ގާބިލިއްޔަތަކަށް، މި އަގުކުރުންތަކަށް. މިގޮތުން އަމިއްލަ ނަފްސާ ގުޅުންހުރި ވެލިއުސްތަކެއް އެބަ ހުރޭ. ދޭދޭ މީހުންނާ ގުޅުންހުރި ވެލިއުސްތަކެއް އެބަ ހުރޭ. މުޖުތަމަޢުގަ ދޭދޭ މީހުން، މުޖުތަމަޢުގަ އުޅޭއިރު އެކަމާ ގުޅުންހުރި ވެލިއުސްތަކެއް އެބަ ހުރޭ. އަދި އަޅުގަނޑުމެންގެ ވެއްޓާ ގުޅުންހުރި، އެންވަޔަރަމަންޓް ނުވަތަ ވެއްޓާ ގުޅުންހުރި ވެލިއުސްތަކެއް އެބަ ހުރޭ. ފުރަތަމަ ވެލިއުސްތައް ބަލާލާއިރު، އަމިއްލަ ނަފްސާ ގުޅުންހުރި ވެލިއުތަކަކީ ވެސް އެ ކުއްޖަކީ ގާބިލް ކުއްޖަކަށް ހެދުމަށްޓަކާ ވަރަށް މުހިއްމު ވެލިއުސްތަކެއް. މިގޮތަށް ބަލާލާއިރު، ތެދުވެރިކަމަކީ ހަމަ ކޮންމެހެން ވެސް އަށަގަންނުވަން ޖެހޭ، އަޅުގަނޑުމެން އިސްލާމް ދީނުގައި ވަރަށް ބާރު އަޅުވާފައިވާ ވެލިއުއެއް. އަމިއްލަ ނަފްސަށް އިޙްތިރާމް ކުރުން، އެ ކުއްޖަކީ އެ ކުއްޖެއްގެ އަމިއްލަ ނަފްސަށް ވެސް ރެސްޕެކްޓް ކުރާ، އިޙްތިރާމް ކުރާ ކުއްޖަކަށް އެބަ ވާންޖެހޭ. އަމިއްލަ ނަފްސާ ދޭތެރޭ ދެކޭ ގޮތް ވަކި ގޮތަކަށް އެބަ ދެކެން ޖެހޭ. އަޅުގަނޑުމެން މި ކިޔާ ގޮތުން ނަމަ ސެލްފް އެސްޓީމް އެބަ ހުންނަން ޖެހޭ. އެ ވެލިއު އެބަ އަށަގަންނުވަން ޖެހޭ. އިސްނަގާ ކުއްޖަކަށް، އަމިއްލައަށް އިސްނަގާ ކުއްޖަކަށް އެބަ ވާން ޖެހޭ. ޒިންމާދާރު ކުއްޖަކަށް އެބަ ވާން ޖެހޭ. އަދި އެ ކުއްޖަކީ ހެއްދެވި ފަރާތާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޮންނަ ގުޅުން ގާއިމް ކުރުމަށްޓަކާ އެކަމަށް މުހިއްމުކަން ދޭ، އިސްކަން ދޭ ކުއްޖަކަށް އެބަ ވާން ޖެހޭ. އަދި އަމިއްލަ ނަފްސު ކުރިއެރުމަށްޓަކާ މަސައްކަތް ކުރާ ކުއްޖަކަށް ވާން ޖެހޭ. މީ މައިގަނޑު ގޮތެއްގަ އަމިއްލަ ނަފްސާ ގުޅުން ހުރި ވެލިއުސްތަކުގެ ތެރޭގަ ހަމަ ވަރަށް ބާރުއަޅާ، އަޅުގަނޑުމެން ކޮންމެ މީހަކު ވެސް އަޅުގަނޑުމެންގެ ދަރިން ރަނގަޅު ގޮތުގަ ތަރުބިޔަތު ކުރާއިރު މުހިއްމުކަން ދޭންޖެހޭ ކަންތައްތައް. ދެން ބަލާލާއިރު، ދޭދޭ މީހުންނާ ގުޅުން ހުރި ވެލިއުސްތަކަށް ބަލާލާއިރު، އެހެން މީހުންނަށް ކުރާ އިޙްތިރާމަކީ ހަމަ ވަރަށް މުހިއްމު ކަމެއް. އަޅުގަނޑުމެންގެ ދަރިންގެ ގައިގަ އަށަގަންނުވަން ޖެހޭ ވަރަށް މުހިއްމު ކަމެއް. އެހެން މީހުންނާ ގުޅިގެން މަސައްކަތް ކުރުމުގެ ގާބިލްކަން އެބަ އިތުރު ކުރަން ޖެހޭ. އެ ވެލިއުސް އެބަ އަށަގަންނުވަން ޖެހޭ. ކުދިން ނިކުންނާނީ ބޭރަށް، މުޖްތަމަޢަށް ނިކުންނައިރު، އެ ކުދިންނަކީ އެހެން މީހުންނާއެކު މަސައްކަތް ކުރެވޭ ފަދަ ބަޔަކަށް އެބަ ހަދަން ޖެހޭ. އެކުއްޖެއްގެ ރޯލް މުޖުތަމަޢުގަ ނޫނީ އާއިލާގަ އެކުއްޖެއްގެ އޮންނަ ގުޅުމާ، އެ ގުޅުން ގާއިމް ކުރުމަށްޓަކާ އެކުއްޖެއްގެ ރޯލު އަމިއްލައަށް ދެނެގަނެވޭނެ ފަދަ ކުއްޖަކަށް އެބަ ހަދަން ޖެހޭ. ހަމަ އެއާއެކު، ކޮންމެ މީހަކީ ވެސް ތަފާތު މީހެއްކަން ދެނެގަނެ، އެ ބަލާގަނެވޭ، އެކަމަށް އިޙްތިރާމް ކުރާ، އެ ވެލިއުސްތައް ހުރި ކުއްޖަކަށް އެބަ ހަދަން ޖެހޭ. ހަމަ މީގެ އިތުރުން މުޖުތަމަޢުގަ އެކުއްޖަކު ދިރިއުޅޭއިރު މުޖުތަމަޢާ ގުޅުންހުރި ހުނަރުތަކެއް ވެސް، ވެލިއުސްތަކެއް އެބަ ހުންނަން ޖެހޭ. މިގޮތުން، މުޖުތަމަޢުގަ އެކުދިން މަސައްކަތް ކުރާއިރު، އެކުދިން ބޮޑުވެގެން ވެސް ނިކުންނައިރު، ވަރަށް ގިނަ ހާލަތްތަކާ، ވަރަށް ގިނަ ގޮންޖެހުންތަކާ ދިމާވާނެ. އެހެންކަމުން އެ ކުއްޖަކީ އެ ގޮންޖެހުންތަކަށް އަރާގަނެ، އެ ގާބިލްކަން ހުރި، ބަދަލުވުމުގެ ގާބިލްކަން ނުވަތަ ފްލެކްސިބިލިޓީ ހުރި، އެކަން ވެލިއު ކުރާ، އެ ވެލިއު ހުރި ކުއްޖަކަށް އެބަ ވާންޖެހޭ. މުޖުތަމަޢުގަ ބޭނުންތެރި މީހަކަށް ވުމުގެ އިހުސާސްތައް، އެކަން އިހުސާސް އެކަން ކުރުމަށް އެ ވެލިއުއަށް މުހިއްމުކަން ދޭ ކުއްޖަކަށް އެބަ ވާންޖެހޭ. އަނެއްކާ ހަމަ އެއާއެކު އެހެން މީހުންނާއެކު ދިރިއުޅުމުގެ ގާބިލްކަން ހުރި ކުއްޖަކަށް އެބަ ވާންޖެހޭ. މިކަމާ ގުޅުން ހުރި ކޮންމެ ވެލިއުއަކީ ވެސް ހަމަ ކޮންމެ ކުއްޖަކަށް ވެސް ވަރަށް މުހިއްމު ވެލިއުއެއް. އަޅުގަނޑުމެންގެ ދަރިންނަކީ މި މުޖުތަމަޢަށް ގާބިލް ބަޔަކަށް ހަދަންޏާ. ދެން ހަމަ މިއާއެކު ދެން އަޅުގަނޑު ފާހަގަކޮށްލާނީ ވެއްޓާ، އަޅުގަނޑުމެން މި ދިރިއުޅޭ ވެއްޓާ ގުޅުން ހުރި ވެލިއުސްތަކަކީ ވެސް ހަމަ ވަރަށް މުހިއްމު ވެލިއުސްތަކެއް. މިގޮތަށް ބަލަންޏާމު ވެއްޓަށް ކުރާ ލޯބި، އަޅުގަނޑުމެން މި އުޅޭ ތަނަށް ކުރާ ލޯބި ވަރަށް މުހިއްމުވާނެ. އަޅުގަނޑުމެންގެ ގައުމަށް ކުރާ ލޯބި، މިކަމަށްޓަކާ އަޅުގަނޑުމެން ބޭނުންވާ ތަފާތު ވެލިއުސްތައް ވެސް ހަމަ ވަރަށް މުހިއްމުވާނެ ކޮންމެ ކުއްޖަކަށް ވެސް. އެހެންނަމަ އަޅުގަނޑުމެންނަށް ފެންނާނީ އަޅުގަނޑުމެންގެ އެޑިއުކޭޝަންއާ އެއްވަރަށް އަޅުގަނޑުމެންގެ ދިރިއުޅޭ ތަނަށް ވެއްޓަށް ނުވަތަ ޤައުމަށް ލޯބިކުރާ، އެ ޤައުމަށް ކުރެވޭނެ ކޮން ކަމެއްތޯ އަމިއްލަ ވިސްނާ ކުދިންތަކެއް އަޅުގަނޑުމެންނަށް ފެނިގެން ދާނެ. ދެން އަޅުގަނޑުމެންގެ ބަހަށް ލޯބިކުރާ، ސަގާފަތަށް ލޯބިކުރާ، ބަހުރުވައަށް ލޯބިކުރާ ކުދިންތަކެއް އުފެދުން. އެއީ މައިގަނޑު ގޮތެއްގަ ވެލިއުސްތައް ބަހާލާއިރު އަޅުގަނޑަށް ފާހަގަކުރެވެނީ މި ހަތަރު އޭރިއާއިން ވެސް ވެލިއުސްތައް ބައްޓަން ކުރުމުގަ މުހިއްމުކަން ދޭން ޖެހޭނެ ކަމަށް. ދެން އަޅުގަނޑަށް ކޮށްލި އަނެއް ސުވާލަކީ، ކިހިނެއްތޯ އިސްކަން ދޭނީ؟ އަޅުގަނޑުމެން ޕޭރެންޓުން މި ވެލިއުސްތައް މި އަށަގަންނުވުމަށް އިސްކަން ދޭއިރު އެންމެ ފުރަތަމަ ކަމަކަށް ވެސް އިސްލާމް ދީނުގަ އަޅުގަނޑުމެންނަށް މި އަންގަވާފައިވާ ގޮތަށް ވަރަށް މުހިއްމުކަން ދޭންޖެހޭނެ. އިސްލާމިކް ވެލިއުސްއަކީ ވަރަށް މުހިއްމު، ހާއްސަ ސަމާލުކަމެއް ދީގެން އަޅުގަނޑުމެން ދަރިން ތަރުބިޔަތު ކުރުމުގަ ބަލަން ޖެހޭ ކަމެއް. ދެން އިސްލާމް ދީނޭ ބުނާއިރު އަޅުގަނޑު މި ކިޔާލި ހުރިހާ ކަމަކީ ވެސް ދީނުގަ ހަމަ ސަމާލުކަން ދެވިފަ ހުރި ކަންތައްތައް. ދެން ޕްރަޔޮރިޓައިޒް ކުރުމުގެ ވާހަކަ ދައްކާއިރު އަޅުގަނޑު ހިތަށް އަރަނީ އަސްލު ވަރަށް މުހިއްމޭ ޕޭރެންޓެއްގެ ހައިސިއްޔަތުން ދަރިފުޅުގެ ގައިގަ ހުރީ ކޮން ހުނަރުތަކެއްތޯ، ކޮން ވެލިއުސްތަކެއްތޯ. ބައެއް ކުދިންނަކީ އެކުދިންގެ މިޒާޖުގައި ވެސް ބައެއް ކަހަލަ ކަންކަން ހުރި ކުދިން. ބައެއް ކުދިންނަކީ ވަރަށް ކުޑައިރުއްސުރެ ވެސް ވަރަށް ބޮޑަށް މި ކަންކަމާ ދޭތެރޭ ވިސްނާ ކުދިން. މިސާލަކަށް މި ތިބިދާނެ ވަރަށް ދިރޭ އެއްޗިއްސަށް ލޯބި ކުރާ ކުދިން. އެކަހަލަ ކަންކަމަށް ހަމަ ސަމާލުކަން ދޭ ކުދިން، އެ ކުދިންގެ ގައިގަ ވެސް ހުންނާނެ އެކަހަލަ ކަންތައްތަކެއް. އެހެން ވެއްޖެޔާމު، މި އެ ކުއްޖެއްގެ މިޒާޖަށް ބަލާފަ އެ ކުއްޖަކީ އެކަމް ސެލްފް އެސްޓީމް ވަރަށް ދަށް ކުއްޖަކަށް ވެދާނެ، ކޮންފިޑެންސް އިތުރަށް ބިލްޑް ކުރަން ޖެހޭ ކުއްޖަކަށް ވެދާނެ. އެހެން ވެއްޖެ އަޅުގަނޑުމެން ޕްރަޔޮރިޓައިޒް ކުރާއިރު މިކަންކަމަށް ސަމާލުކަން ދިނުން ވަރަށް މުހިއްމު. އޭގެ އިތުރުން ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވާ އަނެއް ކަމަކީ އަޅުގަނޑުމެން ދަރިން ތަރުބިޔަތު ކުރާއިރު މި އަޅުގަނޑުމެން ކުޑައިރު ބޮޑުވި ޒަމާނެއް ނޫނޭ މީކީ. މިހާރު މީ ވަރަށް ތަފާތު ޒަމާނެކޭ. އަޅުގަނޑުމެން ކުޑައިރު މަންމަމެން އަޅުގަނޑުމެން ކުޑަކޮށް ކޮންމެސް ވަރަކަށް ބިރު ދައްކާލާގެން ނޫނީ، ރިޝްވަތު ދައްކާލާގެން މި ކަންތައްތައް ކުރިޔަސް މި ޒަމާނަކީ އެ ޒަމާނެއް ނޫނޭ. އަޅުގަނޑުމެން ކުރީގަ އަދި އެއްޗެއް ބުނެލާގެން އަނެއް އަޅުގަނޑުމެންގެ ދަރިން އަޅުގަނޑުމެން ކުޑައިރު ގަބޫލުކޮށްލިޔަކަސް މިހާރުގެ ކުދިން ގަބޫލެއް ނުކުރޭ. އަސްލު އިންޓެލެކްޗުއަލީ މާ ހައި. މާ ބޮޑަށް އެބަ ރަނގަޅު ކަމަށް ފާހަގަކުރަނީ. އެހެންވެއްޖެ އަޅުގަނޑުމެން ގަބޫލުކުރަން ޖެހޭނެ އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެން ކުޑައިރު ބޭނުންކުރި އުކުޅުތައް ބޭނުންކޮށްގެން މި ޒަމާނުގަ ޕޭރެންޓިން އެންމެ އިފެކްޓިވްކޮށް ނުގެންދެވޭނެ ކަމަށް. އެހެންވެއްޖެޔާމު އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭނެ ކިހިނެއްތޯ އެކަން ކުރާނީ. މިސާލަކަށް އަޅުގަނޑުމެން ކުޑައިރު، އަޅުގަނޑަކީ ވަރަށް ބޮޑަށް ގޭގަ އިނދެގެން ބޮޑުވި ކުއްޖެއް ކަމަށް ބޮޑުވި މީހަކަށް ވެދާނެ. އެހެންނަމަވެސް އަޅުގަނޑުގެ ވެލިއުސް، އަޅުގަނޑުގެ ދަރިން ތަރުބިޔަތު ކުރާއިރު، ދަރިން ތަރުބިޔަތު މި ކުރަން ޖެހެނީ 21st ސެންޗުރީގަ އަޅުގަނޑުމެންނަކަށް ނޭނގެ ކުރިއަށް އޮތް ތަނުގަ ވާނެ ގޮތެއް ވެސް. އެހެންވީމަ އެ ލެވެލްއަށް ނުވެސް އެނގޭ ފިއުޗަރއަކަށޭ މި ތަރުބިޔަތު ކުރަން ޖެހެނީ. އެހެންވެއްޖެޔާމު އެ ވެލިއުސްތައް އަށަގަންނުވޭ ގޮތަކަށޭ ތަރުބިޔަތު ކުރަން ޖެހެނީ. އެހެންވީމަ ވަރަށް މުހިއްމު ކަމެއް ޕްރަޔޮރިޓައިޒް ކުރުމުގަ ދަރިފުޅުގެ ހާލަތު ދެނެގަތުން، ކޮންކޮން ކަމެއްތޯ މުހިއްމުވަނީ ދެނެގަތުން، އަނެއްކާ މި މުޖްތަމަޢުގަ މިހާރު އެކުއްޖަކަށް އެންމެ ބޭނުންވާ ސްކިލްތަކަށް ފޯކަސްކޮށްގެން ތަރުބިޔަތު ކުރުން ވަރަށް މުހިއްމުވާނެ. ޝުކުރިއްޔާ. ތެންކް ޔޫ އަޒްކާ. ވަރަށް ފުރިހަމަޔަށް ހަމަ ބަލާލައިފި ކޮބައިކަން މިހާރު އެންމެ ކޮމަން އެހެންނޫނީ އައިޑެންޓިފައި ކުރެވޭ ވެލިއުސްތަކަކީ އަމިއްލަ ނަފްސު ދެނެގަތުމުގަ ބޭނުންކުރެވޭ ވެލިއުސްތަކެއްގެ ވާހަކަ ބުނެދީފި، ދޭދޭ މީހުންގެ މެދުގަ އަށަގަންނުވަން ޖެހޭ ވެލިއުސްތަކެއްގެ ވާހަކަ، އަދި ވެއްޓާ ގުޅުންހުރި ވެލިއުސްތަކެއްގެ ވާހަކަޔާ، އަދި މި ވެލިއުސްތަކަށް އެރޭންޖް ކޮށްލުމުގަ އެހެން ޕްރަޔޮރިޓައިޒް ކޮށްލުމުގަ އިސްލާމް ދީނަށް އިސްކަން ދިނުމާ ހާލަތަށް، މިހާރުގެ މި ހާލަތަށް އަދި ފިއުޗަރއަށް ވިސްނާފަ އެ އެއްޗިއްސަށް ފޯކަސް ކޮށްގެން އެކަންތައްތައް ކުރިއަށް ގެންދެވުމަށް ވަރަށް ފުރިހަމައަށް އަލިއަޅުވާލައިފި. މި ހިސާބުން ހަމަ އައިންތުއާ މިއާ ގުޅުންހުރި ސުވާލެއް ކޮށްލާނަން. މި ވެލިއުސްތަކެއްގެ ވާހަކަ އައިޑެންޓިފައި ކުރެވިއްޖެ، ހާއްސަ ވެލިއުސްތަކެއްގެ ވާހަކަ އައިޑެންޓިފައި ކުރެވިއްޖެ. އެހެންވެއްޖެ މި ވެލިއުސްތައް އަހަރުންގެ ދަރިންގެ ކިބައިގަ އަށަގެންނެވުމަށްޓަކާ އިފެކްޓިވްލީ އެމީހުންނަށް ކޮމިއުނިކޭޓް ކުރާނީ ކިހިނެއްބާއޭ؟ އަދި މި ވެލިއުސްތައް އަށަގެންނެވުމަށްޓަކާ އެބުނި ގޮތަށް އިލޮށި ހިފައިގެން ބާއޭ ހަމަ ދާންވީ؟ އެހެންނޫނިއްޔާ ކޮން ގޮތަކަށްބާއޭ މި ވެލިއުސްތައް އަށަގެންނުވޭނެ މި ކުދިންގެ ކިބައިގަ؟ ތެންކް ޔޫ. ވަރަށް ރަނގަޅު ސުވާލު. ވަރަށް ގިނަ ފަހަރު އަޅުގަނޑުމެންގެ ހޭލުންތެރިކަމުގެ ޕްރޮގްރާމްތަކުގައި ވަރަށް ބައެއް ބެލެނިވެރިން ހަމަ އަޅުމެންނަށް ފާހަގަ ކުރެވޭ ތިއްބާނެ ހަމަ ވަރަށް ބޮޑަށް ވަރަށް ޑެސްޕަރޭޓް ވެފަ ނޫނިއްޔާ ވަރަށް ގޮތް ހުސްވެފަ ބަސްނާހާތީ ކުދިން ދެން ހަދާނެ ގޮތެއް ނޭނގިގެން. ދެން ގިނަ ފަހަރަށް ކުދިންނަށްވުރެ ބޮޑަށް ބެލެނިވެރިން ވަރުބަލިވެފަ ހަމަ ތިއްބާނެ ވަރަށް ބޮޑަށް. އެހެންމަ ބޭނުންވާނެ ވަރަށް އިންސްޓަންޓްކޮށް ހަމަ ކުއްލިއަކަށް ހައްލެއް ހަމަ މި ވަކި ނަމެއް ކިޔާ ބޭސްގުޅައެއް ހަމަ ދީފިޔާ އެ ކޮންމެ ތާކުން ހޯދާފަވެސް ދޭ ގޮތަށް ހަމަ އެކީ ރަނގަޅުކޮށްލަން ބޭނުންވާނެ. އެކަމަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ އަނެއް އަސްލު މީގަ ދެފަރާތް ވެސް އޮވޭ ދެއްތޯ. އަޅުގަނޑުމެން ކުދިންނާ ވާހަކަ ދައްކާލާއިރަށް ކުދިން މި ތިބެނީ ހަމަ މައިންބަފައިން ހާއްސަކޮށްދެން މަންމަމެން ދެއްތޯ ގިނަ ވަގުތު އުޅުއްވާނެ. އެހެން ކުދިން މި ތިބެނީ މިސް ނެތް ހެއްޔޭ ބޭސްގުޅައެއް އެއްފަހަރު މަންމަމެން މި ހަމަޖައްސާލާނެ ގޮތެއް ހަދާލެވޭނެ ކަހަލަ. އެހެންވެ އެކަހަލަ ޑެސްޕަރޭޓް ހާލަތެއްގަ ދެކޮޅުން ވެސް މި ތިބެނީ ދެއްތޯ. ދެން އަޅުގަނޑުމެން މިހެން އެއްކަލަ ބަލާލާއިރުގަ މި ހާލަތު މިހެން ވަޒަން ކޮށްލާއިރު ވަރަށް ބޮޑަށް ފާހަގަ ކުރެވޭ މި ބެލެނިވެރިން އެހެން އެ ސުވާލު ކުރައްވާއިރުގަ ވެސް ހަމަ އެކި އުމުރުފުރާގެ ކުދިންނަށް މި އެކި ކަހަލަ އުކުޅުތައް ހަމަ މި ބޮޑަށް ބޭނުން ކުރަން މި ޖެހެނީ. މިސާލަކަށް ބަލަންޏާމުން ތަންކޮޅެއް ތުއްތު ކުދިންނަށް، 4 އަހަރުން ދަށުގެ ކުދިންނަށް، އެވަރުގެ ކުދިންނަށް ވަރަށް ގިނަ ފަހަރަށް މި އަނެއް ލެކްޗަރ ކޮށްގެން ނޫނިއްޔާމުން އެއްޗެހި ކިޔައިގެން ނޫނީ އަޑުގަދަކޮށް އަނެއް ބުނެދީގެން އެކުދިންނަށް އެއްޗެހި އަންޑަސްޓޭންޑެއް ނުވާނެ ދެއްތޯ ގިނަ ފަހަރަކަށް. އެހެންމަ އެކުދިންނަށް ތަންކޮޅެއް ތުއްތު ކުދިން ވީމަ ވަރަށް ބޮޑަށް އަނެއް ބެލެނިވެރިން އަނެއް މި ކުޅުމުގެ ތެރެއިން އެ ކުދިންނަށް ވަރަށް ބޮޑަށް އެ ވެލިއުސްތައް އުނގަންނާ ދެއްވަން މި ޖެހެނީ. މިސާލަކަށް ކުޅުމުގެ ތެރެއިން ކޮންކަހަލަ ވެލިއުސްއެއްތޯ އަޅުގަނޑުމެންނަށް ދަސްކޮށްދެވޭނެ. މިސާލަކަށް ކެތްތެރިކަން، މި ކުއްޖަކު ވާހަކަ ދައްކާއިރު އަޑުއެހުން، ނޫނިޔާމުން އެ އިހުތިރާމް ކުރުން. އޭގެ މާނަޔަކީ ދަރިފުޅާ އެކުގަ އެއްހަމައެއްގަ އިށީނދެގެން އިނދެގެން އަނެއް ކުޅުން. މިސާލަކަށް އަޅުގަނޑުމެންނަށް މިހާރުވެސް ވަރަށް ގިނަ ފަހަރަށް އެބަ ފެނޭ މި އަނެއް އާޓިފިޝަލް ބީޗްގަ ވެސް ގިނަ ފަހަރަށް ކުދިންނާއެކީގަ އެއްކަ ފޮޓޯ ނަގާލުމުގަ ހަމައެކަނި ނޫނީ ކުޅެން ގޮއްސަ ހަމަ ފޮޓޯ ނަގާލުމުގަ އެކަމް ކުދިންނާ އެއް ހަމައެއްގަ އިށީނދެގެން އެ ކުޅެލަން އެ ވަގުތުކޮޅު އެއީ ވަރަށް މުހިއްމު ވަގުތެއް. ދެން ވަރަށް ގިނަ ފަހަރަށް މި އަނެއް ކުދިން ބުނަން ވެސް ބުނާނެ ހަމަ މި އެހެން މި އަޅުމެންނަށް ހަމަ ވަރަށް ގިނަ ފަހަރަށް ތިހެން ވަރަށް ބުނޭ ތިމަންނައަކަށް އެކަމް އަސްލު އަންޑަސްޓޭންޑެއް ނުވޭ ބުނާނީ ކީކޭ ކަމެއް. ހަމަ ހަގީގަތުގަވެސް ވުން އެކަށީގެން ވާ ކަމެއް ދެއްތޯ. އަޅުގަނޑުމެންގެ ތުއްތުއިރު ދިޔަތާ މިހާރު އެތައް އަހަރެއް. އެހެންވީމަ އަލުން އެކަ ކުދިންނާއެކީގަ އިށީނދެ އެގޮތަށް ކުޅުމަކީ އެ ކޮށްފަ ނުހުންނަ ކަމެއް ވީމަ އުނދަގޫ ވެދާނެ. އެހެންނަމަވެސް އެކަ އެ އުމުރުގެ ކުދިންނަށް ވަރަށް މުހިއްމު އެ ވެލިއުސް މޮޑެލް ކޮށްދޭއިރުގަ ބެލެނިވެރިޔާ ވެސް އެކަންކަން ކުރުން. ދެން ހަމަ އެގޮތަށް މި އަނެއް ބޮޑަށް އެ އުމުރުގެ ކުދިންނަށް، ތުއްތު ކުދިންނަށް ހަމަ ބޮޑަށް ކުދިން އޮބްޒާވް ކުރާނެ ދެއްތޯ. އެ ކުދިން މި އަންނަނީކީއެއް އަނެއް އެ ކުދިން ގައިގަ އެއްވެސް އުނި ސިފައެއް ހުރެގެނެއް ނޫން. ހަމަ ބޮޑަށް މާހައުލުން އެ ކުދިން އެ ސިފަތައް އެ އަށަގަންނަވަން ނޫނީ ދަސް ކުރަނީ ދެއްތޯ. މިސާލަކަށް އަބަދު ހިނިތުންވާ ނޫނިޔާ އުފާވެރިކަމާއެކީގަ އުޅެންޏާ ކުދިން ގިނަ ފަހަރަށް ގޭތެރެއިން އެކަންކަން ފެނިގެން އަންނާނީ ބޮޑެތިވަމުން ވެސް އެގޮތަށް ދެއްތޯ. ދެން ހަމަ އެގޮތަށް އެއްކަލަ ގޭތެރެއިން ފެންނަ ކަންތައްތައް އެ އުމުރުގަ ބޮޑަށް މޮޑެލް ކުރާނެ. ދެން އެކަމަކު 6 އަހަރުން ނޫނީ 7 އަހަރުން މައްޗަށް ދިޔާމަ ކުދިންނާ ކޮންމެސް ވަރަކަށް މުއާމަލާތު ކޮށްގެން ހަމަ އޭގެ ކުރިން ވެސް މުއާމަލާތު ކުރެވޭނެ. އެކަމް ވަރަށް ބޮޑަށް ހަމަ އަނެއް އޮބްޒާވް ކޮށްގެން ކުދިން މި ދަސް ކުރަނީ. ދެން ހަމަ އެ އަނެއް އެ ތަންކޮޅެއް ބޮޑު އުމުރަށް އަޅާލީމަ އެ ކުދިންނާ އެކުގަ އިށީނދެ ތިބެގެން ނޫނިޔާމުން ކުރަހައިގެން ނޫނިޔާ މި ވަކި ހާއްސަ ވަގުތުކޮޅުތަކެއްގަ ވާހަކަ ދެއްކިދާނެ. ދެން ވަރަށް ގިނަ ފަހަރު ބެލެނިވެރިން ހަމަ މި ޕްރޮގްރާމްތައް ފަށާއިރު ވިދާޅުވާނެ، ތި ހުރިހާ ކަމެއް ކުރަން ކޮން ވަގުތެއް ހެއްޔޭ އޮންނާނެ؟ ތި ހުރިހާ ކަމެއް ކޮށް ނިމޭއިރު ތިމަންނަމެން މި ތިބެނީ ވަރުބަލިވެގެން ގޮސް ހަލާކުވެފައޭ. ދެން އަދި ކިހިނެއްހޭ އެހެން ކުޅެން އިންނާނެ؟ އެކަ އަޅުގަނޑު މި ދަންނަވަނީ، އަޅުގަނޑުމެން މި ކިޔަނީ އެއްކަލަ މުޅި ދުވަހު ކުޅޭކަށް ނޫން. އެކަމަކުވެސް އެ 15 މިނެޓް ވެސް ނޫނިޔާ 20 މިނެޓް ވެސް، އެ ދޭ 10 މިނެޓު ނޫނީ 15 މިނެޓު އެއީ އެ ކުއްޖާޔަށް ހުސްކޮށްގެން އެ ކުއްޖާޔަކީ ކުޑަކުޑަ ކަމެއް ކޮށްލަން. އެ މައްސަލައެއް ނެތް 15 މިނެޓު ވިޔަސް 10 މިނެޓު ވިޔަސް. އެ ދޭ މިނެޓްކޮޅެއް ކޮންމެސް ކޮލިޓީ ޓައިމްކޮޅެއް ދޭން އެބަ ޖެހޭ އިނގޭތޯ. އޭގެން އެ ކުއްޖާ ވަރަށް ގިނަ ކަންކަން ދަސްކުރާނެ. ދެން ހަމަ އަނެއް ތަންކޮޅެއް އަދިވެސް މިސާލަކަށް މި 7 އަހަރު 8 އަހަރުން ދެން އަޅުގަނޑުމެން އެގޮތަށް އެ ކުދިންނާ ވާހަކަ ދައްކަމުން ވާހަކަ ކިޔާދިނުން. އެ ވާހަކަ ވެސް ކިޔާދޭ އިރުގަ ވަރަށް ބޮޑަށް އެއްކަލަ ކުދިންނަށް ވެލިއުސް ލައިގެން ވާހަކަ އެއްޗިހި ކިޔާދިނުން އިނގޭތޯ. އެއީ ގިނަ ފަހަރަށް އަޅުގަނޑުމެން ވެސް ފޫހިވާނެ ދެއްތޯ އަބަދު މިހެން އަނެއް މި އެ އުމުރުގަ މި ވާހަކައެއް ނޫން ގޮތަކަށް މާ ގިނަ ވާހަކަ ދައްކަން ފެށީމަ، ކުދިން ވެސް މިހާރު ވެސް ބުނާނެ ވަރަށް ގިނަ ފަހަރަށް ޕްރޮގްރާމްތަކުގަ ވެސް. ދެން ކޮންމެސް އެއްޗެއް މަންމަމެން އަބަދުވެސް ކިޔަ ކިޔަ ތިބެން ނޭނގޭ. ދެން އަޑެއް ނާހަމޭ މިހާރަކު. އެ ހަމަ އެހެން މިއުޓު ކޮށްލާ ބާންދަނީ. އޭގެ މާނައަކީ ދެން ހަމައެކަނި އަނގަ ތެޅުވޭތަން އެކަނި ފެންނާނެ. އަސްލު މި އިންނަނީ ސައިކޮލޮޖިކަލީ ޑެފް ކޮށްލައިގެން ދެއްތޯ. އެހެމަ އަނެއް ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން އެ ކުދިން އެ އުމުރު ފުރައިން އަޅައިން އަންނަ އިރުގަ އަނެއް އަދި ހާއްސަކޮށް ހަމަ ޕްރީޓީން ނޫނީ ޕިއުބަޓީ ނޫނީ އަޅުގަނޑުމެން ބުނަނީ މި އަނެއް ޓީނޭޖް ދުވަސްވަރު ދެއްތޯ، ފުރާވަރަށް އަޅައިން އަންނައިރު ހަށިގަނޑަށް އަންނަ ބަދަލުތަކާ މި ހުރިހާ ކަންކަމާ އެކީގަ ބެލެނިވެރިން ވަރަށް ބޮޑަށް މިސާލަކަށް ހަމަ މި ކެތްތެރިކަން ކަހަލަ ނޫނީ މުއާމަލާތު ކުރުމުގެ ހުނަރު ނޫނިޔާމުން އެ ކުދިންނާ އެކީގަ މި ކުދިންނަށް ވެސް އެ ކުދިންގެ އިހުސާސްތަކަށް ވެސް އެ ރެސްޕެކްޓް ކުރުން، ދައްކާ ވާހަކަ ކަނުލާ އަޑުއެހުން މިކަހަލަ ބައެއް ކަހަލަ ހުނަރުތައް އެ ކުދިންނާއެކީ ފުރާވަރުއިރުގަ ބޭނުންކޮށްލެވިދާނެ. ދެން ތަންކޮޅެއް ބޮޑެތިވާން ފެށީމަ، މިސާލަކަށް ކަންބޮޑުވާ ކަމެއް އޮވެއްޖެޔާ ވަކި ކަހަލަ ވަގުތެއް ހަމަޖެހިފަ އިނދެގެން އިންނަ ކަހަލަ ގަޑިއެއްގަ ނޫނީ ކޮން ގަޑިއެއްތޯ ރަނގަޅީ އަހާލުން ކަހަލަ އެގޮތަށް އެ ކުރިއަށް ގެންދޭ. ދެން ސުވާލަކީ މި ހުރިހާ ކަންކަމަކީ ވެސް ހަމަ ރަނގަޅު ކަންކަންކަން ތިމަންނަމެންނަށް އިނގެޔޭ، އެކަމަކު ހަމަ ތިހެން ނުވަނީއޭ މިސްއޭ. އެއީ ކިހިނެއްހޭ ވަނީ ސުވާލަކީ. ގިނަ ފަހަރަށް އަޅުގަނޑުމެންނަށް އަނެއް މުޅި ދުވަސް އެކީގަ ތާވަލްކޮށް ބަހާލާއިރުގަ މި އޮންނަނީ ސްކޫލް ދަށަށް ދިއުމާ، އަމިއްލަ ކަންތައްތަކާ، އާއިލީ ޒިންމާތަކާ، އަދި އިމީޑިއޭޓް ފެމިލީ ނޫނީ މި އިނދެގެން އުޅޭ މީހާޔާ، މި ކުދިންނާ، ދެން ވަރަށް ބޮޑެތި ޒިންމާތައް ދެއްތޯ މި ހުންނަ ބައިވަރު ޒިންމާތައް. އެހެންވީމަ އެ ދުވަސް ރަނގަޅަށް ބަހާ ނުލެވި އޮއްވަ ދުވަސް ފެށެނީ މި ދުވަސް ޕްލޭން ނުކޮށް އޮއްވަ. އެހެންވީމަ ވާގޮތަކީ އަޅުގަނޑުމެންނަށް އެ އެލޮކޭޓެޑް ޓައިމްތަކެއް ކަންކަމަށް ބަހާލެވިފަ ނުހުންނަންޏާ، ވަރަށް ގިނަ ފަހަރަށް މީހާ ޓެންޝަނަށް ނޫނީ ޕްރެޝަރަށް އަރައިގެން ދާތަން އެބަ އާދޭ. މިއީ ދެން ހަމަ އިންސާނުންނަށް ވީތީވެ ހަމަ އިނގޭތޯ އެންމެ ޕާފެކްޓް މީހުންގެ ވެސް އަންނާނެ މިކަހަލަ ބައެއް އުނދަގޫ ވަގުތުތައް. އެހެން ނަމަވެސް ގަވާއިދުން އަޅުގަނޑުމެން ކުރާ ބައެއް ކަހަލަ ކޮންމެ ދުވަހެއްގެސް ކުރާ މަޖުބޫރު ކަންތައްތަކާ އަދި ތިމަންނަ މިއަދު ކުރުން އެންމެ މުހިއްމުވާ ކަންތައްތަކާ އެގޮތަށް ތަރުތީބުން އިސްކަންދޭ ތަރުތީބުން ބަހާލެވެންޏާ އަޅުގަނޑުމެންގެ ޝެޑިއުލްގެ ތެރެއަށް ހަމަ ކޮންމެ ދުވަހަކުވެސް މި އަދަބުތައް ދަސްކޮށްދިނުމުގެ ނިޔަތުގަ އަޅުގަނޑުމެން އެ ނިޔަތް ގަނެގެން މުޅި ދުވަސް އެ ތާވަލް ތެރޭގަ ބަހާލެވިއްޖާ ވަރަށް ގިނަ ފަހަރަށް ހަމަ އަނެއް އަޅުގަނޑު ދަންނަވާނީ ވަރަށް ރަނގަޅު ބަދަލު އާދޭ. ދެން އަޅުމެންނަށް ފާހަގަކުރެވޭ ގާތްގަނޑަކަށް 2011ން ފެށިގެން އަޅުގަނޑުމެން އަނެއް ވެލިއު އެޑިއުކޭޝަން ޕްރޮގްރާމްތައް ގެންދަމުން މިދަނީ ރާއްޖޭގެ. ދެން އަޅުގަނޑުމެންނަށް ފާހަގަ ކުރެވޭ ހަމަ ފުދޭވަރެއްގަ ހަމަ ރަނގަޅު ބަދަލެއް މި ކޮމިއުނިޓީތަކުގެ ޕްރޮގްރާމްތައް ގެންދިޔާމަ ހަމަ ބެލެނިވެރިން ބުނޭ އެކަންކަން ހަނދާންކޮށްލަދިނުން ނޫނީ އުކުޅުތައް ދަސްކޮށްލަދިނީމަ ހަމަ ވަރަށް ބޮޑުތަން މީހާ އެކަ ހިހޫވެގެންދޭ، ފަސޭހަވެގެންދޭ. އެހެންވީމަ މީ އަޅުގަނޑުމެންގެ ގައިގަ ވެސް ހުންނާނެ މި ހަމަ ވަރަށް ރަނގަޅު އަދަބުތަކާ އަދި ރަނގަޅު ކުރަން ޖެހޭ ކަންކަން. އެހެން ދޭތެރެ ދޭތެރެއިން ހަމަ މި އެ މީހެއްގެ އެ ދަރިފުޅަކު ހުންނަ އުމުރުފުރާ އެކަން އަޅާ ބަލާލާފަ، ކޮން ގޮތަކަށްތޯ ތިމަންނަ މީތި ވަޒަން ކޮށްލާނީ، ތިމަންނަ ކޮންކަހަލަ ވެލިއުސްއެއްތޯ ބޮޑަށް މި ޕްރެކްޓިސް ކުރުވެނީ، ނޫނީ ދެންމެ ޝާހިނާ ވިދާޅުވި ގޮތަށް ކޮންކަހަލަ ވެލިއުސްއެއްތޯ ޕްރެކްޓިސް ކުރަން އަދި އިތުރަށް މުހިއްމު ވަނީ ދެއްތޯ؟ އެ ކަންކަމަށް ސަމާލުކަން ދެއްވީމާ އަސްލު އުމުރާ ބޮޑަށް ގުޅޭ ގޮތަށް އެ ކަންކަން ކުރެއްވީމަ ގިނަ ފަހަރަށް އޭގެ ނަތީޖާ ހަމަ ވަރަށް ރަނގަޅުވާނެ. ތެންކް ޔޫ އަޔާންތު. ހަމަ ވަރަށް ޑީޓެއިލްކޮށް ކިޔާދެއްވައިފި އަނެއް ކޮމިއުނިކޭޓް ކުރެވޭނީ ކޮން ގޮތަކަށް ކަމާ، އަދި އޭޖް ގްރޫޕްތައް ބަހާލައިގެން އެ އޭޖް ފުރަޔަކަށް ގުޅުވައިގެން އެ ކޮމިއުނިކޭޓް ކުރުން، އޭރުން ވެލިއުސްތައް އަށަގެންނެވޭނީ ކިހިނެއްކަން ވަރަށް ޑީޓެއިލްކޮށް ހަމަ އެ ކުދިންނަކީ އަބަދުވެސް ވަރަށް ގިނަ ފަހަރަށް ހަމަ އޮބްޒަވް ކޮށްގެން އެ އުމުރު ފުރައިގެ ގޮތުން ހަމަ ކުޑަކުދިންނަށް ހާއްސަކޮށް އެ އެއްޗިތައް ހަމަ އޮބްޒަވް ކޮށްގެން އެ އެއްޗިތައް އަށަގެންނުވޭނެ ކަންތައްތަކަށް ކަމަށް. އަދި ވަރަށް ބޮޑަށް ފާހަގަކޮށްލައިފި ހަމަ ފޯކަސްޑް ގަޑިތަކެއް ދީގެން ހަމަ އެކަމަށް ހާއްސަކޮށްގެން އެ ވެލިއުސްތައް އަށަގެންނުވުމަށްޓަކާ ހަމަ މަސައްކަތް. ތެންކް ޔޫ ވެރީ މަޗް ހަމަ އަޔާންތު. އިނގޭތޯ؟ މިރޭގެ ދެން ދެވަނަ ސެޝަންއަށް ހަމަ ދެވަނަ ރައުންޑަކަށް ކުރިއަށް ދާއިރު ހަމަ ފާހަގަކޮށްލަން ހަމަ ޕެނަލިސްޓުންނަށް އެޑްވައިސް ކޮށްލާނަން. މި ރައުންޑުގަ މިހާ ހިސާބުން ފެށިގެން ހަމަ ވާހަކަތައް ކުރުކޮށްލާފަ 3 ޓު 4 މިނިޓްސްއަށް އޭތި ބައްޓަން ކޮށްލުން. އިނގޭ؟ އެހެންވީމަ މި ރައުންޑުގަ ފަށާއިރު ފުރަތަމަ ހަމަ އަޒްކާޔަށް އަނެއްކާވެސް ހަމަ ފޯކަސް ކޮށްލާފަ ސުވާލެއް ކުރިމަތިކޮށްލާނަން. މިހާރު ވާހަކަތައް ދައްކާއިރު، އެހެންނޫނީ ވެލިއުސްގެ ވާހަކަ ދައްކާއިރު، އެބަހުރޭ މައިންބަފައިންގެ ކިބައިގެ ހަމަ ވެލިއުސްތަކެއް ދޯ؟ ދެން ހަމަ އެއާއެކީގަ އެބަހުރޭ ކުޑަކުދިންނަށް ހާއްސަކޮށް އެކުދިންގެ ޕާސަނަލިޓީއާ ގުޅުވައިގެން އެހެންނޫނިއްޔާ އެކުދިންގެ ޔުނީކް، ހަމަ ކޮންމެ ކުއްޖަކީ ހަމަ ޔުނީކް ކުއްޖެއް، ވެލިއުސްތަކެއް. އެހެންވީމަ މި ވެލިއުސްތައް ވާހަކަ ދައްކާއިރު މި ދެބައި ބެލެންސް ކުރަން ކިހިނެއްބާ ހަދާނީ؟ ޕޭރެންޓްސްގެ ވެލިއުސްތަކާ އެ ކުއްޖާއަށް ފޯކަސް ކުރާއިރު އެ ކުއްޖާގެ ޔުނީކް ކަމާ ގުޅުވައިގެން އެ ވެލިއުސްތައް ބެލެންސް ކުރާނީ ކިހިނެއްބާއޭ؟ އަޒްކާ. ޝުކުރިއްޔާ. އަދި އަނެއް ވެލިއުސްތައް ބެލެންސް ކުރާ ވާހަކަ ދައްކާއިރު ދެން މައިގަނޑު ގޮތެއްގަ މި ހުންނަނީ އަނެއް ވެލިއުސްތައް އަޅުގަނޑުމެން ގަބޫލު ކުރާ އެއް ވެލިއުސްތަކެއް މި ހުންނަނީ. އެހެން ނަމަވެސް އެ ކުއްޖެއްގެ މިޒާޖާ އެ ކުއްޖެއްގެ އުޅުމާ ދެންމެވެސް އެ ފާހަގަކޮށްލެވި ގޮތަށް ކުއްޖެއްގެ އުމުރު ފުރާ މި ހުރިހާ ކަމަކާ ގުޅިގެން އެބަ އަޅުގަނޑުމެން ޓްރީޓް ކުރަން ޖެހޭ ގޮތް އެބަ ތަފާތު ވާން ޖެހޭ. ދެން ވަރަށް މުހިއްމު ކަމެއް ކަންނޭނގެ ޕޭރެންޓެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑުމެން ދެނެގަތުން އެ ކަންތައްތަކަކީ ކޮބާކަން. ހާއްސަ ގޮތެއްގަ މި ބަދަލުވެގެން މިދާ މުޖުތަމަޢުގެ ތެރޭގަ އެބަހުރޭ އިތުރަށް ވިސްނަން ޖެހޭ، އަޅުގަނޑު ކުރިންވެސް ފާހަގަކޮށްލެއްވި ގޮތަށް އިތުރަށް ވިސްނަން ޖެހޭ ކަންތައްތަކެއް. އެހެންވެއްޖެއްޔާ ޕޭރެންޓެއްގެ ހައިސިއްޔަތުން އެ ކަންތައްތައް ދެނެގަތުމަކީ ވެސް ވަރަށް މުހިއްމު ކަމެއްގެ ގޮތުގަ އަޅުގަނޑު ދެކެނީ. މިހާރަކީ ވަރަށް މި ޓެކްނޮލޮޖީ ޒަމާނެއް. އެހެންވެއްޖެއްޔާ ބައިވަރު މައުލޫމާތު އެބަ ހުރޭ. މި އެ ކަންތައްތައް ދެނެގަނެ ހަމައެކަނި އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތް ނުބަލާ، އަޅުގަނޑުގެ ވެލިއުސްތައް ނުބަލާ، އަޅުގަނޑުގެ ދަރިފުޅަކީ ކުޑަ ކުއްޖަކީ އަޅުގަނޑުގެ މިޒާޖާ މުޅިން ތަފާތު ކުއްޖަކަށް ވެސް ވެދާނެ. އެހެން ކަމަށް ވާނަމަ، ވަރަށް ގިނަ ތަފާތުތަކެއް ހުންނާނެ. ކޮންމެ ކުއްޖަކީ ވެސް ތަފާތު ކުއްޖެއް. އެހެން ވެއްޖެއްޔާމު އެ ކަންތައްތައް އެންމެ ރަނގަޅަށް އެ ވެލިއުސްތައް ހަރުލެވޭނީ ކިހިނެއްތޯ ބެލުމަށްޓަކާ، ބަލާ ހޯދުން ވެސް ވަރަށް މުހިއްމު. ތަޖުރިބާކާރުންގެ މި ފަރާތުން މައުލޫމާތު ހޯދުން ވެސް ވަރަށް މުހިއްމު. އެ ހަމަ ވަރަށް މުހިއްމު ކަމެއް ގޮތަށް އަޅުގަނޑު ދެކެނީ. ދެން އަދި އޭގެ އިތުރަށް ހަމަ ވަރަށް މުހިއްމު ކަންނޭނގެ ރަނގަޅަށް ކޮމިއުނިކޭޓް ކުރުން ވެސް. މިސާލަކަށް، މި އަޅުގަނޑުގެ ފެމިލީގަ އަޅުގަނޑު އެންމެ އިސްކަންދޭ ވެލިއުސްއަކީ މިއޭ. މިސާލަކަށް ބުނަންޏާމު އެއްކޮން ޓައިމް ސްޕެންޑް ކުރުމަށް އަޅުގަނޑު ވަރަށް މުހިއްމުކަން ދެމޭ. އެހެން ވެއްޖެއްޔާމު އެ ކޮމިއުނިކޭޓް ކުރުން، ޔާނީ އެހެން މީހުންނަށް ވެސް އޭގެ މުހިއްމުކަން ހިއްސާ ކުރުން، އެކަމާ މެދު ވާހަކަ ދެކެވުން، އަދި އެ ކުއްޖެއްގެ ހުރި ވެލިއުސްތަކެއް އިތުރަށް ރަނގަޅު ކުރަން ހުރި ކަންތައްތަކާ މެދު ވިސްނާ، އެ ކަންތައްތަކަށް އިތުރަށް ފޯކަސް ކުރެވިގެން ކަންނޭނގެ އޭތި ބެލެންސް ކުރެވޭނެ. ދެން ހަމަ މި އެގޮތަށް ބަލާއިރު، މި ހަމައެކަނި އަޅުގަނޑުގެ ބޭނުން ވަރަށް ގިނަ ފަހަރު މިވާ ގޮތަކީ ވަރަށް ހައި އެކްސްޕެކްޓޭޝަން މި ހުންނަނީ ޕޭރެންޓުންގެ. އަޅުގަނޑު މިވަނަ މިވަނަ ކަންތައްތަކެއް ދަރިފުޅު ލައްވާ ކުރުވަން ބޭނުމޭ. އެ އެކްސްޕެކްޓޭޝަންގަ މާބޮޑަށް އެޗީވްމަންޓް ފޯކަސް ކުރެވިގެން ވެލިއުސްތަކަށް ފޯކަސް ނުކުރެވިދާ ފަހަރު ވަރަށް އެބައާދޭ. އެހެންކަމުގެ ސަބަބުން، އެހެންވުމުގެ ސަބަބުން އެކަ ވަރަށް ބޮޑަށް ބެލެންސް ނެތިގެން ދަނީ. އަޅުގަނޑަށް ވިސްނަނީ ހަމައެކަނި އަޅުގަނޑުގެ ދަރިފުޅުގެ ފަރާތުން ބޭނުންވާ އެޗީވްމަންޓްސްތައް. އެކަމަކު ދަރިފުޅު ބޭނުންވަނީ ކޮންކަމެއްތޯ، ދަރިފުޅުގެ މިހާރު ހުރީ ކޮންކަމެއްތޯ، ގަބޫލު ކުރަނީ ކޮންކަމެއްތޯ ނުބެލޭ. އެހެންވެއްޖެއްޔާމު އެކަންތައް ދެނެގަތުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ކޮންމެސް ވަރަކަށް ސްލޯ ޑައުން ކޮށްލުމަކީ ވެސް ވަރަށް މުހިއްމު ކަންނޭނގެ އެޒް އަ ޕޭރެންޓް. އެހެންވެ މައިގަނޑު ގޮތެއްގަ މި އަޅުގަނޑު ބުނާނީ އެކަންތައް ބެލެންސް ކުރުމަށްޓަކާ ދެނެގަތުން ވަރަށް މުހިއްމު އެކަންތައްތައް. ކޮންކޮން ކަންތައްތަކެއްތޯ ބޭނުންވަނީ. ދެން ކްލިއަރކޮށް އޭތި ކޮމިއުނިކޭޓް ކުރުން، މި ހިއްސާ ކުރުން، ވާހަކަ ދެއްކެވުން ފެމިލީ ތެރޭގަ. ޝުކުރިއްޔާ. ތެންކް ޔޫ އަޒްކާ. ހަމަ ވަރަށް ޑީޓެއިލްކޮށް އަނެއްކާވެސް ހަމަ ބަލާލަދީފި މި ދެބައި ބެލެންސް ކުރުމުގެ ގޮތުން ކުރެވިދާނެ ކަންތައްތަކަކީ ކޮބައިކަން. އަދި ވަރަށް ހާއްސަކޮށް އަލިއަޅުވާލާފި ކޮމިއުނިކޭޓް ކުރުމާ އެ ހާލަތު އަންޑަސްޓޭންޑް ވުމަކީ ވަރަށް މުހިއްމު ކަމެއްކަން. މިހާ ހިސާބުން އަނެއްކާވެސް ހަމަ ސެޝަން ފެށިގެން ދިޔައިރު ޑިއުޑްރޮޕް ޝަހީނާ ފާހަގަކޮށްލިހެން ހުރިހާ ޕޭރެންޓުންނަކީ ވެސް އެބަ ޖެހޭ ވެލިއުސް ބޭސްޑް ކޯޗުންނަށް ވާން. އެހެން ވެލިއު ބޭސްޑް ކޯޗުންނަކީ ހަމަ މި ބުނި ގޮތަށް ހަމަ އެންމެ ފުރަތަމައިނު ވެސް ހަމަ ފާހަގަކޮށްލި ގޮތަށް އެ އެއްޗިހިތައް އަށަގެންނުމުގެ ގޮތުން އަހަރުން އެސް ޕޭރެންޓްސް ކިހިނެއްކަން މިކަންތައްތައް ކުރާނެ. އެހެން ވެއްޖެއްޔާ ދެން މިފަހަރު ސުވާލު ހާއްސަކޮށްލަން ބޭނުންވަނީ ހަމަ އަނެއްކާވެސް އާންތުއަށް. މައިންބަފައިންގެ ހައިސިއްޔަތުން މި ވެލިއު ބޭސްޑް ކޯޗިން މީތި އިމްޕްލިމެންޓް ކުރާ ހިސާބު، އެހެން ނޫނިއްޔާ ވެލިއު ބޭސްޑް ކޯޗިން މި ގޮތަށް ކުރިއަށް ގެންދާއިރު، މީތި މި އިފެކްޓިވްކޮށް ތޯ އަހަރުންނަށް ކުރިއަށް މި ގެންދެވެނީ، އެހެން ނޫނިއްޔާ މީގެ އިފެކްޓިވްނަސް ކިހިނެއްތޯ ދެނެގަންނާނީ، މެޝަރ ކުރާނީ ކިހިނެއްތޯ؟ އާންތު. މި އަޅުގަނޑު ދެން ހަމަ ތަޖުރިބާ އިނގޭތޯ އަނެއް ބުނެވޭނީ. އެންމެ ފުރަތަމަ ކަމަކަށް މި އެސެސް ކުރާއިރު، އެސެސް ކުރަންވީ ދަރިފުޅެއް ނޫން އިނގޭތޯ. މި ކޯޗަކީ ބެލެނިވެރިޔާ ދެއްތޯ. އެހެންވީމަ، ފުރަތަމަ އެ ހިސާބުން މި އެސެސް ކުރަން ފަށަން ޖެހޭނެ އިނގޭތޯ. މިސާލަކަށް އަޅުގަނޑުމެން ދަރިފުޅަކު ބަސް ނަހާ ވާހަކަ ދައްކަންޏާމު، ފުރަތަމަ އެސެސް ކުރަން ޖެހޭނީ ކޯޗް އަސްލުގަ. އެ ކޯޗަކީ ކާކުތޯ؟ މިސާލަކަށް އަޅުގަނޑުމެން ތެރަޕިސްޓެއް ކައިރިއަށް ދިޔަސް ބިހޭވިއަރ ޗޭންޖެއް ނާންނަންޏާ އަޅުގަނޑުމެން ސުވާލު ކުރާނެ އޭނަ ކީކޭ ކުރަނީ ދެއްތޯ؟ ނޫނީ ޑޮކްޓަރެއް ކައިރިއަށް ގޮސް ބޭސް ކައިގެން ވެސް ރަނގަޅު ނުވަންޏާ ކީއްކުރާ ޑޮކްޓަރެއްހޭ، އޭނަ ކޮން ބޭހެއްހޭ ދެނީ، ރަނގަޅެއް ނުވެއެއްނުހޭ. އެހެމަ އަޅުގަނޑުމެން ޕޭޝަންޓަކަށް ނޫން ދެއްތޯ ބްލޭމް ކުރަނީކީ އަސްލު. އެހެމަ އަޅުގަނޑު ދެކޭ ގޮތުގަ މި އަނެއް ފުރަތަމަ ކުއްޖަކު ބަސް ނަހާ އުޅެންޏާ ސުވާލު ކުރަންވީ އޭނަގެ ވަށައިގެން ހުރި އެންވަޔަރަމަންޓް ކިހިނެއްހޭ ވަނީ. ނޫނީ އެ ކުއްޖާގެ އެބަ އުޅޭ ހެއްޔޭ ހަމަ ހަގީގަތުގަ ވެސް މައްސަލައެއް. އެ ސުވާލު ކުރުމުގެ ކުރިން ވަރަށް ބޮޑަށް އެބަ ވިސްނަން ޖެހޭ އޭނަޔާ ދޭތެރޭ އެ ކެއާ ޓޭކް ކުރާ މީހާޔަށް ރަނގަޅު ކުރެވޭނީ ކޮން ކަމެއްތޯ. އިނގޭތޯ؟ އެ އަޅުގަނޑުމެން ބުނަނީ ބެލެނިވެރިޔާ އަމިއްލައަށް އެއްކަލަ އެ ސެލްފް ބްލޭމް ނުކޮށް، އަމިއްލައަށް ތަންކޮޅެއް ފުޅާ ނަޒަރަކުން ވިސްނާލަންވީ، ތިމަންނަ ކިހިނެއްހޭ މި ހެދެނީ. މިސާލަކަށް ބަލަންޏާމު ކުއްޖަކު ނުނިދާ އުޅެނީ. މީނަ ނުއެއް ނިދޭ ބުނީމަކާ. އަނެއް، އެކަމަކު މިސާލަކަށް އެ ކުއްޖާ ބޭރަށް ނެރެ ވަރުބަލިވެ ކުޅެ ހިތްހަމަޖެހިފަ ހުންނަ ރޭރޭ ވަރަށް ބަރާބަރަށް ނިދައޭ. އެހެން ވެއްޖެއްޔާ ތިމަންނަ ކޮން ކަމެއްހޭ އޭގަ ބަދަލު ކުރެވޭނީ. ނޫނީ އޭނަގެ ސްލީޕް ރޫޓިން އެބަ ބެލެހެއްޓޭ ހެއްޔޭ ތިމަންނައަށް. އެހެން ވެއްޖެއްޔާ ތިމަންނަ ކޮންމެ ރެއަކު އެ ގަޑިއަށް ނިންދަން ފެށީ މިހާރު ނިދައޭ. އެހެމަ އެކަ ރަނގަޅު ކޮށްލެވޭނެ ވަރަށް ކުދިކުދި ކަންތައްތައް އެބަހުރި އަމިއްލައަށް ސެލްފް އެސެސް ކޮށްލެވޭ. އެހެމަ ފުރަތަމަ ވަރަށް މުހިއްމު ކަމެއް އަނެއް އެގޮތަށް އަމިއްލައަށް ތިމަންނަގެ ކޮންޓްރޯލް އޮންނަ ކުއްޖެއް ދެއްތޯ މި ނޫނިއްޔާމު މާހައުލު ކޮންޓްރޯލް ކުރަނީ މި. އެހެން ވެއްޖެއްޔާމު ތިމަންނަ ހުރީ ރަނގަޅަށް ހެއްޔޭ. ދެން ބައެއް ފަހަރު އަޅުގަނޑުމެންނަށް ފާހަގަ ކުރެވޭ ހަމަ ބެލެނިވެރިން އެއްކަ އެގްޒޯސްޓް ވެގެން ގޮސް، ވަރުބަލި ވެގެން ގޮސް، މިހާރު ނޭނގޭ އަރާމުކޮށް ނުލާތާ ކިހާ ދުވަހެއްކަމެއް ވީކީ، ހެނދުނު ތެދުވާ ގޮތަށް ގޮސް ރޭގަނޑު ވެއްޓެންދެން މިއުޅެނީ ހަމަ މަސައްކަތުގެ، އެކަނި ބްރޭކެއް ނުނަގާތާ ވީހާ ދުވަހެއް ނޭނގޭ، ސެލޫނަކަށް ގޮސްލަ ނުލެވޭތާ، ފިލުމެއް ބަލާ ނުލެވޭތާ، ހަމަ އެހާ ވެސް ވަރުބަލިވެފަ ތެދެއް އެ ތިއްބަނީ. އެހެން ވެއްޖެއްޔާމު އަޅުގަނޑުމެން އަމިއްލަ ނަފްސަށް އަޅާލަން ކޮން ކަމެއް ހެއްޔޭ ކުރެވެނީ. އެހެންވެ ވަރަށް މުހިއްމު ކަމެއް ފުރަތަމަ ވެސް އަމިއްލަ ސެލްފް އެސެސް ކޮށްލުން. ކިހާވަރަކަށް ހެއްޔޭ ތިމަންނަ ތިމަންނަ ޓޭކް ކެއާ ކުރަނީ. ތިމަންނަޔަށް އެއްކަލަ މި އިންޖީނަށް ޕެޓްރޯލް އަޅާހެން ކިހާވަރަކަށް ހެއްޔޭ ތިމަންނަ ހުސްވަމުން މިދަނީ. ތިމަންނަގެ ރިޒާވް ޓޭންކު ވެސް ހުސްވަނީ ބާއޭ މި މިހާރު. ރިޒާވް ޓޭންކު ހުސްވީމަ ދެއްތޯ އަޑުގަދަވެ ހަޅޭއްލަވާ އެއްޗިހި ކިޔާ ގައިގަ ޖަހާ މިކަންކަން މި ކުރެވެނީ. އެހެންވީމަ ތިމަންނަގެ ރިޒާވްގަ އެބަހުރި ހެއްޔޭ ވާވަރަށް ނޫނިއްޔާ ތިމަންނަ އެނަޖައިޒް ކުރަން ޖެހޭ ހެއްޔޭ އަދި އިތުރަށް. އެހެމަ ފުރަތަމަ ކަމަކީ އަސްލު އަނެއް އެ ކޯޗު ތިމަންނަ މިހިރީ ރަނގަޅަށްތޯ ބެލުން އިނގޭތޯ. އެ ހާލަތުގަ ނެތްކަމަށް ވަންޏާމުން ދެން ޖެހޭ އެބަ އެކަމަށް ގޮތްތަކެއް ކަނޑައަޅަން. ތިމަންނަ މީހެއްގެ އެހީ ހޯދަން ޖެހޭ ހެއްޔޭ އެބަ. ތިމަންނަ 2 ގަޑިއިރަށް ނަމަވެސް އަރާމު ކޮށްލެވޭނެ ގޮތެއް އެބަ ހުރި ހެއްޔޭ އެބަ. އެކަހަލަ އެއްކަ ސްޓްރެޓެޖީތަކެއް ދެން ރާވަން އެބަ ޖެހޭ. އެހެމަ އަޅުގަނޑު ހަމަ ފޯކަސް ކުރާނީ އަނެއް މިފަހަރުގެ ސުވާލުގަ ހަމަ އަނެއް އެ ޓޭކް ކެއާ ކުރާ މީހާ ނޫނީ އެ ކޯޗު ހުރީ ކިހާ ހިސާބެއްގަތޯ އޭނާ އަމިއްލައަށް އެސެސް ކޮށްފަ އޭނައަށް ހަމަ އެ ސެލްފް ކެއާ ނޫނިއްޔާމު ސެލްފް އިމްޕޯޓަންސް ދޭން ހަމަ އެ ވަރަށް މުހިއްމު ކަމެއް. ތެންކް ޔޫ އާންތު. ހަމަ ވަރަށް ބޮޑަށް ވަރަށް ތެދު ވާހަކައެއް ކަންނޭނގެ. އަމިއްލަ ނަފްސު އެބަ އެސެސް ކޮށްލަން އެބަ ޖެހޭ އެހެން މީހުންގެ އެހެން އެސެސްމަންޓަކަށް ދިޔުމުގެ ކުރިން. ތެންކް ޔޫ ވެރީ މަޗް އާންތު. މިހާ ހިސާބުން ހަމަ މި ޕޭރެންޓިން އެހެން ނޫނިއްޔާ ވެލިއު ބޭސްޑް ކޯޗިންގ ބަލާލާއިރު ޑިއުޑްރޮޕް ޝަހީނާއާ ސުވާލު ކޮށްލަން މި ބޭނުންމިވަނީ މި ކޮންސެޕްޓް ބޭނުންކޮށްގެން ކިހިނެއްބާއޭ ދަރިންގެ ކިބައިގަ ރަނގަޅު އަހްލާގަކާ ވެލިއުސްތަކެއް އަށަގެންނެވުމަށްޓަކާ ކުރެވިދާނީ ވެލިއު ބޭސްޑް ކޯޗިން. މިސް ޝަހީނާ. އާދެ، ޝުކުރިއްޔާ. އަނެއްކާވެސް އަޅުގަނޑު ދަންނަވާލާނީ ވަރަށް ރަނގަޅު ޑިސްކަޝަންގެ އަޅުގަނޑުމެންނަށް މިތިބީ ވަރަށް ރަނގަޅު ހިސާބަކަށް އާދެވިފައޭ. މިހާރު ބެލެނިވެރިން ރަނގަޅު ގޮތުގަ ދަރިން ތަރުބިއްޔަތު ކުރާނެ ގޮތް، ހިތްހަމަޖެހޭ އުފާވެރި ދަރިންތަކެއް ތަރުބިއްޔަތު ކުރާނެ ގޮތާ ބެހޭ ގޮތުން އަޅުގަނޑުމެން މި ވާހަކަ ދައްކަނީ. ދެން ވާހަކަ ދައްކަމުން ދިޔައިރު ދެންމެ އާންތު އަނެއް ފާހަގަ ކޮށްލައިފި މިސާލަކަށް އެއްކަލަ އިންޖީނުން އަޑު ގޮވަން މި ފަށަނީ އިންޖީނުގެ މި އެއްކަލަ އަޑިތެޔޮ ހުސްވެގެން އައިއްސަ ދެން އެހާ ހިސާބުންނޭ އަޑު ގޮވަން މި ފަށަނީ. އެހެން ވެއްޖެ އަޅުގަނޑުމެން އެއްކަލަ އެހާ ހިސާބަށް ދަނީ ކިހާ ހިސާބަކުންތޯ އަޅުގަނޑުމެން އެބަ ޖެހޭ އައިޑެންޓިފައި ކުރުމަށްޓަކާ. މި ޕޮޒިޓިވް ޕޭރެންޓިން، ޕޮޒިޓިވް އެޓިޓިއުޑްސްތަކެއް ކުދިން ގައިގަ އަށަގަންނަވުމަށްޓަކާ އަޅުގަނޑުމެން މި ދާން ޖެހެނީ ފުރަތަމަ ޕޮޒިޓިވް ޕޭރެންޓިން ސްޓައިލްއަކަށް މި ދަނީ. ޕޮޒިޓިވް ޕޭރެންޓިން ސްޓައިލްއަކަށް ދާއިރު އަޅުގަނޑުމެން އެންމެ ފުރަތަމަ ވިސްނަންވީ ކަމަކީ އެއްކަލަ ސެލްފް ލަވް، ސެލްފް ކެއާ އަޅުގަނޑުމެން އެބަ ގެންގުޅެންތޯ. އެއީ، އެ އިންޖީނުގެ އަޑު ގޮވަން މި ފެށަނީ އަޅުގަނޑުމެންނަށް އެ ސެލްފް ކެއާ ނުގެންގުޅެވި ގޮއްސަ ދެން އަޅުގަނޑުމެން މި ބާންއައުޓް ވެގެން ދަނީ. އަޅުގަނޑުމެން ދެން މަސައްކަތް ކޮށްކޮށް އަޅުގަނޑުމެން މި ބާންއައުޓް ވެގެން ދަނީ. އެހެންވީމަ އެންމެ ފުރަތަމަ އަޅުގަނޑުމެން ޖެހޭނެ އަޅުގަނޑުމެންނަކީ، އަޅުގަނޑުމެން ދެކެ އެންމެ ލޯބިވާ މީހާއަކީ އަޅުގަނޑުކަން ދަނެގަންނަން. އެއީ އެންމެ މުހިއްމު ކަންތައް. އެ އަޅުގަނޑުގެ ދަރިފުޅު ގައިގެ އެ ސިފަ އަޅުގަނޑަށް އަށަގަނެވޭނީ، އަޅުގަނޑަކީ އަޅުގަނޑު އެންމެ ލޯބިވާ މީހާ ގޮތުގަ އަޅުގަނޑަށް ގަބޫލު ކުރެވިގެން. ގަބޫލު ނުކުރެވޭ ކަމުގަ ވާނަމަ މި ވާގޮތަކީ، މިސާލަކަށް އަޅުގަނޑު ދަރިފުޅު ކައިރީގަ މި ބުނަނީ، ދަރިފުޅު ކުރިމަތީގަ ބަހައްޓައިގެން އަޅުގަނޑު ދެން ޖެހިގެން ހުންނަ މީހާޔާ ވާހަކަ ދައްކާއިރު މި ބުނެވެނީ، އަޅުގަނޑު އަބަދުވެސް ހެދެނީ އަނެއް މިސްޓޭކްސްތަކެއް. ދުވަހަކުވެސް އެއްވެސް ކަމެއް ރަނގަޅު ނުކުރެވޭނެ. މިހާރު މި ސެލްފް ޓޯކެއް މި ދަނީ. އަޅުގަނޑު މި އަޅުގަނޑާ ބެހޭ ގޮތުން މި ބުނަނީ އަޅުގަނޑަކީ އެއްވެސް ރަނގަޅު ކަމެއް ނުކުރެވޭ މީހެކޭ. އެހެން ބުނާ ކަމުގަ ވެއްޖެޔާމު ދެން އަޅުގަނޑުގެ ދަރިފުޅަށް ކިހިނެއްތޯ އަމިއްލަ ނަފްސު ކުށްވެރި ކުރާ ގޮތް އެންމެ ފުރަތަމަ ވެސް މި ފާހަގަ ކުރެވިގެން އަންނަނީ. އެހެންވީމަ އަޅުގަނޑުމެން ޖެހޭނެ އަޅުގަނޑު މި އެންމެ ފުރަތަމަ އަޅުގަނޑުގެ އަމިއްލަ ނަފްސު، އަމިއްލަ ނަޒަރިއްޔާތުން ބަލާލަން، އަމިއްލަ ނަފްސާ ދޭތެރޭގަ. މިހާރު އަޅުގަނޑުމެން ބައެއް ފަހަރު ޓްރޭނިންސްތައް ހިންގާއިރު، ހާއްސަކޮށް އާންތު އަޅުގަނޑުމެން މި ވެލިއު ބޭސްޑް އެޑިއުކޭޝަން ޓްރޭނިންސްތައް ހިންގާއިރު، މިހާރު ލޯގަނޑެއް ބަހައްޓާފަ ޓްރޭނިން ހޯލްގަ އެބަ ބުނެލަން ގޮސް، ލޯގަނޑު ކުރިމައްޗަށް އަރާ ހުއްޓިލާފަ ބުނެލަބަލާށޭ، I love you އޭ. މިހާރު އަޅުގަނޑުމެން މިހެން މި ބުނަނީ ޕޭރެންޓުން ކައިރީގަ މި ބުނަނީ، I love you އޭ ބުނެލަބަލާށޭ. ޕޭރެންޓުންނަށް ނުބުނެވޭ އެހެން. ވަރަށް އުނދަގޫ ކަމެއް މީހަކު ތިމަންނަގެ އަމިއްލަ ސެލްފް ދެކެ ލޯބިވެޔޭ ބުނަން. އެހެން ނުބުނެވޭ ކަމުގަ ވެއްޖެޔާމު އަޅުގަނޑުމެން ކުދިންނަށް ކިހިނެއްތޯ އެ ޔަގީންކަން، އެ ކޮންފިޑެންސް އަންނާނީ އެ ކުދިންނާ ދޭތެރޭގަ އެހެން ބުނެލުމަށްޓަކާ. އެހެން އެންމެ ފުރަތަމަ ކަމަކީ އަޅުގަނޑުމެން އެ ރޯލް މޮޑެލްއެއްގެ ގޮތުގަ އެކަން އަޅުގަނޑުމެން ދައްކަންވީ. އަޅުގަނޑުމެންގެ އަމިއްލަ ފިޒިކަލް ވާނެ ހެލްތާ ދޭތެރޭގަ އަޅުގަނޑުމެން ކަސްރަތު ކުރަން ގޮސް އެކަންތައް ރަނގަޅު ކުރަންވީ. އަޅުގަނޑުމެންގެ މެންޓަލް ހެލްތަކީ އެ ވަރަށް މުހިއްމު އެއްޗެއް. މެންޓަލް ހެލްތް ރަނގަޅު ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ރަނގަޅު ކާނާ ކާ، ރަނގަޅަށް ނިދާ، އަޅުގަނޑުމެން ކަސްރަތުކޮށް، މި ހުރިހާ ކަމެއްކޮށް، އަބަދުވެސް އެއްކަލަ ރަނގަޅު މީހުންނާ އެއްކޮށް އަޅުގަނޑުމެން އެސޯސިއޭޓް ވެ އުޅޭ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންނަށް ދެން އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގަ ރަނގަޅު ކަންތައްތަކެއް މި އަށަގަންނަވަނީ. އެފޯ ދެން އަޅުގަނޑުމެން މުހިއްމުކަން ދޭން ޖެހޭ ވަރަށް އަނެއް މުހިއްމު ޕޮއިންޓެއްގެ ގޮތުގަ އަޅުގަނޑު ފާހަގަކުރަނީ މި އެއްކަލަ މި ޖަޖް ކުރުން. އަނެއް މީހާ ކުށްވެރިކޮށްފަ ނުވަތަ އަނެއް މީހާޔާ ދޭތެރޭގަ އަބަދުވެސް އެއްކަލަ ޖަޖްމެންޓަލް ޕަރސްޕެކްޓިވްއަކުން އަޅުގަނޑުމެންނަށް މި ބަލާލެވެނީ. މީހަކު ހަމަ ވަރަށް ހެޔޮހިތުން ކަމެއް ކޮށްދިން ކަމުގަ ވިޔަސް އެ އޭނަ މިވެނި ކަމެއް ކުރަން ވެގެން ކުރި ކަމެކޭ އަޅުގަނޑުމެންނަށް ބުނެލެވޭނެ. އެހެން ނޫނީ ހަމަ ރަނގަޅު ގޮތުގަ ކުރާ ކަމެއް އަޅުގަނޑުމެންނަށް އެބަ ބުނެލެވޭ. މިސާލަކަށް، އެއީ ރަނގަޅު ކަމެއް ނޫނޭ، އެ ބަލައެއް ނުގަނެވޭ. އެ ޖަޖްމެންޓަލް ޕަރސްޕެކްޓިވްއަކުން އަޅުގަނޑުމެން، މިހާރު އަޅުގަނޑުމެން މި ދުވަސްކޮޅު އަޅުގަނޑުމެން ކިޔެވުމުގަ ޚާއްޞަކޮށް މި ގެންދާ އެއް ޓޮޕިކް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ، ޕޮޒިޓިވް އިންޓެލިޖެންސޭ މި ކިޔަނީ. މި ޕޮޒިޓިވް އިންޓެލިޖެންސްގަ އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ފާހަގަ ކުރެވޭ، އަޅުގަނޑުމެންގެ ސިކުނޑީގަ ދެފަރާތް ހުންނައިރު އެއްފަރާތުން އަބަދުވެސް އެއްކަލަ އަޅުގަނޑުމެންނަކީ ކުށްވެރިއެއްގެ ގޮތުގަ ސިކުނޑީގެ އެއްފަރާތުން ބުނެދެމުން މިދަނީ. އަނެއް ފަރާތް އެއްކަ ބާރު ގަދަ ކުރެވިއްޖެ ކަމުގަ ވާނަމަ، އެފަރާތުން އަޅުގަނޑުމެން ކައިރި މި ބުނަނީ އަޅުގަނޑުމެންނަކީ މި އަގުހުރި މީހެކޭ، އަޅުގަނޑުމެންނަކީ މި ކަންތައްތައް ކުރެވިދާނެ މީހެކޭ. މި އެއްކަލަ އަޅުގަނޑުމެންގެ ސިކުނޑި މަސައްކަތް ކުރާ ގޮތަށް ބަލާއިރު، އެހެން ވެއްޖެ ކަމުގަ ވެއްޖެ އަޅުގަނޑުމެން އަބަދުވެސް ވިސްނާލަން ޖެހޭނެ އަނެއް މީހާޔާ ދޭތެރޭގަ ޝައްކުގެ ނަޒަރަކުން ބެލުމުގެ ބަދަލުގަ ނުވަތަ މަލާމާތުގެ ނަޒަރަކުން އެއްޗެކޭ ބުނެލުމުގެ ބަދަލުގަ އަޅުގަނޑުމެން އެއްކަލަ އެ މީހާޔާ ދޭތެރޭގަ އަބަދުވެސް ހިތް ސާފުކޮށް އެ ނަޒަރުން ބެލުން. ދެން އެފޯ އަޅުގަނޑުމެން ކުރެވިދާނެ އެންމެ މުހިއްމު ކަމަކީ އަޑުއެހުން. މިހާރު ޕޮޒިޓިވް އަނެއް ބިހޭވިއާސްތަކެއް ނުވަތަ އެޓިޓިއުޑްތަކެއް ކުދިން ގައިގަ އަށަގެންނެވުމަށްޓަކާ، މިހާރު ސެޝަންސްތަކުގަ ވަރަށް ގިނައިން އަޑުއިވޭނެ ދަރިފުޅު ގެޔަށް އައިމަ، އަނެއް ބައްޕަމެން މަންމަމެން ބުނެލާނެ ތިމަންނަ އަހަމޭ ކޮންމެ ދުވަހަކުވެސް އަނެއް މެދު ސްކޫލްގަ ކުރީ ކޮންކަމެއް ހެއްޔޭ. ދެން އެ ވާހަކަ އަޑުއަހަން ވެސް ތިމަންނަ އިންނަމޭ. އެ މިހާރު ދަރިފުޅާ ޕޭރެންޓާ ދޭތެރޭގަ ދެކެވޭ ވާހަކައިގެ ގޮތުގަ ޕޭރެންޓަށް މި ސިފަ ކުރެވެނީ. އެހެންނަމަވެސް އެއްކަލަ ވަކި އުމުރު ފުރާއަކަށް ކުއްޖާ ދިޔާމަ ކުއްޖާ ކައިރީ މަންމަ ބުނީ ކީކޭ ހެއްޔޭ ބުނީމަ، ހަމަ އެއްކަލަ އާންތު ފާހަގަ ކޮށްލި ތަންކޮޅު ބުނާނެ. ތިމަންނަ އިންނަނީ އެތަންކޮޅު މިއުޓް ކޮށްލާފަ، ތިމަންނައަކަށް އަޑެއްވެސް ނީވޭ ނުވެސް ބުނަމޭ އެ ވާހަކައެއް. އެ ކީއްވެގެންތޯ؟ އެއެއް ނޫން އަޅުގަނޑުމެން ކޮންމެ ދުވަހަކު ދަރިފުޅު ގެއަށް އައިމަ މިއަދު ސްކޫލް ކިހިނެއްތޯ އަހާ ކަމުގަ ވާނަމަ ދަރިފުޅަށް އެބަ ގަބޫލު ކުރެވޭ ތިމަންނައާ ދޭތެރޭ ނޫނޭ މަންމަ ވިސްނަނީ. ތިމަންނަ ގެންނާނެ ގްރޭޑާ ދޭތެރޭގަ މަންމަ މި ވިސްނަނީ. ބައްޕަ މި ވިސްނަނީ. އެހެން ވެއްޖާ އެ މޭރުމުން އަޅުގަނޑުމެން ކުދިންނާ ދޭތެރޭ ކުދިންގެ ވާހަކަ އެއްވެސް ކަހަލަ ޖަޖު ކުރުމެއް ނެތި އަޑުއަހާ ބައެއްގެ ގޮތުގަ އަޅުގަނޑުމެން ވުމަށްޓަކާ އަޅުގަނޑުމެންގެ ލިސްނިން ސްކިލް، މިހާރު އަޅުގަނޑު އިމޯޝަނަލް އިންޓެލިޖެންސް މި ދުވަސްކޮޅު ވަރަށް ބޮޑަށް އެބަ ކިޔަވަން. އިމޯޝަނަލް އިންޓެލިޖެންސްގަ މި ބުނަނީ އަޑުއެހުމަށްޓަކާ އަޅުގަނޑުމެންގެ ބަނޑުން އަޑުއަހަން އަޅުގަނޑުމެން މަސައްކަތް ކުރާށޭ. މިހާރު އާންމު ގޮތެއްގަ މި އަޑުއަހަނީ ކަންފަތުން. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ ބަނޑާ ހަމަޔަށް އެ އަޑު އިވޭ އެއްޗެއް ގެންގޮއްސަ ބަނޑު ތެރެއިން އެ ވާހަކަ އަޑު އަހާފަ ދެން އަޅުގަނޑުމެން އެޔަށް އެއްވެސް އެއްޗެކޭ ބުނެލަން މަސައްކަތް ކުރަމާ ހިނގާށޭ. އެހެންވީމަ ކޯޗިންގެ ތެރޭގަ އަޅުގަނޑުމެން މި ވެލިއު ބޭސްޑް ކޯޗިން ތެރޭގަ އަޅުގަނޑުމެން މި އަށަގެންނެވުމަށްޓަކާ މި ވަރަށް މުހިއްމު ކަންތައްތައް، މި ކުދި ކުދި ކަންތައްތަކެއް. ކޯޗިންއޭ ބުނީމަ އަޅުގަނޑު ކުރީގަވެސް ދަންނަވާލި އަޅުގަނޑުމެން ރޮކެޓް ސައިންސްގެ ވާހަކައެއް ނޫން މި ދައްކަނީކީ. އެއްގޮތަކަށް ވެސް ނުވަތަ މި ކޮންމެސް ރިސާޗަރަކު އަނެއް ނުވަތަ ޕްރޮފެސަރަކު އައިސް ދައްކާ ވާހަކައެއް ނޫން މި ދައްކަނީ. އަޅުގަނޑުމެން މި ދައްކަނީ އަޅުގަނޑުމެންގެ ދިރިއުޅުމަށް ކުދި ކުދި ބަދަލުތަކެއް ގެންނާށޭ. Everyday things that we can do. އަޑުއެހުމަށްޓަކާ ކުޑަކޮށް މަޑުޖެހިލާފަ، މިހާރު އައިންތު ބުނެލި ދަރިފުޅާ އެއްވަރަށް އަޑަށް ތިރިވެލާފަ، ދަރިފުޅުގެ އަޑު އަހާލާށޭ، ދަރިފުޅާ ހަތަރު ކަޅި ހަމަކޮށްލާފަ، ދަރިފުޅު ކައިރީގަ ވާހަކައެއް ބުނެލާށޭ. އެހެންވީމަ މިކަހަލަ ކަންތައްތައް އަޅުގަނޑުމެންނަށް ކުރެވޭ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންގެ ދަރިންގެ ގައިގަ އަށަގަންނާނީ މި ރަނގަޅު ސިފަތައް. މިގޮތަށް ރަނގަޅު ސިފަތައް އަށަގަންނެވޭ ކަމުގަ ވާނަމަ، އެ ދަރިފުޅު މަގުމައްޗަށް ނިކުމެ ދެން ހުންނަ ކުއްޖާޔާ މުއާމަލާތު ކުރާނީ އެ ރަނގަޅު ސިފަތައް ބޭނުންކޮށްގެން. އެހެން ކަމުގަ ވާނަމަ، އެ ކުއްޖާ ދެން އިންނަ ކުއްޖާޔާ މުއާމަލާތު ކުރާނީ ހަމަ އެ ރަނގަޅު ސިފަތައް ބޭނުންކޮށްގެން. ސަރކަލްއެއްގެ ގޮތުގަ މީތި އެނބުރެމުން ދާއިރު، އަޅުގަނޑުމެންގެ މިއަދުގެ މުޖުތަމަޢުގަ މި ގެއްލިފައިވާ އިޖުތިމާޢީ ފޭރާން އަޅުގަނޑުމެންނަށް އަނބުރާ ގެނެވިދާނެ. ކޮންމެ ޕޭރެންޓަކު ވެސް ޒިންމާ ނަގަން ޖެހޭނީ ތިމަންނަގެ ފަރާތުންނޭ މިއަދު މިކަން ރަނގަޅު ކުރާނީ. އެ އަޒުމުގަ ފަށައިފި ކަމުގަ ވެއްޖެއްޔާ. Thank you. ތެންކް ޔޫ މިސް ޝަހީނާ. ހަމަ ވަރަށް އަނެއްކާވެސް ފޯރިގަދަ ހިސާބަކަށް މި ދެވުނީ. ޕޭރެންޓްސްގެ ގޮތުގަ އަހަރުމެން އެބަ ރޯލް މޮޑެލްސް ގޮތުގަ އެކްޓް އެބަ ކުރަންޖެހޭ، އެކްޓިވްލީ އެބަ ލިސަން އެބަ ކުރަންޖެހޭ، ކުދިކުދި ކަންތައްތަކެއް ކޮށްލައިގެން ހަމަ ކޯޗުންނަށް އެސް ޕޭރެންޓްސް އަހަރުންނަށް ވެސް ވެވިދާނެ. Thank you very much. ދެން ހަމަ ދެން އިންނަ ރައުންޑާއިގެން ކުރިއަށް ދަމާ ހިނގާ. އަޒްކާ، މިފަހަރު ސުވާލަކީ އަޒްކާ ވަރަށް ގުޅުންހުރި ދާއިރާއެއް އަދި ސްކޫލިން ދާއިރާ. ކުޑަކުދިން ތަރުބިޔަތު، އެހެންނޫނީ ހަމަ ދަރިން ތަރުބިޔަތު ކުރުމުގަ މި ވެލިއުސްތައް އަށަގެންނެވުމުގަ ސްކޫލްގެ ރޯލަކީ ކޮބައިބާއޭ؟ ޝުކުރިއްޔާ. އަޅުގަނޑު ދަންނަވާނީ މި އަޅުގަނޑުމެން ކޮންމެ ދުވަހަކުވެސް ކުރިން ވެސް ފާހަގަކޮށްލި ގޮތަށް ދެކެވޭ ވާހަކައަކީ އަޅުގަނޑުމެންނަކީ ނޫންތޯ އަޅުގަނޑުމެންގެ ރޯލު ފުޅާ ކުރެވޭނީ ކުދިންގެ ގައިގަ ވެލިއުސްތަކެއް އަށަގަންނުވުމަށްޓަކާ. ދެން އަޅުގަނޑުމެންގެ ނޭޝަނަލް ކަރިކިއުލަމްގެ ވިޝަންއަށް ބަލާއިރު މި އިންނަނީ to prepare students for life. ދަރިވަރުން މުޖްތަމަޢަށް ނެރުން، މުޖްތަމަޢަށް ތައްޔާރު ކުރާ، އެކުދިންނަކީ މުޖްތަމަޢަށް ތައްޔާރުވެފައިވާ ބަޔަކަށް މި ހަދަނީ އަޅުގަނޑުމެން. ދެން ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން ސްކޫލްގަ މި ސްކޫލް މުޖްތަމަޢުގަ ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭން ޖެހޭ ކަމެއް މި ވެލިއުސްތައް ބިލްޑް އަޕް ކުރުމަކީ. އަނެއްކާ ވަރަށް ހާއްސަ ގޮތެއްގަ ސަމާލުކަން ނޭޝަނަލް ކަރިކިއުލަމްގެ ސަމާލުކަން ދެވިފައިވާ ކަމެއް މި ވެލިއުސްތައް ބިލްޑް އަޕް ކުރުމަކީ. އެގޮތުން މި އަޅުގަނޑު އެންމެ ބޮޑަށް ފާހަގަކޮށްލަން ބޭނުންވާ ކަމަކީ އަޅުގަނޑުމެން ޓީޗާސްއަށް ކުރެވޭނެ ކަންތައްތައް ވަރަށް ގިނަ އޭގެ ތެރޭގަ. އެންމެ ހާއްސަ ގޮތެއްގަ ހަމައެކަނި ކިޔަވާދިނުމުގެ ބަދަލުގަ، ފިލާވަޅު ނަގާދިނުމުގެ ބަދަލުގަ އެއީ ކުދިން ކުރާ ކަމަކަށް ހަދަން ޖެހޭ، ކުދިން ޕްރެކްޓިސް ކުރާ ކަމަކަށް ހަދަން ޖެހޭ، އަދި އެ ޕްރެކްޓިސް ކުރުމަށް އަޅުގަނޑުމެންނަށް ވެލިއުސްތަކުގެ ވާހަކަ ދެކެވޭ ވަރު ވަރަށް އިތުރު ކުރަން ޖެހޭ. އަދި ހަމައެއާއެކު ޓީޗަރުންނަކީ ރޯލް މޮޑެލްތަކަކަށް ވާން ޖެހޭ. މިކަންތައް އިތުރަށް ހަރުދަނާކޮށްފިނަމަ އަޅުގަނޑުމެންގެ ދަރިންނަށް ވެސް އިތުރަށް ވެލިއުސްތަކުގެ މުހިއްމުކަން ދެނެގަނެ އަދި ވެލިއުސްތައް ޕްރެކްޓިސް ކުރަން މުގެ ފުރުސަތު އިތުރުވެގެންދާނެ. އަދި ހަމައެއާއެކު ސްކޫލުން ކުރެވޭނެ ވަރަށް ބޮޑު، ސްކޫލްތަކުގެ ވަރަށް ބޮޑު ދައުރެއް ކޮމިއުނިޓީ އެއްކޮށް އިންވޯލްވް ކުރުމަކީ، ޕޭރެންޓްސް އިންވޯލްވް ކުރުމަކީ. އެފްރިކަން ޕްރޮވާބެއް އިނދޭ، it takes a village to raise a kid. އޭގެ މާނަޔަކީ ކުއްޖަކު ބިނާކުރުމަށްޓަކާ އެބަ ބޭނުންވޭ މުޅި ވިލެޖް، އެ ކޮމިއުނިޓީ، ޕޭރެންޓްސް. ދެން ޕޭރެންޓްސްގެ ވާހަކަ ދައްކާއިރު ސްކޫލްގެ ދައުރު މި އެބަ އިނދޭ ވަރަށް ބޮޑަށް ޕޭރެންޓް އެވެއާ ކުރުން، ޕޭރެންޓުންނަށް ކިޔާދިނުން. ވަރަށް ގިނަ ޕޭރެންޓުންނަށް ވަރަށް ގިނަ ފަހަރު ހެލްޕް ބޭނުންވޭ. އަޅުގަނޑުމެންނާ ހިސާބަށް ޕޭރެންޓުން އަންނައިރު ތިބެނީ ވަރަށް ދެރަވާ ހާލަތެއްގައި ތިބޭ. ދެން ސްކޫލްގެ ދައުރެއް އެއީ ޕޭރެންޓުންނަށް އެ ހެލްޕް ދިނުން ވަރަށް ބޮޑަށް. ދެން އެ އެވެއާނެސް ދިނުން. މިސާލަކަށް ޕޭރެންޓުންގެ ވިސްނުމުން ބަލާއިރު އަޅުގަނޑުމެން އުއްމީދުކޮށްގެން ނުވާނެ އަޅުގަނޑުމެން ގޭގަ މި ހުންނަ ހަދު ޖަހާފަ ނޫނީ ސިޔާސީ ގޮތުން ހުންނަ ލަވަތައް ކިޔާފަ، ހަދު ޖަހާފަ ހުންނަ ޕޯސްޓްތައް ބަލާފަ، މީހުންގެ ވާހަކަ އެވަރަށް ދައްކާފަ، އަޅުގަނޑުމެންގެ ދަރިފުޅު ބޭރަށް ގޮއްސަ ނޫނީ ކުލާހަށް ގޮއްސަ ކުއްޖަކާ ދިމާ ބުލީ ކުރީމަ އަޅުގަނޑުމެން ސަޕްރައިޒް ވާން ޖެހޭ ވަރު ކަމެއް ނޫނޭ އެއީ. އެއީ އެކަންތައް ހިނގާނެ ގޮތެއް. އެހެންވީމަ، އެކަންތައް އެގޮތަށް ނުވުމަށްޓަކާ ޕޭރެންޓުންގެ ދައުރު މުހިއްމު. އަދި ހަމައެއާއެކު ސްކޫލުން ޕޭރެންޓުންނަށް ކޮށްދޭން ޖެހޭ ކަންތައްތައް ވަރަށް މުހިއްމު. އެވެއާ ކުރަން ޖެހޭ ވަރު ވަރަށް މުހިއްމު. ހަމައެއާއެކު ސްކޫލްގެ މި ޑެއިލީކޮށް މި ހިނގާ ހަރަކާތްތަކުގަ މުޅި ކޮމިއުނިޓީ އިންވޯލްވް ކުރުން، ކޮމިއުނިޓީގެ ބައިވެރިކަން އިތުރުކޮށްފިނަމަ ކުއްޖާ ވެސް ފީލް ވާނެ ސްކޫލަކީ ހަމައެކަނި މި ހަތަރު ފާރު އެތެރެ ނޫންކަން. ސްކޫލަކީ ހުރިހާ އެންމެން ވެސް އެބަ ކޮންޓްރިބިއުޓް ކުރޭކަން އެކުދިންގެ ކިޔެވުމަށް، ކޮމިއުނިޓީއާ، ޕޭރެންޓާ، ސްކޫލާ. އެހެންވީމަ ވަރަށް ބޮޑަށް ގުޅިފަ އިންނަ ބޮޑު ސަރކަލްއެއްގެ ތެރޭގަ އަސްލު މި ހުރިހާ ލާނިން އެކްސްޕީރިއެންސްތައް މި ބިނާ ކުރަން ޖެހެނީ. އެހެންވީމަ އަޅުގަނޑު ބުނާނީ މި ހުރިހާ ކަމަކަށް ފޯކަސް ކުރެވިގެން، ސްކޫލުގަ ދެވޭ ތައުލީމަށް ފޯކަސް ކުރެވިގެން ގެންދެވިއްޖެއްޔާމު ހަމަ މި ވެލިއުސްތަކަށް ވަރަށް ބޮޑަށް ކުދިން ދަރިންގެ ގައިގަ އަށަގަނެވިގެން ދާނެ. ޝުކުރިއްޔާ. ތެންކް ޔޫ އަސްކާ. އެންޑް ވަރަށް އުފާވެރި ވާހަކަތަކެއް. ހަމަ ސްކޫލެއްގެ ރޯލް ވަރަށް ބޮޑޭ މި ވެލިއުސްތައް އެސްޓެބްލިޝް ކުރުމުގަ. އެހެންވީމަ ޕޭރެންޓްސްއަށް ވެސް ހަމަ އެބަ ސީކް ކުރެވޭ ހެލްޕަށް ހަމަ އެބަ އެދެވިދާނެ ސްކޫލް މާހައުލުން އެހެންނޫނީ ޓީޗަރުންގެ ކިބައިން މި ވެލިއުސްތައް އެސްޓެބްލިޝް ކުރުމަށް. ތެންކް ޔޫ އަސްކާ. މިހާ ހިސާބުން ހަމަ އަނެއްކާވެސް ހަމަ އައިންތުއާ ސުވާލު ކޮށްލަން މި އެބަ ބޭނުންވޭ. މައިންބަފައިންނަށް ބައެއްފަހަރު ދަރިންގެ ވެލިއުސްތަކާ އެބަ ތަފާތުވާ ހާލަތްތައް އެބަ ދިމާވޭ. މިފަދަ ހާލަތްތަކުގަ މި ޗެލެންޖަސްތައް އޯވަކަމް ކުރުމުގަ އެހެންނޫނީ ކުރިމަތިލުމުގަ ހައްލު ކުރުމުގަ ކުރެވިދާނެ ކަންތައްތަކަކީ ކޮބައިބާއޭ؟ ތި ވިދާޅުވީ މިހާރު ކުދިންގެ ވެލިއުސްތަކާ ބެލެނިވެރިން ގާތްގަނޑަކަށް ކުދިންގެ ކިހާ އުމުރެއްގަތޯ؟ އެ ދެން ތަންކޮޅެއް ބޮޑުވީމަ ކަންނޭނގެ އެތަންތަން ފެންނަން ފަށާނީ ދެއްތޯ؟ މި އެއްކަމަކީ އިނގޭތޯ ހަމަ އަނެއް ކޮންމެސް ވަރަކަށް ފާހަގަވުންތަކެއް ހުންނާނެ އިނގޭތޯ. މިސާލަކަށް ބަލަންޏާމުން އަނެއް އެންމެ ބޮޑުވަރަކަށް ބައެއް ބެލެނިވެރިން ވިދާޅުވާނެ އެއްވެސް ގޮތަކަށް މީހަކަށް އަނެއް އަނގައިން ވެސް ނުބުނެޔޭ، ވަރަށް މަޑުން އުޅުނު ކުއްޖެކޭ، ވަރަށް ބަސްއަހައިގެންނޭ، މީހަކަށް އަޑުލާ އެއްޗެއް ވެސް ނުބުނާނޭ. އެކަމު ސްކޫލުގަ މީނަ އުޅެނީ މުޅިން އެހެން ގޮތަކަށޭ. މި އަދި ސްކޫލު ނިމުން ފަހުން އަދި މާ އެއަށްވުރެ ކަންތައްގަނޑު ބޮޑޭ. އެހެންވެއްޖެޔާމުން އަޅުގަނޑުމެންނަށް މި ބުނެވެނީ އުޅުންތަކުގަ އެބަ ހުއްޓޭ ތަފާތެއް ދެއްތޯ؟ އޭގެ މާނަޔަކީ އޭނަ ހަމަ ވަރަށް ރަނގަޅަށް ހުރެފަ ހަމަ ކުއްލިއަކަށް މި ގޯސްވީ. އަޅުގަނޑުމެން ބަސްއަހާ މި ބުނަނީ މި ވަރަށް ބޮޑު ބަހެއްގެ ގޮތަށް. އެ ބައެއް ހާލަތްތަކުގަ ވެދާނެ އެ ކުއްޖާޔަށް ބުނަން ބޭނުންވާ އެއްޗެއް ގޭތެރޭގަ ނުބުނެވެނީ، ނޫނިޔާ ބުނާނެ ހިތްވަރު ނުލިބެނީ، ނޫނީ އަދި ކުޑަކުޑަ ކަމެއް ދިމާވެފަ އިން ކަމުގަ ވިޔަސް، ބޮޑު ކަމެއް ދިމާވެފަ އިން ކަމުގަ ވިޔަސް ހަމަ މި އަނެއް ބައެއް ކުދިން ވަރަށް މުހިއްމު ވާހަކައެއް ބުނެލަން އުޅޭ ގަޑިއެއްގަ އެހެން ކުއްލިއަކަށް މި ކަމަކާ ގުޅިގެން ސްޓޮޕް ކޮށްލެވުނީ. އެހެން ވެއްޖިޔާމުން އޭނަ ވަރަށް މި އަނެއް ވަރަށް އުނދަގޫވެފަ ހުންނަ ހާލަތެއްގަ އެހީ ނުލިބިއްޖިޔާމުން، ނޫނިޔާމުން އޭނަ މި އެނގުނީ ބެލެނިވެރިންގެ މެދުގަ ވަރަށް ބޮޑު މައްސަލައެއް އެބައޮތޭ، ތިމަންނައަށް މިވަގުތު ނެތޭ ފުރުސަތެއް ތިމަންނަގެ އަމިއްލަ ވާހަކަ ދައްކާކަށް. އެހެންވީމަވެސް ބައެއް ކުދިން ކަންކަން ފޮރުވާނެ އިނގޭތޯ. އެހެންވެއްޖެ އެކަހަލަ ހާލަތެއްގަ އެ ކުއްޖާ ހަމަ ދެން ނިންމަފާނެ ތިމަންނަ އެންމެ ޑެސްޕަރޭޓް ވެ ގަޑީގަ ތިމަންނައަށް އެހީ ނުލިބުނޭ، އެހެންވެ ދެން ތިމަންނަ ބޭނުމެއް ނޫނޭ މީނަގެ އެހީއެއް. އެއީ ބައެއް ހާލަތްތަކުގަ ވޭ ދެއްތޯ އެހެން. އަޅުގަނޑުމެންނަށް އެބަ އިނގޭ ޑޮކްޓަރަކަށް މި ދެއްކެނީ ކިއު ނަންބަރު ޖައްސައިގެން މެމޯ ނަގައިގެން މި ހުރިހާ ކަމެއް ކޮށްގެންކަން. އެހެން ވެއްޖެޔާ އެ ހުރިހާ ކަމެއް ކޮށްފަ ދާއިރު އެ ނަންބަރު ނުލިބިއްޖެޔާ ދެން އޭނަޔަށް އެ ހަމަ ވެދާނެ އެ ޑޮކްޓަރަށް ވެސް ކަމެއް ދިމާވީ ކަމަށް. އެކަމަކު ވެސް ހަމަ ދެން އޭނަޔަށް ބޭނުމެއް ނޫނޭ އެ ޑޮކްޓަރެއް ދެއްތޯ. ހަމަ އެގޮތަށް އެކަ ކޯޗަކަށް މަންމަ ވެފަ ހުއްޓަ އެކަހަލަ ހާލަތެއް އައި، ނޫނީ ބައްޕަ ވެފަ ހުއްޓަ އެކަހަލަ ހާލަތެއް އައި. އެ ކުއްޖާއަށް އެ ޑެސްޕަރޭޓް މޯމަންޓްގަ އެހީ ނުލިބިއްޖެޔާ ވަރަށް ގިނަ ކުދިން ނިންމާ ދެން ތިމަންނަ ނުދައްކާނަމޭ ވާހަކައެއް. ދެން ތިމަންނަ ދައްކާނީ ރައްޓެހި ކުއްޖާޔާ ނޫނީ އެހެން މީހަކާ. އެހެންމަ އަނެއް އެ ބިހޭވިއަރ އިން ކޮންމެސް ގޮތަކުން ފެންނާނެ އިނގޭތޯ އެ އުޅުން. ހަމަ ވަރަށް ގިނަ ފަހަރަށް ބެލެނިވެރިންނަށް ވަރަށް ފާހަގަވާނެ ކުޑަކުޑަ ބަދަލެއް އައިސް ދެއްތޯ. އެހެން ވެއްޖެޔާ ދެން އަނެއްކަމަކީ މި އަނެއް އެކަހަލަ ހާލަތްތަކުގަ އެ ކުއްޖާގެ ވެލިއުސްގަ ފެނިދާނެ އިނގޭތޯ ތަފާތެއް. މިސާލަކަށް ހަމަ ބެލެނިވެރިޔާ ހުރިހާ ވަގުތެއްގަވެސް އެބަ ހުރޭ، ހުރިހާ ވަގުތެއް އެބަ ދޭ، ހަމަ އަޑުއަހާ އޭނަ ކޮށްދޭންވާ ކަންކަން ވެސް އެބަ ކުރޭ. އެކަމަކުވެސް ހަމަ އަނެއް ބައެއް ހާލަތްތަކުގަ މި ބުނާ ފަދަ ހާލަތްތައް ދިމާވީމަ ހަމަ އެހެން އައިސްދާނެ. އެކަމަކު މި އޭގެ މުހިއްމު ތަންކޮޅަކީ އެ ކަންކަމަކީ ރަނގަޅު ކުރެވޭނެ ކަންކަން އިނގޭތޯ. މިހާރު ބައެއްފަހަރު ބެލެނިވެރިން ވަރަށް ބޮޑަށް މާޔޫސްވޭ ދެއްތޯ. މި އަނެއް އެ ދެން ހަމަ އިންސާނީ ތޮބިއަތެއް ބައެއް ހާލަތްތަކުގަ އަޅުމެން ކިތަންމެ ވަރުގަދަ މީހުން ވެސް ހަމަ ކަމަކާ ދިމާވީމަ ވަރަށް ދެރަވެ މާޔޫސްވާ ހާލަތެއް އެބަ އާދޭ ދެއްތޯ. އެހެންވީމަ އެކަ އަޅުގަނޑު ބުނެލަން ބޭނުންވަނީ އެގޮތަށް ނާއުއްމީދު ނުވާށޭ. މީ ހަމަ ޕްރޮސެސްއެކޭ އިނގޭތޯ. މީ އަޅުގަނޑުމެންނަށް މި ދަރިން ދެއްވަނީކީ ވެސް މެނުއަލްއަކާ މި ކުއްޖާޔަށް މިހެން ހަދާށޭ އެހެން ކިޔާފައެއް ނޫން. ބޮޑު އިމްތިހާނެއް ގޮތަށް ދެއްތޯ މި އަންނަނީ. އެހެންވީމަ އަޅުގަނޑުމެންގެ އަތްމަތީއޭ އޮތީ އޭތި ލިޔުން ވެސް، އެއަށް މަސައްކަތް ކުރުން ވެސް، އެ ކޮށާ މަށާ އަޅުގަނޑުމެން އެ ދެން އިތުރަށް ރަނގަޅު ކުރަންވީ ތަންތަންކޮޅު ލާ އެ ލޮނު ހެޔޮވަރުކޮށް މި ހުރިހާ ކަމެއް ކުރުމުގެ އިޚްތިޔާރު އަޅުގަނޑުމެންނަށް އެބައޮތޭ ލިބިފަ ދެއްތޯ. އެހެން ވެއްޖިޔާމު އަޅުގަނޑުމެން އެ އުއްމީދު ކުރަން ޖެހޭނެ އަޅުގަނޑުމެންނަށް އަދި މިސްޓޭކެއް ހެދުނަސް ނޫނީ އަމިއްލަ ނަފްސަށް ވެސް މިސްޓޭކެއް ހެދުނަސް ތިމަންނަ އޭތި ރަނގަޅު ކޮށްލެވޭނެ. އެކަމް އެ ހޯދާ ބަލާ މީހަކަށް ދެއްތޯ އެކަން ފެންނާނީ އަސްލު. އެހެންމަ އަޅުގަނޑު ބުނެލަން ބޭނުންވަނީ އެ އަނެއް ބިހޭވިއަރ ޗޭންޖް، ތަފާތު ބިހޭވިއަރ ފެނިދާނެ. އެކަމަކުވެސް އަނެއް މި ހުރިހާ ގެއެއްގަވެސް ހުރިހާ މާހައުލެއްގަވެސް ހަމަ ވެލިއުސް ވާނީ، ގުޑް ވެލިއުސްއަކީ ސޭމް އެއްޗެއް ދެއްތޯ. މިސާލަކަށް އެއްވެސް މީހަކު ނުބުނާނެ ދެއްތޯ ނުގުޅި އުޅުމަކީ ވަރަށް ރަނގަޅު ކަމެކޭ. އެއްވެސް މާހައުލެއްގަ އެއްވެސް ގައުމެއްގަވެސް ނުބުނާނެ އެހެނެއް. ނޫނީ ދޮގު ހެދުން މީ ވަރަށް ރަނގަޅު ކަމެކޭ، ޒިންމާ ނުނެގުމޭ އެންމެ ރަނގަޅީ. އެހެން ބުނާ އެއްވެސް ބަޔަކު ނޫޅޭ. އެންމެންވެސް މި ބުނަނީ، ހުރިހާ އެންމެންވެސް މި ބުނަނީ ޒިންމާ ނަގާށޭ، މި ގުޅިގެން އުޅޭށޭ ދެއްތޯ. މި ހުރިހާ ވާހަކައެއް މި ދައްކަނީ އިޙްތިރާމް ކުރާށޭ. އެހެންމަ ހުރިހާ އެންމެންނަށް ވެސް ހުރިހާ ކުދިންނަށް ވެސް ހަމަ ގުޑް ވެލިއުސް ވާނީ އެކައްޗަކަށް. އެކަމު އަޅުގަނޑުމެން އެންމެންނަށް ވެސް ރަނގަޅު ގޮތް އިނގޭ. އެކަމަކު ހަމަ ޕްރެކްޓިސް ނުކުރެވޭ ފަހަރުތައް ވެސް ދޭ. އެހެންވީމަ އަބަދުވެސް މާސްޓަރކޮށް އެ ސެލްފް ކަރެކްޓްކޮށް އެ ފާހަގަވާ ކަންކަން ހަމަ ރަނގަޅުކޮށްލުމަށް އެ އުއްމީދު ކޮށްގެން އަނެއްކާވެސް ހަމަ މަސައްކަތް ކުރާށޭ އަޅުގަނޑު ބުނާނީ. ތެންކް ޔޫ އާއިންތު. ހަމަ ވަރަށް އިބްރަތްތެރި ވާހަކަކޮޅެއް. ހަމަ އެއްޗިތައް ކަރެކްޓް ކުރުމަކޭ، ކަރެކްޓް ކޮށްގެން ހަމަ އުއްމީދާ އެކީގަ މަސައްކަތް ކުރުން ހަމަ ތި ފާހަގަކޮށްލީ. ތެންކް ޔޫ ވެރީ މަޗް އާއިންތު. އެހެންވެ މިހާރު މިހާ ހިސާބަށް އައިއިރު ޝަހީނާ ކައިރި ހަމަ އަހާލާ ހިތްވޭ. އަބަދުވެސް ދަރިން ބޮޑުކުރުމުގަ ތަފާތުތަކެއް އެހެން ނޫނިއްޔާ ހަމަ ކުދިން މިދަނީ ބޮޑެތިވަމުން. ދާއިރު ވެލިއުސްތައް ވެސް އެބަޖެހޭ ކޮންމެސް ވަރަކަށް ރިފައިން ކޮށްލަން، އެޑްޖަސްޓް ކޮށްލަން. މިކަންތައްތައް ކުރެވޭނީ ކިހިނެއްބާއޭ؟ އާދެ، ޝުކްރިޔާ އިސާމް. މިހާރު އާއިންތުގެ ވާހަކަ އަޑުއަހާލިއިރު، ދެންމެ ދެއްކެވުނު ވާހަކައެއް ބަލާލާއިރު، އެ ވާހަކައެއް އަޑު މިސާލަކަށް ޖެހި، މިސާލު އަޅުގަނޑު ނަގާލާނަން އަދި އެއްފަހަރު މިހާރު ގުޅިގެން އުޅޭށޭ އެންމެން ވެސް މި ބުނަނީ. އެއްވެސް މީހަކަށް ވެލިއުއެއްގެ ގޮތުގަ ނުގުޅި އުޅޭށޭ ނުބުނާނެ. އެހެން ވާކަމުގަ ވެއްޖިޔާމު، ދެން އަޅުގަނޑުމެންގެ ސުވާލަކީ، މިހާރުގެ ސުވާލަކީ ކިހިނެއް ހެއްޔޭ އަޅުގަނޑުމެންގެ ވެލިއުސްތައް އެޑްޖަސްޓް ކުރާނީ؟ ހަގީގަތަށް ބަލާއިރު އަޅުގަނޑުމެންގެ ވެލިއުސްތައް އެޑްޖަސްޓް ކުރުމަށް ވުރެ އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ ވަރަށް މުހިއްމު ކަމެއްގެ ގޮތުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ. މި ކޮންމެ ދުވަހަކުވެސް އަޅުގަނޑުމެންގެ ދިރިއުޅުމަށް އަޅުގަނޑުމެން ރިފްލެކްޓް ކުރަމާ ހިނގާތޯ. މިހާރު ހެނދުނު ދުވާލު އިރުއަރައިގެން އައިސް އަޅުގަނޑުމެން ދުވަހެއް މި ނިންމާލަނީ. ނިންމާލާއިރު އަޅުގަނޑުމެންގެ ދުވަހާ ދޭތެރޭގަ ކުޑަކުޑަ ވަގުތުކޮޅެއް ނަގާފަ، ގާތްގަނޑަކަށް 5 ވަރަކަށް މިނެޓު ނަގާ، ރޭގަނޑު ނިދާލުމުގެ ކުރިން އަޅުގަނޑުމެން ނަގާލާފަ، މިއަދު އަޅުގަނޑުގެ ދުވަސް ދިޔައީ ކިހިނެއްތޯ އަޅުގަނޑުމެން ވިސްނާލަމާ ހިނގާށޭ. މިގޮތަށް ވިސްނާލައިފި ކަމުގަ ވެއްޖާމަ އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ ހުރިހާ އޭންގަލްސް ތަކަކަށް އެބަ އަނެއް ފޯކަސް ކޮށްލެވޭނެ. މިސާލަކަށް އިންސާނެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑުގެ އަމިއްލަ ނަފްސާ ދޭތެރޭގަ އަޅުގަނޑަށް ކޮންގޮތަކަށްތޯ އަޅާލެވުނީ. ފިރިއެއްގެ، އަނެއް މިސާލަކަށް ފިރިމީހާ ނުވަތަ އަނބިމީހާގެ ހައިސިއްޔަތުން އަނެއް ތިމަންނަ އަނެއް މީހާޔާ ދޭތެރޭގަ ކޮންގޮތަކަށްތޯ ކަންތައްތައް ކުރެވުނީ. އަނެއް ދަރިއެއްގެ ހައިސިއްޔަތުން ތިމަންނަގެ މައިންބަފައިންނާ ދޭތެރޭގަ ކޮންގޮތަކަށްތޯ ކަންތައް ކުރެވުނީ. ހަމަ އެގޮތަށް އަނެއް މަންމައެއްގެ ހައިސިއްޔަތުން ނުވަތަ ބައްޕައެއްގެ ހައިސިއްޔަތުން ތިމަންނަގެ ދަރިފުޅާ ދޭތެރޭގަ ކޮންގޮތަކަށްތޯ ތިމަންނަ މިއަދު ކަންތައްތައް ކޮށްލެވުނީ. މިހެން ވިސްނާލީމަ އަޅުގަނޑުމެންނަށް އެބަ އިނގޭ މިއަދު އަޅުގަނޑުމެންނަށް އެކަލަ ރަނގަޅަށް ކޮށްލެވުނު ކަންތައްތަކާ އަދި ރަނގަޅު ކޮށްލެވޭނެ ކަންތައްތަކާ. ދެން އަޅުގަނޑުމެން އަބަދުވެސް ވިސްނާލަން ޖެހޭނެ އެއްވެސް އިންސާނަކީ ޕާފެކްޓް އިންސާނެއް ނޫން. އަނެއްކޮޅުން އަނެއް ކަންތައްތަކަށް ވެސް އަޅުގަނޑުމެން ވިސްނާލަމާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ އަންގަވާފަ މިވަނީ އިންސާނާ ދުނިޔެމައްޗަށް ފޮނުއްވާފަ މިވަނީ އިމްތިޙާނެއްގެ ގޮތުގެ. އޭގެ މާނަޔަކީ އެމީހާއަށް ޗެލެންޖިން ސިޗުއޭޝަންސްތަކެއް ކޮންމެ ދުވަހަކު ދިމާވަމުން ދާނެ. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ އަޅުގަނޑުމެންގެ ދިރިއުޅުމަކީ މި އެއް މަގެއްގެ އެކަލަ ވަރަށް ސްމޫތުކޮށް ގެންދެވޭނެ އެއްޗެއްގެ ގޮތުގަ އަޅުގަނޑުމެން އެހެން ވިސްނާލަން ބޭނުންވި ކަމުގަ ވިޔަސް އެހެންނެއް ނުވޭ. އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގަ އެބަ ކަންތައްތަކެއް ގޮންޖެހުންތަކެއް ދިމާވޭ. މި ގޮންޖެހުންތަކާ އެކު ދެން އަޅުގަނޑުމެން މި ވިސްނާލަން ޖެހެނީ އަޅުގަނޑުމެންގެ މި އެޑްޖަސްޓް ކުރާނީ ކޮން ގޮތަކަށްތޯ. މިހާރު އެޑްޖަސްޓް ކުރެވިދާނެ ސިމްޕަލް އެގްޒާމްޕަލް އަޅުގަނޑު އަނެއް މި ދަންނަވާލާފާނެ އޭޖް ވައިސްކޮށް އައިސް އެޑްޖަސްޓް ކޮށްލެވިދާނެ ކަމަށް. މިހާރު ކުއްޖާ އުފަންވެގެން އައިސް މިހާރު ހިނގަން ފެށޭ ހިސާބުން އައިސް ގާތްގަނޑަކަށް 7 އަހަރު، 10 ވަރަކަށް އަހަރަށް ދަންދެން މިސާލަކަށް މަންމައެއްގެ ހައިސިއްޔަތުން މިހާރު އަޅުގަނޑު އަޑުއެހިޔަސް ނޭހިޔަސް ވަރަށް ގިނަ ފަހަރު އަޅުގަނޑު ދަރިފުޅު ކައިރީ މިވެނި ކަމެއް ކޮށްލާށޭ. އެހެން ބުނީމަ އަޅުގަނޑުގެ އޯޑާ އެއްކަލަ އޯޑާއެއްގެ ގޮތުގަ އޭތި އެ ދަނީ. އެ އޯޑާ ދަރިފުޅު ފޮލޯ ކުރާނެ. އެހެންނަމަވެސް ކުއްޖާ އުފެދި ބޮޑުވަމުން އަންނައިރު މި ވާގޮތަކީ ޓީނޭޖް އުމުރުފުރާއޭ އަޅުގަނޑުމެން އާންމުކޮށް ކިޔާނީ. އެހެންނަމަވެސް ބައެއް ފަހަރު ކުއްޖާގެ 10 އަހަރުން ފެށިގެން ވެސް ހަމަ މި ބަދަލުތައް އެކި އެކި ކުދިންގެ އެއްކަލަ ބޮޑުވުމުގެ، ހެދި ބޮޑުވުމުގެ އެކި ކަހަލަ އޭޖު، އަނެއް ތަފާތުތައް ހުންނާތީ، ބައެއް ކުދިން 10 ވަރަކަށް 9 ވަރަކަށް އަހަރުގެ ވެސް ކުއްޖާ ފަށާފާނެ އެއްކަލަ މަންމަ ބުނާ ގޮތް ނަހަދަން. ދެން އަޅުގަނޑުމެންނަށް އެއްކަލަ ކުރީގެ ސައިންތު ފާހަގަކޮށްލި ގޮތަށް ހަމަ އަޒްކާ ވެސް ފާހަގަކޮށްލި ކަންނޭނގެ ތަންކޮޅު. އަޅުގަނޑުމެން މި ބުނަނީ ދަރިފުޅަކީ ބަސް ނާހާ ކުއްޖެކޭ ނުވަތަ އަނެއް މި ކަހަލަ ވާހަކަތަކެއް އަޅުގަނޑުމެން މި ބުނަނީ. އެހެންނަމަވެސް އެކަހަލަ ވަގުތުތަކުގަ އެއްކަލަ ދަރިފުޅު ލޭބަލް ކޮށްލުމުގެ ބަދަލުގަ އަޅުގަނޑުމެން ހިނގާ ވިސްނާލަމާ، އަޅުގަނޑުގެ ދިރިއުޅުމުން ކޮންކަހަލަ ކަންތައްތަކެއްތޯ ރަނގަޅުކޮށްލެވޭނެ. މިސާލަކަށް މިހާރު ކުޑަ ކުއްޖާ ކުޑަ ކުއްޖެއްގެ ގޮތުގައި އުޅުނުއިރު އަޅުގަނޑު އަތުގަ ހިފައިގެން ހިނގާނެ. އެހެންނަމަވެސް ވަކި ހިސާބަކަށް ދިޔައިމަ އޭނަ މި ބޭނުންވަނީ އިންޑިޕެންޑެންޓް ކަމެއް މި ބޭނުންވަނީ. އެ ކީއްވެގެންތޯ؟ އެއީ އޭނަގެ އުމުރުފުރާއިން އައި ބަދަލުގެ ސަބަބުން އޭނަޔަށް މިހާރު އޭނަގެ އަމިއްލަ މީހެއްގެ ގޮތުގަ އޭނަ ދުނިޔެމަތީގަ އުޅެން އެބަ ބޭނުންވޭ. އޭނަގެ ވިސްނުންތައް އަމިއްލަ ގޮތްތަކަކަށް ވިސްނަން އެބަ ބޭނުންވޭ. ދެން ހަމަ އެގޮތަށް މިސާލަކަށް ދަރިފުޅު ލާ ހެދުން ވެސް. ވަކި އުމުރަކަށް ދަންދެން ދަރިފުޅު ލާނީ ވަކި ކަހަލަ މަންމަ ބުނާ ހެދުންތަކެއް ލާނެ. އެހެންނަމަވެސް ވަކި ހިސާބަކުން ދަރިފުޅު ބޮޑާހާކަން ފަށާނެ. ނޫނެކޭ ތިއެއް ނޫނޭ މިއޭ ލާނެ. ދެން އަޅުގަނޑުމެން މައިންގެ ހައިސިއްޔަތުން މި ވާގޮތަކީ އަޅުގަނޑުމެން މި ފޯސް ކޮށްލާފަ އަނެއް މި އެއްކަލަ ދަރިފުޅަށް އެކަން އެންފޯސް ކުރެވެން މި އުޅެނީ. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ ވެލިއުސްތައް މި ކޯޗިން ސްޓައިލް އަޅުގަނޑުމެން ބޭނުން ކުރާ ކަމުގަ ވާނަމަ، އެހާ ހިސާބުން އަޅުގަނޑުމެން އެއްކަލަ މި ރިފްލެކްޓް ކުރެވޭ ކަމުގަ ވާނަމަ، ދެން އަޅުގަނޑު އަމިއްލައަށް ވިސްނާލާނެ. ކީއްވެގެން ބާއޭ އަޅުގަނޑުގެ ދަރިފުޅު މިހާރު އަޅުގަނޑު ބުނިގޮތް އެ ހަދާ ނުލާ، އަނެއް އެގޮތަށް އެ ހަދަނީ. މިހާރު އަޅުގަނޑުމެން އެބަ ޖެހޭ އެއްކަލަ ކޮންޓިނިއަސްލީ މިކަމާ ބެހޭގޮތުން ހޯދާ ބަލަން. މިހާރު އަޅުގަނޑުމެންނަކީ މި އެއްކަލަ އިގްނޮރެންޓް މީހުންގެ ގޮތުގަ އަޅުގަނޑުމެންނަށް ތިބެގެންނެއް މިއަދުގެ މުޖުތަމަޢުގެ އަޅުގަނޑުމެންނަކަށް ދަރިން ތަރުބިޔަތު ކުރެވޭކަށްނެއް. އެހެން އަޅުގަނޑުމެން އެބަ ޖެހޭ އަނެއް މި ދަރިންނާ ބެހޭގޮތުން އިތުރަށް، ދަރިން ތަރުބިޔަތު ކުރުމާ ބެހޭގޮތުން އިތުރަށް ހޯދަން. ދަރިންގެ ހެދިބޮޑުވުމުގެ އަންނަ ފޭސެސްތައް އަންޑަސްޓޭންޑްވާ. އެ ފޭސެސްތައް އަންޑަސްޓޭންޑްވާ ކަމުގަ ވެއްޖިޔާމަ އަޅުގަނޑުގެ ދިރިއުޅުމުގެ ވައްޓަފާޅި އަޅުގަނޑުމެން ގެންގުޅޭ ހަމަތައް އެބަ ބަދަލުކޮށްލެވޭ. މި އަޅުގަނޑު ނިންމާލުމުގެ ކުރިން ހަމަ ވަރަށް މި ސްޕެސިފިކް އެގްޒާމްޕަލްއެއް އަޅުގަނޑުގެ އަމިއްލަ ދިރިއުޅުމުން. މިހާރު އަޅުގަނޑުގެ ދެ ކުދިން، އަނެއް އެއްކުއްޖަކު 18 އަހަރު، އަނެއް ކުއްޖާ އަނެއް 20 އަހަރު ވެފަ މި ތިބީ. އެހެންވީމަ ދެ ކުދިން ތަރުބިޔަތު ކުރިއިރު ގާތްގަނޑަކަށް 13، 14 ވަރަކަށް އަހަރު ވަންދެން ވެސް އަޅުގަނޑުގެ ދަރިން އަނެއް ދެ ކުދިން ކައިރީގަ ވެސް މި ގޮތަކަށް ކަންތައްތައް ކޮށްލާށޭ ބުނީމަ އެ ކުދިން ކަންތައްތައް ކުރަމުން ދިޔަ. އެހެންނަމަވެސް އަޅުގަނޑަށް ހަމަ ދެން އެ މަޑުމަޑުން އެއްކަލަ ކުދިންގެ ބިހޭވިއާ ޗޭންޖް އަންނަމުން ދިޔަތަން ފެނުނު. އެގޮތުން އަޅުގަނޑުމެން އަނެއް ވަކި ހިސާބަކުން އެއްކަލަ މޫނުމަތީގެ އެއްޗެކޭ ބުނެނުލާ، އެހެން ނަމަވެސް އަޅުގަނޑު ބުނާ ގޮތް އެއްކަލަ ހަދާލަން ބޭނުން ނުވާތަން އެބަ އާދެ. ދެން އަޅުގަނޑަށް އެއްކަލަ މި އެކްސްޕީރިއެންސް ކުރެވުނީ އަޅުގަނޑު ދޮށީ ދަރިފުޅު އެއްކަލަ ޑިޕްރެޝަންއަކަށް މިދިޔަ. މިހާރު ޑިޕްރެޝަންއަށް ގޮސްގެން އަޅުގަނޑު މި އެކި ޑޮކްޓަރުން ކައިރިއަށް ގޮސްގެން ޑޮކްޓަރުންނާ ވާހަކަ ދައްކަމުން ދިޔައިރު މި އެއްފަހަރަކު އެންމެ ފަހުން ބައްދަލުވި ޑޮކްޓަރު މި ބުނަނީ ކީއްވެގެން ހެއްޔޭ ދަރިފުޅު ޑިޕްރެޝަނަށް ގޮސްގެން މި ދަރިފުޅާ އެ ސުވާލު މި ކުރަނީ. ދެން އެހާ ހިސާބުން ދަރިފުޅު މި ބުނަނީ މަންމަ މާބޮޑަށް ފޯސް ކުރަނީއޭ. ކިޔަވަން މަންމަ މި ފޯސް ކުރަނީ. އެހެންނަމަވެސް ދަރިފުޅަށް އޭތި ބަލައެއް ނުގަނެވޭ. ދަރިފުޅުގެ އެއްކަލަ އެވަގުތުގެ ކެޕޭސިޓީގަ ނެތި، ދިރިއުޅުމުގަ ދިމާވި ބައިވަރު އިތުރު ކަންތައްތަކެއްގެ ސަބަބުން ކެޕޭސިޓީގަ ނެތި އެހާވަރަށް ކިޔަވަން. އެއްކަލަ ކުޑައިރު ގްރޭޑް 10 ނިންމަންދެން މާނެ ދިން އެޓެންޝަން ދޭނެ ކެޕޭސިޓީ ނެތި. އެހެންވީމަ އަޅުގަނޑު ޕޭރެންޓެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑުގެ ވެލިއު އެއްގޮތަކަށް ޗޭންޖެއް ނުވެޔޭ. އަޅުގަނޑުގެ ވެލިއުއަކީ އަޅުގަނޑުގެ ކުދިންނަކީ މޮޅެތި ކުދިންނަށް ހެދުމަށްޓަކާ އަޅުގަނޑުގެ ހަމަ އަމަލުން ބަހުން ހުރިހާ ކަމަކު ވެސް އަޅުގަނޑު ދިޔައީ ދައްކަމުން. އަޅުގަނޑުގެ ކުދިން ބުރަކޮށް މަސައްކަތް ކުރަން ޖެހޭނެ، ކިޔެވުމަށްޓަކާ މަސައްކަތް ކުރަން ޖެހޭނެ. އެހެންނަމަވެސް އެއްކަލަ ޑޮކްޓަރު އަޅުގަނޑު ކައިރިން ކުރި އެންމެ ސުވާލެއް، ޝަހީނާއޭ ކޮބާ ހެއްޔޭ ޝަހީނާ ފެއިލްވި ގޮތަށް އެ ކުއްޖާ ފެއިލްވާން ފުރުސަތު ދީފި ކަމުގަ ވެއްޖިޔާމު އެ ކުއްޖާއަށް ލިބޭނެ ގެއްލުމަކީ؟ އަޅުގަނޑު ކައިރި މި އެހީ އަޅުގަނޑު ކިތައް ފަހަރު ހެއްޔޭ ފެއިލް ވެފަ ތިހިރީ؟ އަޅުގަނޑު އޭރު އެތައް ފަހަރެއްގެ މަތިން އެއްކަލަ ބުނާހެން އިނދެ ޖެހިފަ ތެދުވެފަ މިހިރީ. އެހެންވީމަ އަޅުގަނޑަށް ގަބޫލު ކުރަން އަޅުގަނޑަށްވެސް އަޅުގަނޑުގެ ދަރިފުޅަށް އެ ފުރުސަތު ދެވިއްޖެ ކަމުގަ ވެއްޖާ ދިރިއުޅުމުގެ ކަންތައްތަކުގެ ތެރެއިން ދަސްކޮށްގެން އެ ކުއްޖާ ކުރިއަރައިގެން އަންނާނެކަން. އެހެންވީމަ އަޅުގަނޑުގެ އެއްކަލަ ވެލިއުއަކަށް ޗޭންޖެއް ނާދޭ. އެކަމަކު އެހާ ހިސާބުން އަޅުގަނޑު ދަރިފުޅަށް އެއްކަލަ ކިޔެވުމަށްޓަކާ ކުރި ޕްރެޝަރ ދޫކޮށްލި. އިރާދަކުރެއްވީތީ ހަމަ ދަރިފުޅުގެ މިއަދާ ހަމައަށްވެސް ހަމަ ކިޔެވުމުގެ މަރުހަލާގަ އެއްކަލަ އަޅުގަނޑު އެ ގެންދަން ބޭނުންވި ޗެނަލްއަކުން ނޫން ދިޔައީ. އެހެންނަމަވެސް އޭނަގެ އޯން ޗެނަލްގަ އޭނަ ހަމަ ރަނގަޅު ގޮތުގަ ކިޔަވަމުން، ކިޔެވުމަށްޓަކާ މަސައްކަތް ކުރަމުން ދަނީ. އެހެންވީމަ މީ އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ ކަމަކީ، ބެލެނިވެރިންގެ ހައިސިއްޔަތުން އަޅުގަނޑުގެ ހަމަތަކަކީ މީއޭ ކިޔާފަ އެއްކަލަ ގަލެއްގަ ނަގާފަ، މިހެން ހަދާ ކޫރުން އަޅާފަ ނަގާފަ ހަދާ ވެލިއުސްތަކެއް، ހަމަތަކެއް ނޫން އަޅުގަނޑުމެންގެ ހުންނަންވީ. އަޅުގަނޑުމެން އަބަދުވެސް އެއްކަލަ ޑެއިލީ ރިފްލެކްޓް ކުރަމުން، އަޅުގަނޑުމެން ރަނގަޅުކޮށްލަން ޖެހޭ ކަންތައްތަކަކީ ކޮބާތޯ ހޯދަމުން ބަލަމުން އެކަމެއް ރަނގަޅު ކުރަމުން ދާ ކަމުގަ ވާނަމަ، ވާނަމަ، ކުދިންނަށް ސަމާލުކަން ދީގެން އަޑުއަހާ ބަޔަކު ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން ކަންފަތުން އަޑުއެހުމުގެ ބަދަލުގަ އަޅުގަނޑުމެންގެ އެއްކަ ބަނޑާ ހަމަޔަށް ވެސް އެ އަޑު ފޯރުވައިގެން އަޑުއަހާ ބައެއް ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންގެ ދަރިންނަކީ ކާމިޔާބު ގޮތުގަ ތަރުބިޔަތުވެގެން ދާނެ ދަރިންތަކެއް. އަދި ހިތްހަމަޖެހޭ އުފާވެރިކަމާއެކު ދުނިޔެމަތީގަ އެއްކަލަ ފައިތިލަ ސާބިތު ކުރާނެ ދަރިންތަކެއްގެ ގޮތުގަ ވެގެން ދާނެ ކަމީ އެއްވެސް ޝައްކެއް ނެތް ކަމެއް ނޫން. ޝުކުރިއްޔާ. ތެންކް ޔޫ ޝަހީނާ، ހަމަ ވަރަށް އިބްރަތްތެރި ވާހަކަކޮޅެއް. ހަމަ ކިހިނެއްތޯ މި ވެލިއު ބޭސް ކޯޗިންގ އަހަރުން އެސް ޕޭރެންޓްސްގެ ގޮތުގަ އިމްޕްލިމެންޓް ކުރާނީ، އޭތި ރިފައިން ކުރާނީ، ކޮންމެ ދުވަހަކުގެ ރިފްލެކްޓް ކުރުމަކީ ކިހާ މުހިއްމު ކަމެއްކަން. މިހާ ހިސާބަށް އައިއިރު، މި ސެޝަންގެ ނިމުމާ ހިސާބަށް އައުމުގެ ކުރިން ހަމަ އޯޑިއަންސަށް ކުއެސްޗަން ސުވާލު ކޮށްލުމުގެ ފުރުސަތު ހުޅުވާލަން. ހަމަ ހޭންޑް ރައިސް ކޮށްލާފަ ސުވާލު ކޮށްލަން. އެހެންނޫނީ ހަމަ ޗެޓްގަ ލިޔެދީ ހަމަ އެކަން ކުރިއަށް ގެންދާ ގޮތަށް އޮތީ. އެއްވެސް ބޭފުޅެއްގެ ސުވާލެއް އެބައޮތްތޯ؟ ހަމަ މިވަގުތު މަޑުކޮށްލާއިރު ހަމަ ޕެނަލިސްޓުންނަށް ހަމަ އެންމެ ފަހު ބަސް، 1 މިނިޓްގެ ކުޑަކުޑަ ކޮންކްލޫޝަނެއް ދިނުމަށްޓަކާ ހަމަ ފުރުސަތު ހުޅުވާލާނަން. We will start with އަޒްކާ. އަޅުގަނޑު ބުނާނީ މި ދަރިންނަކީ ހަމަ މި ކުޑަކުދިންނަކީ ހަމަ ސްޕޮންޖްތަކެއް ކަހަލަ ބައެކޭ. ސްޕޮންޖް ވެސް މި ފެނަށްލީމާ ހަމަ ފެންކޮޅު ދަމާލާހެން އަޅުގަނޑުމެންގެ މާހައުލުން ފެންނަ ކަންތައްތަކީ ދަރިން މި ބަލާފަ އެކަންތައްތައް ކޮޕީ ކުރާނެ ކަންތައްތަކެއް. އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ފަހަރު ބުނެވޭ ޕޭރެންޓުންގެ ހައިސިއްޔަތުން މިހެން ހަދާށޭ، އެހެން ހަދާށޭ، މިވަނަ ގޮތަކަށް ކަންތައް ކުރާށޭ. އެކަމަކު މައިންބަފައިންގެ ހައިސިއްޔަތުން ކަމެއް ކުރާށޭ އެ ބުނާ ކަމަކަށްވުރެ ދަރިން ކުރާނީ މައިންބަފައިން ކުރާތަން ފެންނަ ކަންތައްތަކެއް. އެހެންވީމަ، އަސްލު ވަރަށް މުހިއްމު ކަމެކޭ މައިންބަފައިންނަކީ ރޯލް މޮޑެލުންތަކަކަށް ވުން. މައިންބަފައިންގެ ފަރާތުން ފެންނަ ކަންކަމެއް އަސްލު ދަރިފުޅު ކުރާނީ. ކުރާށޭ ކިތަންމެ ވަރަކަށް ބުންޏަސް ނުފެންނަ ކަންތައްތައް ކުރުމުގެ ޗާންސް ވަރަށް ކުޑަވާނެ. އެހެންވީމަ، ވަރަށް މުހިއްމު ކަމެއް ޕޭރެންޓުންގެ ފަރާތުން އެކަން ފެނުން. ދެން އަޅުގަނޑު ވަރަށް ބޮޑަށް މި ވާހަކަ ދައްކާލީ ސްކޫލް މާހައުލާ، ސްކޫލާ ގުޅުން ހުރި. ހަމަ އެގޮތަށް ޓީޗަރުންގެ ފަރާތުން ވެސް އެބަ ފެންނަން ޖެހޭ. ޓީޗަރުންނަކީ މި ކުދިންނަށް އަޑުއަހާ މި ބަޔަކަށް އެބަ ވާންޖެހޭ. އެ އިމޯޝަނަލް ޑިވެލޮޕްމަންޓް، އެ އިންނަ ކަނެކްޝަންސް ވެސް ވަރަށް މުހިއްމޭ. އެހެންކަމުން އަޅުގަނޑު މީގަ ފާހަގަކޮށްލާނީ މި ރޯލް މޮޑެލްއަކަށް ވުމުގެ މުހިއްމުކަން، ނަމޫނާ ދެއްކުމުގެ މުހިއްމުކަން، ދަރިންގެ ކިބައިގަ ވަކި ކަހަލަ މި ހުނަރުތަކެއް ނޫނީ ވަކި ކަހަލަ ވެލިއުސްތަކެއް، ހާއްސަކޮށް މިރޭ މި ވާހަކަ ދައްކާލަނީ ވެލިއުސް، ވެލިއުސްތަކެއް އަށަގެންނެވުމަށްޓަކާ މި ރޯލް މޮޑެލުންތަކަކަށް ވުން މީގެ މުހިއްމުކަމުގެ ވާހަކަ ހަމަ އަޅުގަނޑު އިތުރަށް ވެސް ހަމަ އެ ވާހަކަ އަލިއަޅުވާލަން ބޭނުންވީ އެކަމުގެ މުހިއްމުކަން ބޮޑުކަމުން. ޝުކުރިއްޔާ ދެއްވި ފުރުސަތަށް. ތެންކް ޔޫ އަޒްކާ. އާންތު، ހަމަ އެންމެ ފަހު ބަސް ބުނެދުމަށް ފުރުސަތެއް ދޭނަން. އަނެއް އަޅުގަނޑު ހަމަ މި ޑިސްކަޝަންސްއަށް ބަލާލާފަ ހަމަ ތިން ކަމެއް އިނގޭތޯ 3 މިނެޓު ވުރެ އަވަސް ކޮށްލެވޭތޯ ބަލާނަން. މި އެއްކަމަކީ ހަމަ އަނެއް ވަރަށް ބޮޑަށް ވާހަކަ ދެކެވިއްޖެ ދެއްތޯ އެއްކަ މި ވަރަށް ގަދައަޅާ އެއްކަ ވަރަށް ބޮޑަށް އަނެއް ބެލެނިވެރިން ބޭނުންވާ ވާހަކަ އެ ވެލިއުސް އަށަގަންނަވަން. އޭގަ ފާހަގަކޮށްލާލަން ބޭނުންވަނީ އެއްކަ ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ އެ ކުއްޖާޔަކީ އޮބްޖެކްޓެއް ނޫން ގޮތަށް އިނގޭތޯ. އެ ހަމަ ހިއުމަން ބީންއަކާ ދެއްތޯ އަޅުގަނޑުމެން މި ޑީލް ކުރަނީ. އެހެން ވެއްޖެޔާމު އެއްކަލަ ކުރިން މި ދެންނެވިހެން އެކި އޭޖް ގްރޫޕްތަކާ ގުޅޭ ގޮތަށް އެ ޕްރޮސެސްއެއް ގޮތަށް ވިސްނަވާށޭ އިނގޭތޯ. ދެން ދެވަނަ ކަމަކީ އަނެއް ވެލިއުސް ތަފާތު ވެދާނެ ފަހަރެއްގަ ވަކި ހިސާބަކުން އެ ބެލެނިވެރިޔާގެ ވެލިއުސްއާ ކުއްޖާގެ ވެލިއުސްއާ ކޮންފްލިކްޓް އައިސްދާނެ. އެއީ ބެލެނިވެރިޔާ ވެސް މި ބޮޑުވަނީ ތަފާތު މާހައުލެއްގަ ތަފާތު ކަންތައްތަކެއް އޭނަގެ ވެސް އެބަ ހުރޭ ބަޔޮލޮޖިކަލީ. އެހެން ވެއްޖެޔާމު ކުއްޖާގެ ތަފާތުތަކެއް ހުންނާނެ ދެއްތޯ. އެހެން ވެއްޖެޔާމު އެ ތަފާތުތައް ހުރިކަމުގަ ވެއްޖެޔާ ވެސް މި ދެއްވާށޭ އެއްކަލަ އަބަދުވެސް ކޮމިއުނިކޭޓް ކުރުމަށް ސްޕޭސެއް ބާއްވާށޭ އަބަދުވެސް. އޭރަށް ކޮންމެ އުނދަގޫ ހާލަތެއްގަ ވެސް ދެމީހުން ޑިސްއެގްރީ ވިޔަސް އަލުން އައިސް އެގްރިމެންޓަކަށް އިށީންނަން އަނެއް އޯކޭއޭ ޕޭރެންޓް. އެ އެއްކަލަ މި އެ ފީލިން އެ ދެއްވުން އެ ވަރަށް މުހިއްމު ކަމެކޭ. އިނގޭތޯ؟ ތިންވަނަ ކަމަކަށް ފާހަގަކޮށްލަން ބޭނުންވަނީ މި ކުޑަކުއްޖަކު ވެލިއުސް ދަސްކުރަން ހަމަ ހުރިހާ ވެލިއުސްއެއްހެން، މެއިން ކޯ ސިކްސް ވެލިއުސްއާ ދެން އިތުރަށް މި އިންނަ ސިކްސް ވެލިއުސް އެ ބައިތައް ދަސްކުރަން، ދަސްކޮށްދެވޭނެ ހަމަ 4 އަހަރު ވާން ވާއިރަށް އިނގޭތޯ. އެހެންވީމަ އެ 4 އަހަރަކީ ނޫނީ ހާއްސަކޮށް ހަމަ 7 އަހަރުގެ ކުރިން އެ ދުވަސްވަރަކީ ވަރަށް މުހިއްމު ދުވަސްވަރެކޭ ކުއްޖަކަށް ވެލިއުސް ދަސްކޮށްދެންޏާ އިނގޭތޯ. އެހެން ދެން އަނެއް ހަމަ ބުނެލަން ބޭނުން ވަރަށް އުފާވެއްޖެ އަނެއް ތިބޭފުޅުން މި ޕްރޮގްރާމް ކުރިއަށް ގެންދެވީމަ. އަދި ހާއްސަކޮށް ހަމަ އަޅުގަނޑުގެ ވަރަށް ހަމަ މި އަޅުމެންގެ ޖަމިއްޔާގެ ވެސް ވަރަށް ބޮޑު އެފަޓެއް ހަމަ ލިވިން ވެލިއުސް އެޑިއުކޭޝަނަކީ. އެހެން މިއަދު އަނެއް މި މަސައްކަތް ހަމަ ޝާހިނާޔާ އަދި ހާއްސަކޮށް ހަމަ އަންތުއާ މުނިޔާ މި މަސައްކަތުގަ ހަމަ ކޮންޓިނިއުކޮށް ސާބިތުވެ ތިއްބެވީތީ ވަރަށް ބޮޑަށް ހަމަ ޝުކުރު ދަންނަވަން ތިބޭފުޅުންގެ އެފަޓަށް. ހަމަ it's a very good honor ހަމަ މި ޕްރޮގްރާމްގަ ކޮންޓްރިބިއުޓް ކޮށްދެވުނީމަ. Thank you very much. ތެންކް ޔޫ އައިންތު. ހަމަ ވަރަށް އުފާވޭ ހަމަ އައިންތު މީގަ ބައިވެރިވީމަ ކަމަށް. ހަމަ ނިންމާލުމުގެ ކުރިން އަދި އައިންތުއަށް އެބައިން ހަމަ އެއް ސުވާލެއް from the audience. ޓީން އޭޖްގެ ބޯއިއަކާ މަންމަޔަކާ އޮންނަ ގުޅުން ބަދަހިކޮށްލުމަށް ކުރެވިދާނެ ކަންތައްތަކަކީ ކޮބައިތޯއޭ ސުވާލުގަ މި އިންނަނީ. ވަރަށް ކުޑަކޮށްލާނަން އިނގޭތޯ ޖަވާބު. ހަމަ ފްރެންޑްޝިޕް އިނގޭތޯ. އޭގެ ޖަވާބަކީ ފްރެންޑްޝިޕް. ޓީނޭޖަށް އެޅުމުގެ ކުރިން 9 އަހަރު އެ ހިސާބުން ފެށިގެން ފްރެންޑެއް ގޮތަށް ޓްރީޓް ކުރައްވަން ފައްޓަވާށޭ. ހަމަ އަނެއް ހެޕީ ޓައިމްސް، މައްސަލަތަކާ ބެހޭ ގޮތުން އަބަދު އެ ވާހަކަތައް ނުދައްކާ، ގުޑް ޓައިމްސްތަކެއް ސްޕެންޑް ކުރަން ފަށާށޭ. މަޖާ ވާހަކަ ދެއްކުން، ހިތްހަމަޖެހޭ ކަމެއް ނޫނީ ފްރެންޑްސްއާ ބެހޭ ގޮތުން، ޔޫ ނޯ، އަބަދުވެސް އެއްކަ ނެގެޓިވް ސްޕައިރަލްއަށް ސިކުނޑި ދާ އެއްޗިއްސަށްވުރެ ބޮޑަށް ހަމަ އެންޖޯއި ކުރަން ފަށާށޭ. އެހެން އެއީ ފްރެންޑްޝިޕް ހަމަ އޭގެ ޖަވާބެއް. ތެންކް ޔޫ އައިންތު. ދެން އެއްކަ ޝާހިނާ ވިދާޅުވި ތަންކޮޅު މަޑުން އަޑުއަހާށޭ. އެތަންކޮޅަށް މަޑުކޮށްލަން ހަމަ ދަސްކޮށްލަން. އޭރަށް ހަމަ އެ ވިދާޅުވި ވަރަށް ރަނގަޅު ވާހަކައެއް. އޭރަށް ދެން އޭތި ހަލާކު ނުވެ އިންނާނެ. ބައެއްފަހަރު އަޅުމެން ހިތްވާނެ އެއްކަލަ އަވަހަށް ބުނަން ހޯ ހޯ ތިހެން ހަދައްޗޭ ދެއްތޯ. އެކަމަކުވެސް އެއްކަލަ މަޑުކޮށްލީމަ އެ ކުއްޖާއަށް ވެސް ބްރީތިން ސްޕޭސް. މާ ބޮޑަށް ޕޭރެންޓް ނޫނީ ކޯޗު ބިރުގަތީމަ އެ ކުއްޖާ ވާހަކަ ހުއްޓާލަތަން އަންނާނެ. އެހެންމަ މަޑުން ކުޑަކޮށް ހަޖަމްކޮށްލާ އެ ދަންދެން މަޑުކޮށްލާށޭ. އެ ހަމަ ދަންނަވަން. އަދި އެބައިން އެއް ސުވާލެއް އިނގޭ ހަމަ ވަރަށް ކުރުކޮށް އަނެއް ކޯ ސިކްސް ވެލިއު އަދި އެއްފަހަރު ހަމަ ލިސްޓް ކޮށްލެވިދާނެ ހެއްޔޯ؟ އަނެއް އެއްކަމަކަށް ހަމަ އަޅުގަނޑުމެން ދެން އަނެއް އިންޓަރނޭޝަނަލް ވެލިއުސްގަ ހަމަ ދެން ރާއްޖޭގެ ހަމަ އަޅުގަނޑުމެންގެ ތަޖުރިބާއަކީ މި ހަމަ އެއްކަމަކީ ހަމަ އަނެއް ހަމަހިމޭންކަން، ހަމަ އަމިއްލަ ނަފްސުގެ ހަމަހިމޭންކަން އޭގެ ޕީސްއެއް އަޅުގަނޑުމެން ބުނަނީ. ދެން އަނެއް ސެލްފް ރެސްޕެކްޓް، ރެސްޕެކްޓްގެ ތެރޭގަ މީހުންނަށް އިޙްތިރާމް ކުރުމާ، އަމިއްލަ ނަފްސަށް އިޙްތިރާމް ކުރުމާ، އަނެއް ޕީސް، ރެސްޕެކްޓް، ލަވް، އޮނެސްޓީ، ރެސްޕޮންސިބިލިޓީ. ދެން އަޅުގަނޑުމެން މިހާރު ވަރަށް ބޮޑަށް ހަމަ ޔުނިޓީ ވެސް އިނގޭތޯ، ގުޅިގެން އުޅެން ދަސްކޮށްދިނުން. އެ ފުރުސަތުތަކުގަ ވެސް މިސާލަކަށް ގުޅިގެން އުޅޭ ގަޑީގަ ވެސް ހަމަ އަނެއް ވަރަށް ގުޅިގެން ދޯ ތި ކުޅެނީ. އެއްކަލަ އެ ވެލިއުއަށް އަނެއް އެމްފަސައިޒް ކޮށްލާށޭ. އެހެންމަ ދެން އެ ބޭނުމިއްޔާމު ވެލިއުސްތައް މިސާލަކަށް ތިބޭފުންގެ އަނެއް އެ ކުދިންގެ ނެތް ވެލިއުސްތަކަށް ފޯކަސް ކޮށްލައިގެން ވެސް ހަމަ މަސައްކަތް ކުރެވިދާނެ. ތެންކް ޔޫ އައިންތު. އެންމެ ފަހު ވޯޑް ޑިއުޑްރޮޕް ޝަހީނާ ދިޔުމުގެ ކުރިން ހަމަ އަޒްކާއަށް އެބައިން ސުވާލެއް. Could you please explain what to think or focus if we want to do parenting differently in today's world? Because we can't parent like how we did in the past. Or shall I speak in English? Is it, it's the local, right? Yeah. Local weather. Okay. އަޅުގަނޑު ހަމަ ކުރިން ވެސް ބުނެލި ގޮތަށް ދެން ހަމަ ވަރަށް މުހިއްމު ކަންނޭނގެ އަޅުގަނޑުމެން އެޑިއުކޭޝަންގެ ހަމަ ވަރަށް ބޮޑަށް ދެކެވޭ ވާހަކައެއް މީ. މިހާރު ޗޭންޖް ވަމުން އަންނަ ދުނިޔޭގަ އަޅުގަނޑުމެން އަޅުގަނޑުމެންގެ ދަރިން ތަރުބިޔަތު ކުރަން މި ޖެހެނީ. ދަރިން އަސްލު އަޅުގަނޑުމެން މި ކިޔަވާދެނީ ކްލާސްރޫމްގަ. ކިޔަވާދޭއިރު އަޅުގަނޑުމެންނަކަށް ނޭނގޭ ކޮބާކަމެއް ފިއުޗަރއަކީ. އެކުދިން ނިކުމެފަ މީގެ 10 އަހަރު ފަހުން މި މުޖްތަމަޢުގަ ކުރާނެ ކޮން ކަމެއްކަމެއް ވެސް ނޭނގޭ، އަދާކުރާނެ ކޮން ޖޮބެއްކަމެއް ވެސް ނޭނގޭ، އެހާވަރަށް ވެސް ނޭނގޭ ފިއުޗަރ. އެހެންވީމަ އަސްލު ވަރަށް މުހިއްމު ކަމެކޭ، ވަރަށް ރަނގަޅަށް ބެލުން، މި ބަދަލުވަމުންދާ ދުނިޔެއަށް ބަލާފަ އެކަންތައްތައް ދެނެގަތުން. ޝަހީނާ މިސް ފާހަގަކުރި ގޮތަށް ވަރަށް މުހިއްމު ކަމެކޭ، އެ މިހާރު ބަދަލުވަމުން އަންނައިރު މިހިރީ ކޮން ކޮން ކަންތައްތަކެއްތޯ ބެލުން، ބަލާފަ އެކަންތައްތަކަށް ފޯކަސް ކޮށްގެން. އެ އަޅުގަނޑުމެން ކުޑައިރުގެ ތިންކިން ހުރި ގޮތަކަށް ނޫން މިހާރުގެ ކުދިންގެ ތިންކިން ހުރީ. މާ އެޑްވާންސް. އެކުދިންނަށް މި ލިބޭ ތަޖުރިބާ ވެސް ތަފާތު. އެކުދިންނަށް ފެންނަ ތަންތަން ވެސް ތަފާތު. ކިޔޭ އެއްޗެހި ވެސް މި ކިޔާ މައުލޫމާތުތަކާ ފެންނަ ވީޑިއޯތަކާ މި ހުރިހާ އެއްޗެހި ތަފާތު. އަޅުގަނޑުމެން އެކްސްޕޯސް ނުވާވަރަށް އިންޓަނެޓާ ހުރިހާ ކަމަކަށް ކުދިން ތިބީ އެކްސްޕޯސް ވެފަ. އެހެންވެއްޖެ އަޅުގަނޑުމެންގެ ވެލިއުސްތައް ކުދިންނަށް އަށަގަންނުވަން މަސައްކަތް ކުރާއިރު ވަރަށް މުހިއްމު ކަންނޭނގެ. އެންމެ މުހިއްމު ކަމަކަށް އަޅުގަނޑަށް ފެންނަނީ ވަކި ސްޕެސިފިކް ކަންތައްތަކަށްވުރެ ބޮޑަށް ހަމަ އަޅުގަނޑުމެން ވާންޖެހެނީ އޭސް ޕޭރެންޓްސް ކަންކަން ހޯދާ ދިރާސާ ކުރާ ޕޭރެންޓްސްތަކަށޭ. އަނެއް ކަންކަން ބަލާ މިހާރު ބަދަލުވަމުން އަންނައިރު މި ކޮބާތޯ މިހާރު ހުރި ކަންތައްތަކަކީ، ކޮން ކޮން ކަންތައްތަކެއްތޯ ދަރިންނަށް އެނގެނީ. އެ ކަންތައްތަކަށް ކިހިނެއްތޯ ފޯކަސް ކޮށްގެން އެ ވެލިއު ބިލްޑް ކުރަން ކިހިނެއްތޯ ކަންތައްތައް ކުރާނީ، ކިހިނެއްތޯ އެ އެއްޗެހި އިންކޯޕަރޭޓް ކުރާނީ، އެ ކަންތައްތައް ބަލާ ހޯދާ އޮޅުންފިލުވައިގެން މި ދަރިންނަށް މިހާރު އެކުދިންގެ މިޒާޖާ ގުޅޭ ގޮތަށް ކުރިއަށް ކަންތައްތައް ގެންގޮސްފިއްޔާ މިހާރު އަސްލު އެކަމުގެ ސުވާލަށް އެކަމަށް ފުރަތަމަ ޖަވާބުވެސް ލިބޭނީ އެގޮތަށް މަސައްކަތްކޮށްފިއްޔާ. Thank you. ތެންކް ޔޫ އަޒްކާ. މަރިޔަމް ޝަހީދާއަށް ފުރުސަތެއް ދޭނަން. ދެން އެންމެ ފަހު ސުވާލާއިގެން ކުރިއަށް ދާނީ. ޝަހީދާއަށް ފަހު ދެން ހަމަ ޗެޓް ކިބައިން އަދި އެއް ސުވާލު. އެހެންވީމަ މި ވަގުތު މަރިޔަމް ޝަހީދާއަށް ފުރުސަތު ދޭނަން. އާދެ، އަނެއް އަޅުގަނޑުގެ ސުވާލު މި އާންތުއަށް ކޮށްލާނެ އިނގޭތަ؟ މިހާރު އަނެއް އަންހެން ކުދިންނާ ފިރިހެން ކުދިން މި ވަރަށް ހަމަ ތަފާތު މިޒާޖު މި ދެބައިގެ އެބަ އުޅޭ. ދެން މި އަންހެން ކުދިންނާ ފިރިހެން ކުދިން ތަރުބިޔަތު ކުރާ އިރުގަ ވަކި ތަފާތު އުކުޅުތަކެއް ގެންގުޅެން ޖެހޭތޯއޭ؟ އާދެ، ވަރަށް އަނެއް އަޅުގަނޑު ހީވަނީ އަލަށްހެން އަޅުގަނޑަށް ތި ސުވާލު ތި ކުރެއްވީ މިއޮން ހުރިހާ އަހަރުގަ ވެސް. މި ހީ ނުކުރާ ސުވާލެއް، އެކަމަކު ވަރަށް ފަސޭހަ އުނދަގޫ ސުވާލެއް އިނގޭތަ؟ މި އަންހެން ކުދިންނާ ފިރިހެން ކުދިންނާ އެއް ވެލިއުސްތަކެއްތޯ ގެންގުޅެން ޖެހޭނެ. އެއީ ވަރަށް ބޮޑަށް އެއްކަ ސަގާފީ ގޮތުން ގިނަ ފަހަރަށް ހުންނަނީ ދެއްތޯ އެކަހަލަ ކަންތައްތައް. ދެން ނޫނިއްޔާމު އެއްކަލަ ދީނީ ގޮތުން މި ހުންނަ ބައެއް ކަންތައްތައް. އެ މާހައުލަކާ ގުޅޭ ގޮތުން އެކަންކަން މި އަންނަނީ ބޮޑަށް. އެހެންނަމަވެސް އިންސާނަކަށް ވީތީވެ އެއްކަ ކުރިން އަޅުގަނޑު ބުނިހެން އެއްވެސް ދީނެއްގަ ވެސް ނުބުނާނެ މި އަނެއް ދޮގު ހަދާށެކޭ، ޒިންމާ ނުނަގާށެކޭ ދެއްތޯ. ނޫނީ އެއްވެސް މާހައުލެއްގައިކީ އަނެއް ހަޑި ކަންތައްތަކަކީ ރަނގަޅު ކަންތަކެކޭ ނުކިޔާނެ ދެއްތޯ. އެންމެންވެސް ހަމަ ރަނގަޅު ކަންތައްތައް ރަނގަޅުވާނެ. އެހެންވީމަ އަނެއް މައިގަނޑު އަނެއް މި އަދަބުތަކެއް ގޮތަށް ބަލާއިރުގަ ހަމަ އަނެއް ހަމަހިމޭންކަމާ، އިޙްތިރާމް ކުރުމާ، ހަމަ މި އެއްކަ އަޅުގަނޑު ދެންމެ މިކީ ހުރިހާ ކަންކަމަކީ ހަމަ އަނެއް ކޮންމެ ކުއްޖަކަށް ވެސް ވަރަށް މުހިއްމު ކަންތައްތައް. ކޮންމެ ކުއްޖަކަށް ވެސް ހަމަ އެ ވަރަށް މުހިއްމުވާނެ އިޙްތިރާމް ކުރަން ދަސްކުރުން، އެކުގަ އުޅެން ދަސްކުރުން، އަނެއް ތެދުވެރިކަން، މި އަނެއް ޒިންމާ ނެގުން، އިނގޭތޯ؟ މި ލޯބިވުން، އަމިއްލަ ނަފްސާ އެހެން މީހުން ދެކެ ވެސް. އެ ކަންކަން އެއީ ވަރަށް މުހިއްމު ކަންތައް، އަންހެން ކުއްޖެއް ވެސް ފިރިހެން ކުއްޖެއް ވެސް. އެ ކަންކަން އަށަގެންނެވިއްޖެ ދެން އެހެން ހުރިހާ ކަމެއް ވެސް ހަމަ ހުންނާނެ އަނެއް އެއް ދިމާލަކަށް ރަނގަޅަށް ދާ ގޮތަށް. އެހެންވީމަ ހަމަ އެކަހަލަ ތަފާތެއް އަނެއް އޮތްކަމަކަށް އަޅުގަނޑަކަށް ނުފެނޭ އިނގޭތޯ. ހިޔާލެއް އެބައޮތްތޯ ނޫނީ އެއާ ގުޅޭ ގޮތުން؟ އިނީތޯ އެ ހިޔާލެއް؟ އޮތީތޯ ހިޔާލެއް؟ މި އެ ވެލިއުތައް އަށަގަންނަމުން ގެންގުޅޭ އުކުޅުތައް ތަފާތުވާނެތޯއޭ؟ ނޫން، ހަމަ އެއްކަމެއް އިނގޭތޯ. މިސާލަކަށް ހަމަ ތުއްތު ކުއްޖަކާއެކީ ވިއްޔާ އިށީނދެ އިނދެ ކުޅުމާ، އެ ކުއްޖަކާއެކީ ވާހަކަ ދެއްކުމާ، ހިތްހަމަނުޖެހޭ ގޮތަކަށް ވަނެ އުޅުން ހުންނަންޏާމުން އެ ކުއްޖަކަށް ވަގުތު ދިނުމާ، އަސްލު އެ އަންނަ މައްސަލައަކީ ކޮބާތޯ ބެލުމާ، ހަމަ އެ ހުރިހާ އުކުޅެއް ވެސް ހަމަ ބެލެނިވެރިޔަކު ގެންގުޅުއްވާ އެ ހުރިހާ ހަމަ ހުނަރުތަކެއް ހަމަ އެ ކޮންމެ ކަހަލަ ކުއްޖަކާއެކީ ވެސް ގެންގުޅޭ. ދެން އެކަމަކުވެސް މިސާލަކަށް ތަންކޮޅެއް މި ހަލަނިކޮށް އުޅޭ ކުއްޖެއް. އެހެން ވެއްޖެޔާމު އެ ކުއްޖަކަށް އެއްކަލަ އަޑުގޮވާ ކަހަލަ ކުޅޭ އެއްޗެއް މާ މަސައްކަތް ކޮށްފާނެ ދެއްތޯ؟ މި އަނެއް ސަމާލުކަން ހޯދަން ހަމައެކަނި އާދެބަލާށޭ ބުނުމަށްވުރެ ދެއްތޯ؟ އެހެންވީމަ އެ ކުއްޖާގެ ތޮބީ ގޮތުން ވެސް އުޅުމަށް އެ ހުންނަ ބަދަލުތަކެއް އަންނަ ގޮތަކުން ފަހަރެއްގަ ބޭނުން ކުރަން ޖެހޭ އުކުޅުތައް ތަފާތު ވެދާނެ. އެ ބޮޑަށް ބެލެނިވެރިޔާއަށް އަސްލު އިނގޭނެ ދެއްތޯ؟ ވަރަށް ބޮޑަށް ކުއްޖާ މިވެނި ގަޑިއަކަށް އަނެއް މޫޑީ ވާކަށް ނޫނީ އިރުއޮއްސޭ ދަޅައަށް މިހެން ވާކަށް، މި ހެނދުނު ހޭލާއިރު މީނަ ތަންކޮޅެއް ބޮޑަށް ހިތްވަރު ދޭން ޖެހޭކަން އަބަ ސްކޫލަށް ދާން. އެހެންވެ އެކަހަލަ ތަފާތުތައް ބެލެނިވެރިޔަކަށް ވަރަށް ބޮޑަށް އެނގޭ. އެކަމަކު އެކަ ކުރިން ޝާހިނާ ވިދާޅުވިހެން ކޮންމެ ރެޔަކުވެސް އެގޮތަށް ތިމަންނެ ކޮން ކަމެއްތޯ ރަނގަޅު ކޮށްލެވޭނެ. އެގޮތަށް ވިސްނާލަންޏާ، ރިފްލެކްޓް ކޮށްލަންޏާ އެ ކުއްޖާއަށް އިތުރަށް މަސައްކަތް ކުރާނެ ގޮތެއް އަނެއް މި އަޅުގަނޑުމެންނަށް މި ތަސައްވަރު ކުރެވޭނެ. އެކަމަކު ރުޅިއައިސްގެން ހިތްހަމަނުޖެހިގެން އޮވެގެން ނިދަންޏާ އަނެއްދުވަހުވެސް ހަމަ އެ ޕެޓަންގަ ހޭލާނެ. އޭރުން އަބަދުވެސް އެއްކަލަ މަސައްކަތް ނުކުރާ ޓެކްނިކެއް ގެންގުޅެން ފެށޭނެ. އެހެންވީމަ ވަރަށް ބޮޑަށް އެ އެއްކަލަ ދަސްކުރުމުގެ ތެރެއިން ކުރެވޭ ކަމެއް ދެއްތޯ މި އަސްލުގަ. އެހެން ބުނެލަން ބޭނުންވަނީ. ވަރަށް ރަނގަޅު ސުވާލެއް އިނގޭތޯ. ޝުކުރިއްޔާ. ތެންކް ޔޫ އާންތު. ހަމަ އެންމެ ފަހު ސުވާލު، އެ ކޮންކްލޫޝަން ދިނުމުގެ ކުރިން އެންމެ ފަހު ސުވާލު ހަމަ ޑިއުޑްރޮޕް ޝަހީނާ ކޮށްލާނަން. ސުވާލުގަ މި އިންނަނީ، can you give some tips how to balance the responsibility towards the family members? ތެންކް ޔޫ. މުނި މިހާރު ސުވާލު ކޮށްލިއިރު ފެމިލީ މެމްބަރސް ޑިފައިން ކޮށްފަ މީނީ ކޮން ގޮތަކަށްބާ؟ މި އާއިލާގެ މަންމަޔާ ބައްޕަޔާ ކުދިންނާތޯ ނޫނީ ދެ ކުދިންގެ ދޭތެރޭގަތޯ ރެސްޕޮންސިބިލިޓީސްގެ ވާހަކަ މި ބަހާލާ ވާހަކަ ދަންނަވާފަ މީނީ؟ އަނެއް މުޅި ފެމިލީ މިސާލަކަށް މި ބަލި މަންމަ ނޫނިޔާމުން އަނެއް ފިރިމީހާ، ދެން ހުންނަ ބޮޑު ކުއްޖާ، ކުޑަ ކުއްޖާ، އެއްކަލަ އަޅުގަނޑުގެ ހުންނާނެ ވަރަށް އޭޖް ޑިފަރެންސް ދެ ކުދިން. އެހެންވެގެން. އެހެންވީމަ އެ ވިދިން އެވްރީބޮޑީ. އޯކޭ، ތެންކް ޔޫ. މިހާރު އަޅުގަނޑުމެން އަނެއް މީގެ އެންމެ ފުރަތަމަ ވިސްނާލަން ޖެހޭ ކަމަކީ، އަޅުގަނޑުމެންނާ އެއްކަލަ އަނެއް ފަރާތާ އޮންނަ ކޮމިއުނިކޭޝަން ވަރަށް ރަނގަޅުވާން އެބަ ޖެހޭ. ރެސްޕޮންސިބިލިޓީސްތަކުގެ ވާހަކަ އަންނައިރު ފުރަތަމަ އެ އިފެކްޓިވް ރެސްޕޮންސިބިލިޓީއެއް ނެގުމަށްޓަކާ އަޅުގަނޑުމެން ވިސްނާލަންވީ ކޮމިއުނިކޭޝަންގެ މި ގެންގުޅެން ޖެހޭ އުސޫލުތަކެއްގެ މައްޗަށް ވިސްނާލަންވީ. މިސާލަކަށް އޭޖް ޑިފަރެންސް އިންނަ ދެ ކުއްޖެއް އުޅޭ ކަމުގަ ވެއްޖިޔާމު، މިހާރު އަޅުގަނޑު މި ކޯޗިން ދާއިރާގަ މިހާ ހިސާބަށް މި ކުރެވުނު މަސައްކަތުގަ އިންޑިވިޖުއަލްކޮށް ވަރަށް ގިނަ ފަހަރު އައިސް އެކި އޭޖް އުމުރުފުރާގަ ހާއްސަކޮށް މި 12 އަހަރުން ފެށިގެން ގޮއްސަ މި 25 އަހަރާ ދޭތެރޭގަ މި އޭޖް ގްރޫޕް ކުދިންނަށް ވަރަށް ބޮޑަށް އިންޑިވިޖުއަލް ކޯޗިން ސެޝަންސްތައް ނަގާދެވިފަ މިވަނީ. ދެން ދެވުނުއިރު ވަރަށް ގިނަ ފަހަރު މި ކުދިންގެ ފަރާތުން އަންނަ ވާހަކައެއް މިހާރު މިސާލަކަށް މި ޓީނޭޖް އުމުރުފުރާގެ ކުއްޖަކު ހުއްޓާ މަންމައަށް މި އިތުރު ކުއްޖަކު ލިބެނީ. ލިބުނީމަ އަސްލު މި ބޮޑަށް ހުންނަ ކުއްޖާއަށް މި އިހުސާސް ކުރެވެން ފަށަނީ އެހާ ހިސާބުން މަންމަ ތިމަންނަ ދެކެ ލޯތްބެއް ނުވެޔޭ، ތިމަންނައަށް އަޅައެއް ނުލެޔޭ، މަންމަގެ ހުރިހާ އެޓެންޝަނެއް މި ދަނީ މި ކޮއްކޮއަށޭ. އެކަމަކު މިސާލަކަށް މަންމަ ގެނެސް މަންމައާ ވާހަކަ ދައްކާލައިފި ކަމުގަ ވެއްޖެއްޔާ މަންމަގެ އެއްކަލަ ހުރިހާ ވިސްނުމެއް މަންމަގެ މި ހުންނަނީ އެއްކަލަ ބޮޑު ކުއްޖާއަށް ކަމެއް އުނިނުވާނެ ގޮތަށް ރަނގަޅަށް ކޮށްދިނުމަށްޓަކާ މަންމަގެ ހުރިހާ ކަމެއް މި ބިނާ ކުރަމުން މި ގެންދަނީ. އަޅުގަނޑު ވަރަށް ސްޕެސިފިކް އެގްޒާމްޕަލްއަކާ އެއްކޮށް މީތި ކިޔާލަދޭން ބޭނުންވޭ. މަނެ 14 އަހަރުގެ ފިރިހެން ކުއްޖަކު މި އަންނަނީ ދެން މަންމަގެ ކުޑަ ކުއްޖާއަކީ 3 އަހަރުގެ ކުއްޖެއް. 3 އަހަރުގެ ކުއްޖަކާ 14 އަހަރުގެ ކުއްޖަކާ ދެ ކުދިން މި ތިބެނީ. ދެން މި 14 އަހަރުގެ ކުއްޖާގެ ބިހޭވިއާ މިއާ ބަދަލުތަކުގެ ސަބަބުން މި ކުއްޖާ ކޯޗިން ސެޝަންއަކަށް މަންމަ މި ގެންނަނީ. ދެން އައިސް މި ސެޝަންގެ ވާހަކަ ދައްކަމުން ގޮއްސަ މާނެ ކުއްޖާ މި ބުނަނީ ތިމަންނަ ކޮއްކޮއަކާ ވެސް އެއްގޮތަކަށް ވެސް ވާހަކަ ދައްކާކަށް ބޭނުމެއް ނުވެޔޭ. އެއީ މަންމަގެ ހުރިހާ އެޓެންޝަނެއް ހުންނަނީ މި ކޮއްކޮއަށޭ. ދެން އެ ވާހަކަ އެގޮތަށް ދެކެވުނީމަ އަޅުގަނޑު އެ ކުއްޖާ ކައިރިން އަހާލިން މިހާރު މަންމަގެ ބިހޭވިއާގަ ހުރި ބައެއް ކަހަލަ މައްސަލަތަކުގެ ސަބަބުން ތި ކުއްޖާ ތިހިރީ އުނދަގޫވެފަ ނޫން ހެއްޔޭ؟ މަންމައަށް އެންމެ ރަނގަޅު ހެއްޔޭ މިކަމާ ބެހޭގޮތުން ހިއްސާ ކޮށްލިޔަސް؟ އެ މަންމަގެ ބިހޭވިއާއަށް ބަދަލެއް ނާންނަހާ ހިސާބަކު އަބަދުވެސް އެއްކަލަ ފްރަސްޓްރޭޓެޑް ކޮށް ނޫން ހެއްޔޭ ތި ކުއްޖާ ހުންނާނީ؟ އެ ހިސާބަށް ކުއްޖާ ބުނެލި މައްސަލައެއް ނެތޭ ވާހަކަ ދައްކާލިޔަސް. ދެން އަޅުގަނޑު މަންމަ ގެނެސް އަނެއްކާވެސް މަންމައާ ވާހަކަ ދައްކާލިން ކިހިނެއް ހެއްޔޭ މަންމަގެ އެއްކަލަ ބިހޭވިއާ މަންމަ ގެންގުޅެނީ؟ އެ ކުދިންނާ ދެ ކުދިންގެ ރެސްޕޮންސިބިލިޓީ ބަހާލައިގެން ގެންގުޅެނީ. ދެން މަންމަ މި ބުނަނީ މަންމަ މިހާރު އެ 14 އަހަރުގެ ކުއްޖާއަށް އުނދަގޫވެދާނެތީ އޭނަ އެކަނި ނުނިންދަވަން ވެގެން ތިމަންނަ ގޮސް އެއްކަލަ ބަންކް ބެޑެއްގަ ދެ ކުދިން ނިދާއިރު ތިރީ އެނދުގަ ކުޑަމީހާ ކައިރީގަ ތިމަންނަ މި ނިދަނީ އެއްކަލަ ދޮށީ ދަރިފުޅަށް މި ލެކް އިހުސާސް ކުރެވިދާނެތީ. ތިމަންނަ ފިރިމީހާ ކައިރީގަ ވެސް އެއްކަލަ އެ ކޮޓަރީގަ ނުނިދަމޭ މި ކުދިން ނިދާ ކޮޓަރީގަ އެއްކަ ދޮށީ ދަރިފުޅަށް އެ ލެކް އިހުސާސް ކުރެވިދާނެތީ ތިމަންނަ މި ނިދަނީ. އެހެންނަމަވެސް ކުއްޖާ މި ބުނީ ކީކޭ؟ 14 އަހަރުގެ ކުއްޖާ މި ބުނީ މަންމަ ތިމަންނަ އަޅައެއް ނުލޭ، މަންމަ ލޯބިވަނީ ކުޑަކުއްޖާ ދެކޭ. އެހެންމަ އެއްކަލަ އެ ކޮމިއުނިކޭޝަން ބެރިއާއެއް އެއޮތީ. މަންމަ ކޮންކަމެއްތޯ ކޮށްދެނީ، ބައްޕަ ކޮންކަމެއްތޯ ކޮށްދެނީ، ކުދިންނާ އެބަ ޖެހޭ ވަރަށް ރަނގަޅަށް މުއާމަލާތު ކޮށްދޭން. މުއާމަލާތު ކޮށްފަ ކުދިންނަށް އެބަ އިނގެންޖެހޭ. މިހާރު މިސާލަކަށް ބަލަމާ ބަލި މަންމައެއް ނުވަތަ ބައްޕައަކު އަޅުގަނޑު މި ގެންގުޅެނީ. އަޅުގަނޑު ބަލި މަންމައެއް ނުވަތަ ބައްޕައެއް ގެންގުޅޭ ކަމުގަ ވެއްޖެއްޔާ، މިސާލަކަށް އަޅުގަނޑުގެ މަންމަގެ ބަލި ހާލަތު ހުރިގޮތުން އަޅުގަނޑު ދުވާލަކު މިސާލަކަށް 6 ގަޑިއިރު މަންމަ ކައިރި ހޭދަކުރަން ޖެހިދާނެ. އެހެން ވެއްޖެ ކަމުގަ ވެއްޖެއްޔާ އަޅުގަނޑު އެއްކަލަ ރަނގަޅު ވެލިއުސްތަކުގެ ތެރޭގަ އަޅުގަނޑުމެން ދިރިއުޅޭ ކަމުގަ ވެއްޖެއްޔާ އަޅުގަނޑު ވިސްނަން ޖެހޭނީ އަޅުގަނޑު މި މަންމައާ އެއްކޮށް ހޭދަކުރާ ވަގުތަކީ މި ދަރިފުޅަށްވެސް އެއްކަލަ ފައިދާ ހުރި ވަގުތުތަކަކަށް ވާނެ ގޮތަކަށް ކިހިނެއްތޯ މީތި އަނބުރާލާނީ. ކިހާ މުހިއްމު ކަމެއްތޯ މައިންބަފައިންނަށް މި އަޅާލުމަކީ އޯގާތެރިކަމަކީ އެއްކަލަ ދަރިފުޅަށް އެ ވެލިއުސްތައް ދަސްކޮށްދެވޭނެ ގޮތަށް. އެހެން ކުރެވޭ ކަމުގަ ވާނަމަ އެއްކަލަ އެ ވާހަކަ ދެކެވޭނަމަ، މި ރަޔަންތު އެ ފާހަގަކޮށްލި ވަރަށް ރަނގަޅު ތަންކޮޅެއް. ދަރިފުޅުގެ ބެސްޓް ފްރެންޑަށް އަބަދުވެސް މަންމަ ނުވަތަ ބައްޕަ ވާށޭ. އެހެން ވާކަމުގަ ވެއްޖިޔާ އެއްކަލަ، އަނެއް، މި މާމަ ބަލިވެގެން މާމަޔާ އެއްކޮށް ހޭދަކުރާއިރު، އަނެއް، އަޅުގަނޑުގެ ދަރިފުޅުގެ ބެސްޓް ފްރެންޑަކީ އަޅުގަނޑު ކަމުގަ ވާނަމަ، އަޅުގަނޑު އެއްކަލަ 6 ގަޑިއިރު ވަންދެން ކޮންމެ ދުވަހަކު ސްޓްރަގަލް ކުރާއިރު އަޅުގަނޑު ދަރިފުޅަށް އެ ޕެއިން އިހުސާސް ކުރެވޭނެ. އެހެންވީމަ މި ވެލިއުސްތައް މި އަންނަން ޖެހެނީ މިހާ ހިސާބުން. ވަރަށް ބޮޑަށް އެއްކަލަ އެތެރެއިން އަންނަން ޖެހޭ އެއްޗެއްގެ ގޮތުގަ މީތި މި އަންނަން ޖެހެނީ. އޭރުން އެ ބެލެންސިންގ އަޅުގަނޑު ގަބޫލު ކުރަނީ އެއްވެސް ވަރަކަށް މައްސަލައެއް ދިމާ ނުވާނެ. އަޅުގަނޑުމެންނަކަށް އެއްކަލަ އެކި އާއިލާތަކުގެ ކަންތައްތައް ހުންނަ ގޮތުން ރެސްޕޮންސިބިލިޓީސް އެ ޓައިމް ނަގަން ޖެހޭ ގޮތް، އެލޮކޭޓް ކުރަން ޖެހޭ ގޮތް ދާނެ ވަރަށް ތަފާތުކޮށް ދާނެ. އިތުރު ސުވާލެއް އެބަ؟ Thank you. ތެންކް ޔޫ ޑްރޮޕް ޝަހީނާ. ހަމަ ހުރިހާ ބައިވެރިންނަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރު އަދާ ކުރަމުން ހަމަ މި ސެޝަން ނިންމާލުމުގެ ކުރިން ހަމަ ޕީކޮމާގެ ރައީސަށް ފުރުސަތު ދޭނަން ހަމަ އެންމެ ފަހު ބަސް ދީ ސެޝަން ނިންމާލުމަށް. ޑްރޮޕް ޝަހީނާ. އާދެ، މި ޝުކުރިއްޔާ އިސާމް. މިހާރު އިސާމްގެ އަނެއް މި ޕެނަލް، އެންމެ ފުރަތަމަ ޕެނަލް ޑިސްކަޝަނެއްގެ ގޮތުގަ އަޅުގަނޑުމެންގެ މި ސުވާލުތައް ވަރަށް ރަނގަޅަށް ބައްޓަން ކުރެވިގެން ވަރަށް އިފެކްޓިވް ސުވާލުތަކެއް އަޅުގަނޑުމެންނާ ހިސާބަށް ގެނެސްދިން ކަމަށްޓަކާ އަޅުގަނޑުމެން ފުރަތަމަ އިސާމަށް ޝުކުރު އަދާ ކުރުމަށްފަހު އަޅުގަނޑުމެންގެ ގެސްޓް ސްޕީކާއެއްގެ ގޮތުގަ އާންތު، އާންތުއަކީ ލިވިން ވެލިއު އެޑިއުކޭޝަންގަ ރާއްޖޭގަ ދެވަނައެއް ނެތް އެފަދަ އަނެއް ފުންނާބު އުސް ކަނބަލެއް އާންތުއަކީ. އެހެންވީމަ އާންތު އަޅުގަނޑުމެންނަށްޓަކާ މިރޭ ވަގުތު ހުސްކޮށްދެއްވާ މިއަދު ދަތުރު ކުރައްވަމުން ދަތުރެއްގެ މަތީގަ އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރޭ އަދި އާންތު ހޮޓަލާ ހިސާބަށް ދެވިއްޖެ ކަމަށް. އެހެންވެ ހޮޓަލަށް ވެސް ނުދެވި މި ވަރަށް އުނދަގޫ ހާލަތެއްގަ އިނދެގެން އެހެން ނަމަވެސް އަޅުގަނޑުމެންނާ އެއްކޮށް މި ހޭދަކޮށްދެއްވި ވަގުތުތަކަށްޓަކާ އަޅުގަނޑު އާންތު ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. އަދި އަޒްކާޔަށް ހަމަ ވަރަށް އަނެއް ރަސްމީ ވަޒީފާއެއްގަ ސްކޫލްގަ އުޅުއްވަމުން އަނެއްކާ މައި ކޮލެޖު މެނޭޖް ކުރައްވަމުން އަނެއްކާ މި މަސައްކަތުގަ އަޅުގަނޑުމެންނާ އެއްކޮށް މި ޕީކޮމާގަ އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތުގަ ބައިވެރިވެދީ މި ދެއްވި ކޮންޓްރިބިއުޝަން އަދި އަޅުގަނޑުމެންގެ އަނެއް ބައިވެރިން އެކްސްކޯ ޓީމު އަޅުގަނޑުމެންނަށް މި ދެމުންދާ ތަރުހީބާ އެއްކޮށް ތި ބައިވެރިން ތިބޭފުޅުން ނެތްނަމަ، އޯޑިއެންސްގެ ތިބޭފުޅުން ނެތްނަމަ، އަޅުގަނޑުމެންނަކަށް މި ޑިސްކަޝަން މިހާ އިފެކްޓިވް ކޮށެއް ނުގެންދެވޭނެ. އަޅުގަނޑުމެން މޯޓިވޭޓެއް ނުވާނެ، އަޅުގަނޑުމެން ތިން ހަތަރު މީހަކު މިތާ ތިބެގެން މި ވާހަކަ ދައްކަން. އެހެންނަމަވެސް ތިބޭފުޅުންގެ ބައިވެރިވުން އަޅުގަނޑުމެންނަށް ލިބުނީމަ އަޅުގަނޑުމެން ވަރަށް އުފާވި. އަދި އަޅުގަނޑު ވަރަށް އުފާވި އަނެއް ޕްރޮފެސަރ ޑޮކްޓަރ މުނީޒާ އަޅުގަނޑުމެން މި ސެޝަން ފެށިގެން އައިސް އަނެއް ވަކި ހިސާބަކާ ހަމައަށް އަޅުގަނޑުމެންނާ ބައިވެރިވެވަޑައިގެން އަޅުގަނޑުމެންގެ ވާހަކަތައް އަޑުއައްސަވަމުން ގެންދެވި. އެކަމަކުވެސް އެކަމަނާ އަނެއް ދިރިއުޅުއްވަނީ މެލޭޝިޔާ ކަމަށް ވާތީ އަޅުގަނޑު ގަބޫލުކުރަން މިހާރު ވަގުތުގެ ގޮތުން ވަރަށް ދަންވަރު ވަގުތަކަށް ވެފަ އިންނާނެ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ސެޝަން ދޫކޮށްލައްވާފަ ދިޔަ ކަމުގަ ވިޔަސް އަޅުގަނޑުމެންނާ އެއްކޮށް މި ބައިވެރިވެ އަޅުގަނޑުމެންގެ މި ދެއްވި ކޮންޓްރިބިއުޝަނަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު އަދާކޮށްލަން ބޭނުންވޭ. އެއަށްފަހު ދެން އަޅުގަނޑުމެންގެ މި ވެލިއު ބޭސްޑް، ދިރިއުޅުމުގެ ވެލިއު ބޭސްޑް ކޯޗިންނަކީ މި އަޅުގަނޑުމެން ކޮންމެ މީހަކުވެސް އެއްކަލަ އަޅުގަނޑުމެން ދިރިއުޅުމުގަ ބޭނުންކުރާނެ، ކާމިޔާބު ދިރިއުޅުމަށްޓަކާ ބޭނުންކުރާނެ އަޅުގަނޑުމެންގެ ޓޫލް އައްޑަނަ ކަމަށް ހަދައިގެން އަޅުގަނޑުމެން ހުރިހާ އެންމެން ވެސް ދިރިއުޅެން ހިނގާށޭ އަޅުގަނޑު ދަންނަވާނީ. އެ އަޅުގަނޑުމެން މަސައްކަތުގެ މައިދާނަށް ނިކުތް ކަމުގަ ވިޔަސް، ޕޭރެންޓިންގ ކަމުގަ ވިޔަސް، ވިޔަފާރިއެއް ކުރަން ބޭނުންވި ކަމުގަ ވިޔަސް، މި ކޯޗިންނަކީ މި އެންމެ އެއްކަލަ އިފެކްޓިވްކޮށް ކޮންމެ ކަމެއް ވެސް ކުރުމަށްޓަކާ އެހީތެރިވެދޭނެ އެއް ޓޫލް. އެ އަޅުގަނޑުމެން ސީރީސްއެއްގެ ގޮތުގަ އިންޝާﷲ ކޮންމެ މަހަކު އަޅުގަނޑުމެން މި ސީރީސްގަ އާ ބޮޅެއް ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދެވޭތޯ އަނެއް މަސައްކަތް ކުރަމުން ގެންދާނެ. ތި ދެއްވާ ތަރުހީބަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ތެންކް ޔޫ. އެހެންވެ މިރޭގެ މި ސެޝަން ނިންމާލާނަން. އަޒްކާ އިސާމް މަޑުކޮށްލައްޗޭ އިނގޭ.